އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަން ތިބޭ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅު ތެރެއަށް މި ކުރައްވާ ދަތުރުފުޅާ ގުޅޭގޮތުން މި ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދޭ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ގާތަށް މި ލައިވް ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ވަޑައިގަތުމަށް ހަމަޖެހިފަ މި ވަނީ ރާއަތޮޅު ދުވާފަރަށް. ދުވާފަރަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުމަށް ހަމަޖެހިފަ މި ވަނީ މިއަހަރު ގައުމީ ފެންވަރުގަ މަސްވެރިންގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ ދުވާފަރުގަ މި ބާއްވާ ހަރަކާތްތަކުގަ ބައިވެރިވެވަޑައިގަތުމަށް. އަދި މީގެ އިތުރުން އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގަ ދުވާފަރުގަ ކުރިއަށްދާ ތަރައްގީގެ ބައެއް މަޝްރޫއުތައް ފެށުމާ އަދި ބައެއް މަޝްރޫއުތަކުގެ ނިމުން ފާހަގަކުރުމަށް ވެސް މި ވަނީ ހަމަޖެހިފަ. ދެން މިއަހަރު، ކުރިންވެސް އަޅު މި ފާހަގަކުރި މިއަހަރުގެ މަސްވެރިންގެ ދުވަސް ރަސްމީ ގޮތެއްގަ ފާހަގަކުރަމުން މިދަނީ ދުވާފަރުގަ. ތިން ދުވަހަކަށް ހަމަ މި ދުވާފަރުގަ ހަރަކާތްތައް ކުރިއަށް ދާއިރުގަ ތަފާތު ހަތް ހަރަކާތެއް މިއަހަރުގެ މަސްވެރިންގެ ދުވަހާ ގުޅުވައިގެން ދުވާފަރުގަ ކުރިއަށް އެބަ ދޭ. ދެން އަޅުމެންނަށް ފެނިގެން ދިޔަ ހަމަ ޑިސެމްބަރު މަހުގެ 10 ވަނަ ދުވަހަކީ މި މަސްވެރިންގެ ދުވަސް. އެ ދުވަހު ޑިސެމްބަރު 11ން ފެށިގެން މިހާތަނަށް އައިއިރުގަ ހަމަ ދުވާފަރުގަ ތަފާތު ގިނަ ހަރަކާތްތަކެއް މަސްވެރިންގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ މިއަހަރު މިވަނީ ކުރިއަށް ގެންގޮސްފަ. އެގޮތުން އެންމެ ފުރަތަމަ ހަމަ މި މަސްވެރިންގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ ކުރިއަށް ގެންގޮސްފަ ވަނީ މަސްވެރިންގެ ގުންޒަރެއް. މަސްވެރިން ބައިވެރިވާ ހަމަ މި ވަރަށް ގިނަ މަޝްވަރާ، މަސްވެރިންގެ ހިޔާލާ މަޝްވަރާ ހޯދުމަށްޓަކާ ކުރިއަށް ގެންދިޔަ މި ގުންޒަރުގަ ވަރަށް ގިނަ އަދަދެއްގެ މަސްވެރިން ވަނީ ބައިވެރިވެފަ. އަދި މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވުޒާރާއިން ވަނީ މަސްވެރިކަމުގެ ސިނާއަތު އިތުރަށް ކުރިއެރުމަށްޓަކާ ހަމަ މަސްވެރިންގެ ހިޔާލާ މަޝްވަރާތައް މި ގުންޒަރުގެ ތެރެއިން މި ހޯދާފަ. އެގޮތުން މި ގުންޒަރުގަ 40އަށް ވުރެ ގިނަ މަސްވެރިން ވަނީ ބައިވެރިވެފަ. އަދި މި ގުންޒަރުގަ މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވަޒީރު އަޙްމަދު ޝިޔާމް ވެސް ވަނީ ގުންޒަރުގެ ތެރެއިން ކުރިއަށް ދިޔަ ބައެއް ސެކްޝަންތަކުގަ ބައިވެރިވެވަޑައިގެން ހަމަ ސަރުކާރުން މަސްވެރިކަމުގެ ސިނާއަތު ކުރިއެރުމަށްޓަކާ ހަމަ މި ގެންގުޅުއްވާ ސިޔާސަތުގެ މައުލޫމާތުތައް ހިއްސާ ކުރައްވާފަ. އަދި މަސްވެރިންގެ ފަރާތުން މި ލިބުނު ކަންބޮޑުވުންތަކަށް ހަމަ ސަރުކާރުގެ ފަރާތުން ކޮށްދެވޭނެ ކަންތައްތަކާ މަސްވެރިކަމުގެ ސިނާއަތަށް މި ދިމާވެފަވާ މައްސަލަތަކާ އަދި ކުރިއަށް ހަމަ މި ސިނާއަތު އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ ކުރެވޭނެ ކަންތައްތަކާ ގުޅޭގޮތުން މި ގުންޒަރުގެ ތެރެއިން ވަނީ ވަރަށް ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާ ކުރައްވާފަ. ދެން މަސްވެރިންގެ ހިޔާލާ މަޝްވަރާ ހޯދުމަށްޓަކާ މި ބޭއްވި ގުންޒަރަކީ ކާމިޔާބު ގުންޒަރެއް ކަމަށް ވުޒާރާއިން ފާހަގަކުރައްވާ. އަދި މީގެ އިތުރުން މި ގުންޒަރުގަ ބައިވެރިވި މަސްވެރިން ވެސް ފާހަގަކުރާ ގޮތުގަ މި ވަރަށް ކާމިޔާބު ގުންޒަރެއް ކަމަށް މި ވަނީ ވިދާޅުވެފަ. ދެން އަދި މީގެ އިތުރުން މަސްވެރިންގެ ދުވަހާ ގުޅުވައިގެން ކުރިއަށް ގެންދިޔަ އިތުރު ހަރަކާތްތަކަށް ބަލާލާއިރުގަ ހަމަ މި ދުވާފަރުގަ މި ވަނީ މި ކާބޯތަކެތީގެ މައުރަޒެއް ބާއްވާފަ. މި ކާބޯތަކެތީގެ މައުރަޒު މި ވަނީ ދިވެހި އުފެއްދުންތައް ހަމަ މި ދައްކާލާފަ، ޕްރޮމޯޓް ކޮށްފަ. މި މައުރަޒަކީ މި މޯލްޑިވްސް ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސަސް މާކެޓިން ޕްރޮމޯޝަން ކޯޕަރޭޝަން ނުވަތަ މި ސަރުކާރުން މި އުފައްދާފަވާ ގައުމީ މަސްވެރިކަން ޕްރޮމޯޓް ކުރާ ކުންފުނިން އިސްނަގައިގެން މި ބޭއްވި މައުރަޒެއް. ދެން މި މައުރަޒްގަ ރާ އަތޮޅުގެ ބައެއް ރަށްރަށުގެ އުފެއްދުންތައް ވެސް ހަމަ ދައްކާލާފަ އެބަވޭ. އަދި ހާއްސަ ގޮތެއްގަ ދުވާފަރުގަ މި ތައްޔާރު ކުރާ ދިވެހި ބައެއް އުފެއްދުންތައް ހަމަ މި މައުރަޒްގެ ތެރެއިން މި ވަނީ ދައްކާލާފަ. ދެން މި ގައުމީ މަސްވެރިކަމާ މި ކަނޑުގެ ވަސީލަތް ޕްރޮމޯޓް ކުރާ ކުންފުނިން މި މައުރަޒް ކުރިއަށް ގެންދަނީ ފްރޮމް މޯލްޑިވްސް ބްރޭންޑްގެ ދަށުން. ދެން މަސްވެރިކަމުގެ ސިނާއަތް ޕްރޮމޯޓް ކުރުމަށް އުފައްދާފަވާ ކުންފުނިން ވިދާޅުވެފަ މި ވަނީ އެ ކުންފުންޏާ ހަވާލުވެފަވާ މަސައްކަތުގެ ތެރޭގަ ރާއްޖެއާ ރާއްޖޭން ބޭރުގަ ރާއްޖޭގެ މަސްވެރިކަމާ ގުޅުން ހުރި އެކިއެކި އުފެއްދުންތައް ޕްރޮމޯޓް ކުރުން ހިމެނޭ ކަމަށް. މިހާރުވެސް ހަމަ މި ރާއްޖޭން ބޭރުގަ މި ބާއްވާ ފެއާތަކުގަ ވެސް މި އެ ކުންފުނިން ދަނީ ދިވެހި މަސްވެރިކަމުގެ އުފެއްދުންތައް ޕްރޮމޯޓް ކުރަމުން. އަދި މި މައުރަޒްގަ ރާއްޖޭގެ މި ގިނަ އުފެއްދުންތަކެއް ދައްކާލާފަ ވާއިރުގަ މި އެ ޕްރޮޑަކްޓްތައް އުފެއްދުންތައް މާކެޓް ކުރުމަށްޓަކާ ހަމަ މި ވިޔަފާރިތަކަށް ހުޅުވިގެން ދިޔަ ވަރަށް ރަނގަޅު ފުރުސަތެއްގެ ގޮތުގަ ހަމަ މައުރަޒްގަ ބައިވެރިވެފަވާ ފަރާތްތަކުން ފާހަގަކުރައްވާ. ހާއްސަ ގޮތެއްގަ ދެން މި އަތޮޅު ތެރޭގެ ރަށްރަށުގަ މި ދިރިއުޅޭ ކަނބަލުން ހަމަ ވަރަށް އަމިއްލަ ބައެއް އަމިއްލަ އުފެއްދުންތައް ވަރަށް ގިނަ އުފައްދާ ފަރާތެއްގެ ގޮތުގަ އަޅުމެންނަށް މި ފާހަގަވަނީ. ދެން އެ ފަރާތްތަކުން ހަމަ ގޭގަ ތިއްބަވައިގެން މި ތައްޔާރު ކުރައްވާ ތަކެތި ހަގީގަތުގަ މި މާކެޓް ކުރެވޭނެ ރަނގަޅު ފުރުސަތުތަކެއް ލިބިފައެއް ނެތް. އެހެންނަމަވެސް، މިފަދަ ފުރުސަތުތަކާ އެކީގަ އަދި ހާއްސަ ގޮތެއްގަ މި ސަރުކާރު މި ފްރޮމް މޯލްޑިވްސް ބްރޭންޑްގެ ދަށުން މަސްވެރިކަމާ ގުޅުންހުރި އުފެއްދުންތައް ޕްރޮމޯޓް ކުރުމަށްޓަކާ މި ކުރައްވާ މަސައްކަތުގެ ދަށުން ހަމަ މިގޮތަށް އުފައްދާ ތަކެތި މާކެޓްކޮށް، އެ ފަރާތްތަކަށް މީގެ ހަމަ އަގު ލިބުމަށްޓަކާ ހަމަ ވަރަށް ބޮޑަށް އެހީއަކަށް ވެގެން ދާނެ. ދެން މި ފާހަގަކޮށްލަން ޖެހޭ މި މައުރަޒަކީ ވެސް ހަމަ މި ވަރަށް ކާމިޔާބު މައުރަޒެއްގެ ގޮތުގަ އަޅުމެންނަށް ފެނިގެން މިދިޔައީ. ދެން މީގެ އިތުރުން ހަމަ އަޅުމެންނަށް ފެނިގެން ދިޔަ މި މަސްވެރިކަމުގެ ގައުމީ ލެވެލްގަ ހަމަ މަސްވެރިންގެ ދުވަސް މި އަހަރު ދުވާފަރުގަ ފާހަގަކުރަމުން ދާ އިރުގަ ހަމަ އެ ރަށުގަ މި ވަނީ މި މަސްވެރިންގެ ހަމަ ހިޔާލާ މަޝްވަރާ ހޯދުމަށްޓަކާ ހަމަ ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންގޮސް އެގޮތުން މަސް ރޭހެއް މިވަނީ ބާއްވާފަ. ދެން މަސް ރޭހެއް ވެސް އަޅުމެންނަށް ފެނިގެންދިޔަ ވަރަށް ފޯރި ގަދަ ހަރަކާތެއްގެ ގޮތުގަ މަސް ރޭސް ފެނިގެން މި ދިޔައީ. މަސް ރޭހުގަ ހަމަ ދުވާފަރުގަ ގިނަ މި ޓީމްތަކަކުން ބައިވެރިވެފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ދުވާފަރަށް މި ވަޑައިގަންނަވަނީ މަސްވެރިންގެ ދުވަހު މި ކުރިއަށްދާ އެކިއެކި ހަރަކާތްތަކުގަ ބައިވެރިވަޑައިގަތުމަށްޓަކާ އަދި މީގެ އިތުރުން ދުވާފަރުގަ ސަރުކާރުން ކުރިއަށް ގެންދަވާ ބައެއް މަޝްރޫއުތަކުގެ ނިމުން ފާހަގަކުރުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ރައީސުލްޖުމްހޫރިއްޔާ ދުވާފަރަށް ވަޑައިގަތުމާ އެކީގަ އެ މަންޒަރުތައް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ އެމަނިކުފާނުގެ އަނބިކަނބަލުން ސާޖިދާ މުޙައްމަދު ވެސް އެބަ ބައިވެރިވެ ވަޑައިގަންނަވާ. ދެން މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ކުރިންވެސް އަޅު މި ފާހަގަކުރިހެން ހަމަ ދުވާފަރުގަ ކުރިއަށް މިދާ ހަރަކާތްތަކުގަ އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވާނެ. ދެން މަސްވެރިކަމުގެ ސިނާއަތަށް މި ދިމާވެފަވާ މައްސަލަތައް ހައްލުކުރެވުމަށްޓަކާ ސަރުކާރުން ހަމަ ވަރަށް ހާއްސަ އިސްކަމެއް ދީގެން މަސައްކަތް ކުރައްވަމުން އެބަ ގެންދަވާ. އެގޮތުން މި ސަރުކާރުގެ ފުރަތަމަ ތިން އަހަރު ދުވަހުގެ ތެރޭގަ ހަމަ މަސްވެރިކަމުގެ ސިނާއަތަށް މި ދިމާވެފަވާ މައިގަނޑު މައްސަލަތަކަށް ހައްލު ލިބިގެން ދާނެ ކަމަށް މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވަޒީރު މިވަނީ ވިދާޅުވެފަ. އެގޮތުން މި މަސްވެރިންގެ އޮތް އެންމެ ބޮޑު އެއް ކަންބޮޑުވުމަކީ ހަމަ މަސްވެރިން އެ ބާނާ މަހަށް މި ފައިސާ ލިބުމުގަ މި ހުރި ދަތިތައް. އެގޮތުން މި ކަމަށް ހައްލު ގެނެސްދެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ވަނީ މިދިޔަ އަހަރުގެ މަސްވެރިންގެ ދުވަހުގަ މި އެމަނިކުފާނު ވެވަޑައިގެންފަވާ 48 ގަޑިއިރުގެ ތެރޭގަ މަސްވެރިން އެ ބާނާ މަހަށް ފައިސާ ދޫކުރާނެ ކަމަށް ވެވަޑައިގެންފަވާ ވައުދު ފުއްދަވާ 48 ގަޑިއިރުގެ ތެރޭގަ މަސްވެރިންނަށް މިހާރު މި ދަނީ ފައިސާ ދޫކުރަމުން. ދެން މީ ހަގީގަތުގަ މަސްވެރިންނަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު މި ހިތްހަމަޖެހުމެއްގެ ގޮތުގަ އަޅުމެންނަށް މި ފާހަގަވެގެން ދަނީ. އެއީ ބާނާ މަހަށް ފައިސާ ލިބޭނެކަމުގެ ޔަގީންކަން ލިބުމާ އެކީގަ މީގެ ކުރިން މަސްވެރިކަމުގެ ސިނާއަތަށް ދުރަށްޖެހިފަވާ ބައެއް ފަރާތްތަކުން ވެސް އަލުން އަނބުރާ މަސްވެރިކަމުގެ ސިނާއަތަށް ނިކުމެ ޒުވާނުން ޝައުގުވެރިވާ ދާއިރާއަކަށް މި ދާއިރާ ވެގެން ދިޔަ ކަމަށް ހަމަ މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވުޒާރާއިން މިވަނީ ވިދާޅުވެފަ. ދެން މިއާ އެކީގަ ހަމަ މިދިޔަ އަހަރުގެ މަސްވެރިންގެ ދުވަހު މި ވައުދު ފުއްދާފަ ވާއިރުގަ މިހާތަނަށް އައިއިރު އެއް އަހަރު ދުވަސް ވީއިރުގަ ހަމަ 48 ގަޑިއިރުގެ ތެރޭގަ މަސްވެރިންނަށް ފައިސާ ދޫކުރަމުން ދާކަން ފާހަގަކޮށްލަން ޖެހޭ. މިއާ އެކީގަ މިވީ އެއް އަހަރު ދުވަހުގެ ތެރޭގަ މަސްވެރިންނަށް 58,510 ޓަނަށްވާ ފައިސާ ހަމަ މިވަނީ ދޫކޮށްފަ. އެއީ ގާތްގަނޑަކަށް 900 މިލިއަނަށްވުރެ ގިނަ ރުފިޔާ މިފްކޯ މެދުވެރިކޮށް މިވަނީ ދޫކޮށްފަ. ދެން މީގެ ސަބަބުން ހަމަ މަސްވެރިކަމަށް މި ނިކުންނަ ދޯނިތަކުގެ އަދަދު ހަމަ ވަރަށް ބޮޑަށް އިތުރުވެފަވާކަން ފާހަގަ ކޮށްލަން ޖެހޭ. މިއާ އެކީގަ ހަމަ މި މަސްވެރިކަމުގެ ސިނާއަތަށް ދިމާވެފަވާ މި މައްސަލަތަކަށް ހައްލު ގެނެސްދެއްވުމަށްޓަކާ ސަރުކާރުން މިދަނީ މަސައްކަތް ކުރައްވަމުން. އެގޮތުން ހަމަ މި މަސްވެރިންނަށް ދިމާވެފަވާ އެންމެ ބޮޑު އެއް ދައްޗަކީ ހަމަ މި އައިސް ހޯދުމަށްޓަކާ ދިގު ދަތުރު ކުރަން ޖެހުން. މީގެ ސަބަބުން ހަގީގަތުގަ އެ ބާނާ މަހަށް މި ލިބޭ ފައިސާއަށް ނުވަތަ ޚަރަދު ވަރަށް ބޮޑަށް ވެސް ބޮޑުވެގެން ދާތަން އަޅުމެންނަށް ފެނިގެން މިދަނީ. ތެލަށް ކުރަން ޖެހޭ ހޭދަ ވަރަށް ބޮޑަށް އިތުރުވެގެން އެބަދޭ. މިއާ އެކީގަ މަސްވެރިންގެ ޖީބަށް މި ވަންނަ އާމްދަނީގެ އަދަދު މި ދަށްވެގެން އެބަދޭ. މި ކަމަށް ހައްލު ގެނެސްދެއްވުމަށްޓަކާ ސަރުކާރުން މި ވަނީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އައިސް ޕްލާންޓްތައް އެޅުމުގެ މަސައްކަތްތައް ފައްޓަވާފަ. އަދި އޭގެ އިތުރުން ވެސް ހަމަ މި ދޯނިތަކުގަ ލޮނުފެނުން މަސް ފިނިކުރާ ނިޒާމް ނުވަތަ RSW ސިސްޓަމް ހަރުކުރުމުގެ މަސައްކަތް ހަމަ ސަރުކާރުން ކުރައްވަމުން ދޭ. މިއާ އެކީގަ ވަރަށް އަގު ހެޔޮކޮށް ދޯނިތަކުގަ RSW ސިސްޓަމް އެޅޭނެ މި މަގު ސަރުކާރުން މިވަނީ ފަހިކޮށްދެއްވާފަ. މީ ހަގީގަތުގަ މަސްވެރިން ތެލަށް މި ކުރާ ހޭދަ ވަރަށް ބޮޑަށް ވެސް ކުޑަވެގެން ދާނެ ކަމެއް. އައިސް ހޯދުމަށްޓަކާ މީގެ ކުރިން ދިގު ދަތުރު ކުރަން ޖެހޭ ޖެހުން ވަރަށް ބޮޑަށް ވެސް ނިމުމަކަށް އަންނާނެ ކަމެއްގެ ގޮތުގަ ހަމަ ސަރުކާރުން ވިދާޅުވޭ. މި ލޯނު ފުރުސަތަކަށް އެދުމުގެ ފުރުސަތުތައް ހަމަ ސަރުކާރުން މިހާރު ވެސް މިވަނީ ހުޅުވާލާފަ. މީގެ އިތުރުން ހަމަ މި ސަރުކާރު ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހުގަ މި މަސްވެރިކަމުގެ ސިނާއަތު ތަރައްގީކޮށް ކުރިއެރުމަށްޓަކާ ހަމަ ކުރައްވަމުން ގެންދަވާ މަސައްކަތުގެ ތެރެއިން މިވަނީ މި މަސްވެރިންގެ ދަފްތަރެއް އެކުލަވާލުމުގެ މަސައްކަތް ފަށާފަ. މީގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ ދައުލަތް ދަންނަ ބަޔަކަށް މަސްވެރިން ހެދުން. އަދި މަސްވެރިންނަކީ މި އެކިއެކި މި ފައިނޭންސިން ފެސިލިޓީގެ ދަށުން ހަމަ ލޯނު ލިބޭނެ ބަޔަކަށް ހެއްދެވުމަކީ ހަމަ މަސްވެރިންގެ މި ދަފްތަރު އެކުލަވާލުމުގެ އެންމެ މުހިއްމު އެއް ބޭނުން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިވަގުތު ދައްކާލަމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން ރާ ދުވާފަރަށް ކުރައްވާ ދަތުރުފުޅު. މި ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތު އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. މި ދަތުރުފުޅަކީ މިއަހަރުގެ މަސްވެރިންގެ ދުވަސް ދުވާފަރުގަ ފާހަގަކުރުމަށް ހަމަޖެހިފަވާތީ ދުވާފަރުގަ މި ކުރިއަށް ގެންދާ އެކިއެކި ހަރަކާތްތަކުގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ އެމަނިކުފާނު ދުވާފަރަށް ކުރައްވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގަ ދުވާފަރުގަ މި ކުރިއަށްދާ މަސްވެރިންގެ ދުވަހާ ގުޅުވައިގެން މި ކުރިއަށްދާ ހަރަކާތްތަކުގަ އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި މީގެ އިތުރުން ދުވާފަރުގަ ކުރިއަށްދާ ތަރައްގީގެ ބައެއް މަޝްރޫއުތައް ނިމުން ފާހަގަކުރުމަށް ވެސް މިވަނީ ހަމަޖެހިފަ. މިހާ ހިސާބުން އަޅުމެން މި ހަވާލުކޮށްލަނީ ދުވާފަރުގަ ހުރި އަޅުމެންގެ ޓީމުން މޫސާ މަތްލޫބަށް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ދުވާފަރުގެ ބަނދަރު ސަރަހައްދުން އަޅުގަނޑު މޫސާ މަތްލޫބް މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން ދުވާފަރަށް ކުރައްވާ މި ދަތުރުފުޅުގެ ތަފްސީލްތައް ގެނެސްދިނުމަށްޓަކާ. މި ވަގުތު ދުވާފަރު ބަނދަރު ސަރަހައްދަށް އަޅުގަނޑުމެން ބަލާލާއިރު، ދުވާފަރު ބަނދަރު ސަރަހައްދު މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުންނަށް މަރުޙަބާ ކިޔުމަށްޓަކާ ވަރަށް ބޮޑަށް ތައްޔާރުވެފަ. އެގޮތުން ދުވާފަރު ބަނދަރު ސަރަހައްދުގަ ހަމަ ގިނަ އަދަދެއްގެ އާއްމު ރައްޔިތުން މިވަގުތު ވެސް ތިބިކަން ފާހަގަކޮށްލެވޭ. ދެން ހަމަ ގައުމީ ދިދަޔާއެކު ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުންނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ދުވާފަރު ބަނދަރު ސަރަހައްދުގަ މީހުން ތިބިއިރު ފާހަގަކޮށްލަން ޖެހޭ އެމަނިކުފާނުގެ މި ދަތުރުފުޅަކީ ރާއްޖޭގެ 45 ވަނަ މަސްވެރިންގެ ދުވަހާ ދިމާކޮށް ދުވާފަރަށް ކުރައްވާ ރަސްމީ ދަތުރުފުޅެއްކަން. އެގޮތުން މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ގިނަ މަޝްރޫއުތަކެއް ނިންމަވާ އަދި ގިނަ މަޝްރޫއުތަކެއް އިފްތިތާޙު ކޮށްދެއްވުމަށް ވެސް ހަމަ ޖެހިފައިވޭ. ދުވާފަރުގަ މި ކުރިއަށް ގެންދެވޭ ބައެއް މަޝްރޫއުތައް ހަމަ އިފްތިތާޙު ކޮށްދެއްވުމަށް ހަމަޖެހިފައިވާއިރު، ދުވާފަރުގެ މި ކުރިއަށްދާ މަސްވެރިންގެ ދުވަހުގެ ހަރަކާތްތަކުގަ ވެސް އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި ދުވާފަރު ބަނދަރު ސަރަހައްދަށް އަޅުމެން ބަލާލާއިރު، ދުވާފަރު ބަނދަރު ސަރަހައްދުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ދުވާފަރުގެ ގިނަ އަދަދެއްގެ ރައްޔިތުން ހަމަ ތިބިކަން ފާހަގަކޮށްލެވޭ. އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލި ގޮތަށް މިވަގުތު ވެސް ބަނދަރު ސަރަހައްދުގަ ކުދި ބޮޑެތި ގިނަ ހަމަ ފަރާތްތަކުން ތިބިއިރު، މި ސަރަހައްދުގަ ހަމަ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މި ފެނިގެންދަނީ ހަމަ ގިނަ އަދަދެއްގެ ބަޔަކު ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށް މަސްވެރިންގެ ދުވަހުގެ ހަރަކާތްތަކަށް ވަޑައިގެން ހަމަ މި ސަރަހައްދުގަ ގިނަ އަދަދެއްގެ ބަޔަކު ތިބުމާއެކު ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ތައްޔާރަށް ތިބިކަން. ދެން ދުވާފަރު ބަނދަރު ސަރަހައްދުން ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ މިވަގުތު މިތަން ކައިރީ މަޑުކޮށްލައި މި ތިއްބެވީ ދުވާފަރުގެ ހަމަ ކައުންސިލްގެ ރައީސް އަދި ދުވާފަރުގެ މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވަޒީރު ވެސް ހަމަ މި ސަރަހައްދުގަ ހުންނެވިކަން ފާހަގަކޮށްލެވޭ. އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް ދުވާފަރަށް ރައީސުލްޖުމްހޫރިއްޔާ ކުރައްވާ މި ދަތުރުފުޅަކީ ދިވެހިރާއްޖޭގެ 45 ވަނަ މަސްވެރިންގެ ދުވަހާ ގުޅިގެން ކުރައްވާ ދަތުރުފުޅެއް. އާދެ، މިވަގުތު އަޅުގަނޑުމެންނަށް މި ފެނިވަޑައިގަންނަވަނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން ދުވާފަރު ބަނދަރަށް ފޭބިތަން. އާދެ، މި ދުވާފަރު ބަނދަރުން އެމަނިކުފާނަށް ހަމަ މަރުޙަބާ ދަންނަވާފަ މިވަނީ ދުވާފަރު ދާއިރާގެ މެމްބަރު. ދެން ދުވާފަރު ބަނދަރު ސަރަހައްދުގަ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ގިނަ އަދަދެއްގެ ރައްޔިތުން މިވަގުތު އެއްވެ ތިބިއިރު ހަމަ ވަރަށް ފޯރިގަދަކޮށް ކުލަގަދަ ހަރަކާތްތަކާއެކު އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ތައްޔާރަށް ތިބިކަން ފާހަގަކޮށްލެވޭ. މިއަދު އަޅުގަނޑުމެން ބަލާލާއިރު ހަމަ މި ސަރަހައްދު ވެސް ހަމަ ފުދޭވަރަކަށް މޫސުން ވެސް ސާފުކޮށް އޮތް ދުވަހެއް ކަމަށް ވުމާއެކު ހަމަ ވަރަށް ބޮޑަށް ފެނިގެން އެބަދޭ ހަމަ ގިނަ ބަޔަކު މި ސަރަހައްދުގަ ތިބިކަން. ހަމަ ބޭރުގެ އިއްޒަތްތެރިން ވެސް ހަމަ މި ސަރަހައްދުގަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންކަމުގަ ހަމަ ބައިވެރިވެވަޑައިގަންނަވަމުން ދާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު ވެސް މި ދުވާފަރުގެ ރައްޔިތުންނާ ސަލާމް ކުރައްވަމުން ދާއިރު ފާހަގަކޮށްލެވޭ މި ބަނދަރު ސަރަހައްދު މިވަނީ ހަމަ ވަރަށް ބޮޑަށް ޒީނަތްތެރި ކުރެވިފަ. 45 ވަނަ މަސްވެރިންގެ ދުވަހަށް މި ބަނދަރު ސަރަހައްދު ޒީނަތްތެރި ކުރެވިފައިވާއިރު ރައްދު އަރުވާފައިވަނީ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ އަދި ހަމަ ގިނަ އަދަދެއްގެ ރައްޔިތުން މި ސަރަހައްދުގަ ތިއްބެވިކަން ފާހަގަކޮށްލެވޭ. ދެން މި ދުވާފަރުގަ އެމަނިކުފާނު މި ފައްޓަވާ ދެއްވާ ބައެއް މަޝްރޫޢުތަކާ އަދި ގިނަ ކަންކަމަށް ހަމަ އަޅުގަނޑުމެން ބަލާލުމަށް ބާއިރު އެމަނިކުފާނު ދުވާފަރުގަ މި ކުރިއަށް ގެންދަވާ ބައެއް މަޝްރޫޢުތައް އިފްތިތާޙު ކޮށްދެއްވާނެ. އެގޮތުން ދުވާފަރުގެ އިސްލާމިކް ބޭންކްގެ އޭޓީއެމް ހުޅުވާ ދެއްވުން އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. މީގެ އިތުރުން ވެސް ދުވާފަރުގެ މަސްވެރިންގެ ދުވަހާ ގުޅިގެން ކުރިއަށް ގެންދާ މުހިއްމު ހަރަކާތްތަކުގައި އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވާނެ. ރާއްޖޭގެ މަސްވެރިކަމުގެ ސިނާއަތަށް އަޅުގަނޑުމެން ބަލާލާއިރު، ރާއްޖޭގެ މަސްވެރިކަމުގެ ސިނާއަތް ކުރިއަރުވާ ތަރައްގީކުރުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ހަމަ ވައުދުފުޅެއް. އެގޮތުން އެމަނިކުފާނު މި ވައުދާ އެއްގޮތަށް ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިހާރުވެސް ކުރައްވަމުން ގެންދަވާ ކަމަށް މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވުޒާރާއިން ވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން ވަޒީރު ވެސް ފާހަގަކުރައްވާފަވޭ، މި މަސައްކަތްތަކުގެ ހަމަ ޖުމްލަ ނަތީޖާއެއް 2027 ވަނަ އަހަރާ ހަމަޔަށް ނިޔަލަށް ނުވަ 2027 ވަނަ އަހަރުގެ ނިޔަލަށް ލިބިގެން ދާނެ ކަމަށް މިވަގުތު ކުރެވެމުންދާ މަސައްކަތުގެ ނަތީޖާ. އެގޮތުން ރާއްޖޭގެ މަސްވެރިކަމުގެ އުފެއްދުންތެރިކަމުގެ ކެޕޭސިޓީ އިތުރު ކުރުމާ އަދި މަސް ރައްކާކުރުމުގެ ކެޕޭސިޓީ ހަމަ އިތުރު ކުރުމަކީ މި ކުރެވިގެންދާނެ މުހިއްމު މަސައްކަތްޕުޅެއް. ދެން މީގެ އިތުރުން ވެސް ހަމަ އަޅުމެން ފާހަގަކޮށްލަން އެބަޖެހޭ މަސްވެރި ކަމުގެ ސިނާއަތް ކުރިއަރުވާ ތަރައްގީ ކުރުމަށްޓަކާ މި ދާއިރާއަށް މީހުން ބިނާ ކުރުމަށް ވެސް ސަރުކާރުން މުހިއްމު މަސައްކަތްތަކެއް ކުރައްވަމުން ދާތަން. އެހެންކަމުން މި ހުރިހާ މަސައްކަތްތަކާއެކު ވެސް ޖުމްލަ ގޮތެއްގަ ހަމަ މަސްވެރިކަމުގެ ސިނާއަތަށް މިވަގުތު ދިމާވެފައިވާ ގޮންޖެހުން ހައްލު ލިބިގެން ދާނެ ކަމަށް އަޅުމެންނަށް މި އެނގިގެން ދަނީ. އަދި ސަރުކާރުން ފައްޓަވާފައިވާ މުހިއްމު މަޝްރޫޢުތަކުގެ އިތުރަށް ވެސް ހަމަ މި މަސްވެރިކަމުގެ ސިނާއަތުގަ ގުޅުންހުރި ގިނަ މަސައްކަތްތަކެއް މިވަގުތު ވެސް ކުރިއަށް އެބަދޭ. އަދި ހާއްސަކޮށް އަމިއްލަ ފަރާތްތަކާ ގުޅިގެން މަސްވެރިކަން ޕްރޮމޯޓް ކުރުމަށްޓަކާ ވެސް ސަރުކާރުން މުހިއްމު މަސައްކަތްތަކެއް ކުރައްވަމުން ދާއިރު، މި ރާއްޖޭގެ މަސްވެރިކަން މިހާރު އޮތް ހާލަތު ބަދަލުކޮށްލުމަށް ނޫނީ އިންގިލާބީ ބަދަލެއް ގެނައުމަށްޓަކާ ކުރެވެމުންދާ މުހިއްމު މަސައްކަތެއް ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ. މި 45 ވަނަ މަސްވެރިންގެ ދުވަސް މިއަހަރުގެ ރަސްމީ ޖަލްސާގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ބައިވެރިވެވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. ދެން މި ޖަލްސާ މިރޭ އޮންނައިރު ހަމަ މި ޖަލްސާގެ ކުރިއަށް އެމަނިކުފާނު އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް ދުވާފަރުގަ މަސްވެރިންގެ ދުވަހާ ގުޅިގެން ކުރިއަށް ގެންދެވޭ ބައެއް ހަރަކާތްތަކުގަ ބައިވެރިވެވަޑައިގަންނަވާނެ. އެގޮތުން އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވާ ބައެއް ހަރަކާތްތަކަށް އަޅުމެން ބަލާލާއިރު، މި ދުވާފަރުގެ މި ކާބޯތަކެތީގެ މައުރަޒެއް އެމަނިކުފާނު ބައްލަވާލެއްވުމަށް ވަނީ ހަމަޖެހިފަ. ދުވާފަރުގެ ކުރިއަށް ގެންދާ މި ކާބޯތަކެތީގެ މައުރަޒަކީ ރާ އަތޮޅުގެ މި އުފެއްދުންތެރި މަސް މަހުގެ އުފެއްދުންތަކުން ހާއްސަކޮށްގެން މި ކުރިއަށް ގެންދެވޭ ކާބޯތަކެތީގެ މައުރަޒެއް. މޯލްޑިވްސް ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސެސް ޕްރޮމޯޝަން ކުންފުނި. އާދެ، މި ކުންފުންޏަކީ ގައުމީ މަސްވެރިކަން ޕްރޮމޯޓް ކުރުމަށްޓަކާ އުފައްދާފައިވާ ކުންފުންޏެއް. މި ކުންފުނި މި އިންތިޒާމްކޮށްގެން ބާއްވާ ކާބޯތަކެތީގެ މައުރަޒް އެމަނިކުފާނު ބައްލަވާލައްވާނެ. ދެން ހަމަ ދުވާފަރުގެ ރައްޔިތުން ތައްޔާރު ކުރައްވާފައިވާ ދުވާފަރަށް ނިސްބަތްވާ އަދި ހާއްސަކޮށް ރާ އަތޮޅަށް ނިސްބަތްވާ ގިނަ އުފެއްދުންތަކެއް މި މައުރަޒްގެ ތެރެއިން ހަމަ ފެނިގެންދާނެ. އެހެންކަމުން މި މައުރަޒް މިހާރު ހުޅުވިފައިވާއިރު އެމަނިކުފާނު މައުރަޒް ބައްލަވާލެއްވުމަށް ވަޑައިގަންނަވުމަށް ހަމަޖެހިފައިވޭ. މީގެ އިތުރުން ރަހަވަރު ނަމުގަ ހާއްސަ ކެއްކުމުގެ މުބާރާތެއް ވެސް ހަމަ މަސްވެރިންގެ ދުވަހާ ގުޅިގެން އިންތިޒާމް ކުރެވިފައިވާކަން އަޅުމެން ފާހަގަކޮށްލަން. ދެން ރަހަވަރު މަސްވެރިންގެ ދުވަހާ ގުޅިގެން މި ބޭއްވޭ ކެއްކުމުގެ މުބާރާތަކީ ވެސް މަސްވެރިކަމުގެ އުފެއްދުންތައް ޕްރޮމޯޓް ކުރުމަށްޓަކާ ކުރިއަށް ގެންދެވޭ މުހިއްމު ހަރަކާތެއް. މަސްވެރިންގެ ދުވަހާ ގުޅިގެން ދުވާފަރުގަ ތިން ދުވަހުގެ މުއްދަތަށް މި ހަރަކާތްތައް ކުރިއަށް މި ގެންދެވެނީ. މި މަހުގެ 10އަކުން ފެށިގެން މި މަހުގެ 13އާ ހަމައަށް މަސްވެރިންގެ ދުވަހުގެ ހަރަކާތްތައް ދުވާފަރުގަ ކުރިއަށް ގެންދެވޭއިރު، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދުވާފަރަށް ވަޑައިގެންފައިވަނީ މި 13 ވަނަ ދުވަހު، އަދި އެންމެ ފަހު ދުވަހު މި މަސްވެރިންގެ ދުވަހުގެ ހަރަކާތްތައް ނިންމަވާލެއްވުމަށް. އަދި މި ހަރަކާތްތައް ޖުމްލަ ގޮތެއްގަ ހުރިހާ ހަރަކާތެއް އެއްކޮށް ނިންމަވާލުމަށް ހަމަޖެހިފައިވަނީ މިރޭ ދުވާފަރުގަ ބާއްވާ ރަސްމީ މަސްވެރިންގެ ދުވަހުގެ ޖަލްސާއިން. މި ޖަލްސާއިން އަޅުމެން ހަމަ ފާހަގަކޮށްލެވޭ ގިނަ މަސްވެރިންނަށް ބޭނުންވާ ގިނަ ހަމަ އުއްމީދީ ވާހަކަތަކެއް އިވިގެން ދާނެ ކަމަށް ވަރަށް ބޮޑަށް އެބަ ބެލެވޭ. އަދި ސަރުކާރުން ވެސް ހަމަ ކަންކަން އިޢުލާން ކުރައްވާނެ ކަމަށް އަޅުމެންނަށް ހަމަ މައުލޫމާތު ލިބިފަވޭ. ދެން އެހެންވެސް މީގެ އިތުރަށް ވެސް ސަރުކާރުން މިހާރު ކުރިއަށް ގެންދަވާ ބައެއް މަޝްރޫޢުތަކުގެ ތެރޭގަ ވެސް މަސްވެރިކަމަށް ހާއްސަ ބައެއް މަޝްރޫޢުތައް ދުވާފަރުގަ ވެސް ހަމަ އެބަ އިފްތިތާޙު ކުރެވިގެން އެބަދޭ. މަސްވެރިކަމަށް ހާއްސަ އެއް މަޝްރޫޢެއް ދުވާފަރުގަ މި އިފްތިތާޙު ކުރެވިގެން ދަނީ. ދުވާފަރުގަ މި ހަރަކާތްތެރިވާ ރައްޔިތުންނަށް މަސްވެރިންނަށް މި ބޭނުންވާ ތެޔޮ ލިބޭނެ އިންތިޒާމް ދުވާފަރުން ހަމަޖެހިގެން ދިޔުން. އެގޮތުން އެސްޓީއޯގެ ފިއުލް ސްކިޑެއް ދުވާފަރުގަ ތަރައްގީކޮށް އެ ހުޅުވިގެން ދާނެ. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި ރާއްޖޭގެ މަސްވެރިންނަށް ރާއްޖޭގެ ކޮންމެ އަތޮޅަކުން ވެސް ހަމަ ތެޔޮ ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމަށްޓަކާ އެމަނިކުފާނު ވެވަޑައިގެންފައިވާ ވައުދުގެ ތެރެއިން ހަމަ މި ފުއްދިގެންދާ އެއް ވައުދުކަން ފާހަގަކޮށްލެވޭ. މި ރާއްޖޭގެ ކޮންމެ ސަރަހައްދެއްގެ ހާއްސަކޮށް ދުވާފަރަށް އަޅުގަނޑުމެން ބަލާލާނަމަ، ދުވާފަރަކީ ގިނަ އަދަދެއްގެ މަސްވެރިން ދިރިއުޅޭ ރަށެއް. ދުވާފަރުގެ އާބާދީއަކީ 5000 2000 ވަރަކަށް މީހުން މި ރަށުގެ ރެޖިސްޓާޑް އާބާދީގަ ދިރިއުޅޭ، އަދި ދިރިއުޅެމުންދާ އާބާދީގަ 4000 މީހުން ދުވާފަރުގަ ތިބިކަން ފާހަގަކޮށްލެވޭ. ދުވާފަރު ކައުންސިލުން މައުލޫމާތު ދެއްވާފައިވާ ގޮތުގަ. ދެން މި އަޅުގަނޑުމެން ދުވާފަރުގަ މި މަސްވެރިންގެ ދުވަސް ފާހަގަކުރާއިރު، ދުވާފަރަކީ ހަމަ ކުރިންވެސް ފާހަގަކޮށްދި ގޮތަށް މަސްވެރި ރަށެއް، މަސްވެރިކަން ވަރަށް ބޮޑަށް ކުރިއަށް ގެންދާ ރަށެއް. އެގޮތުން ދުވާފަރުގަ ޖުމްލަ ހަތް ބޮޑު އޮޑި ފަހަރު އޮންނަ ކަމަށް، ދުވާފަރުގަ އޮންނަ ކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަވޭ. އަދި ފަރުމަސްވެރިކަން ކުރުމަށް 38 އުޅަނދެއް އޮންނައިރު، ހުއިފިލަނޑާގެ މަސްވެރިކަމަކީ ވެސް ދުވާފަރުގަ ވަރަށް ބޮޑަށް ހަމަ ކުރެވިގެންދާ އެއްބާވަތުގެ މަސްވެރިކަން. އެހެންކަމުން ދުވާފަރުގަ މި މަސްވެރިކަމުގެ ސިނާއަތް ކުރިއެރުވާ ތަރައްގީ ކުރުމަށް މި ކުރެވިގެންދާ މަސައްކަތަކީ ދުވާފަރުގެ ހަމަ އާބާދީގެ ނިސްބަތުން ވެސް ދުވާފަރަށް ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް ލިބިގެން ދާނެ. އަދި ދުވާފަރުގެ މަސްވެރި އާއިލާތަކަށް ވެސް ވަރަށް އުފާވެރިކަން ގެނެސްދޭނެ މަސައްކަތްތަކެއްކަން އަޅުމެން ފާހަގަކޮށްލެވޭ. ދެން ދުވާފަރުގަ މި މިއަހަރުގެ މަސްވެރިންގެ ދުވަސް ފާހަގަކުރެވިގެން ދާއިރު، މިއީ ވަރަށް ވެސް ކުލަ ގަދަކޮށް ދުވާފަރު ކައުންސިލާ އަދި ރައްޔިތުންގެ ވަރަށް ބޮޑު އެއްބާރުލުމާ އެއްކޮށް ކުރިއަށް ގެންދެވޭ މި ހަރަކާތްތަކެއްކަން މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވަޒީރު ވަނީ ފާހަގަކުރައްވާފަ. އާދެ، މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވަޒީރު ހަމަ ފާހަގަކުރައްވާފައިވޭ، ގިނަ ހަރަކާތްތަކަކީ ހަމަ މި ދުވާފަރު ކައުންސިލްގެ އެއްބާރުލުމާ އެކީތެރިކަމާއެކު އަދި ހާއްސަކޮށް މި އަތޮޅުގެ ރައްޔިތުންގެ ވެސް އެއްބާރުލުމާ އެއްކޮށް ކުރިއަށް ގެންދެވޭ ހަރަކާތްތަކެއް. ވަރަށް ބޮޑަށް ތައްޔާރީތަކެއް ވެ، ވަރަށް ގިނަ ދުވަހުގެ ތައްޔާރީތަކަށް ފަހު މަސްވެރިންގެ ދުވަހުގެ ހަރަކާތްތައް މިރަށުގަ ބޭއްވިގެން މިދަނީ. ދެން މިރަށުގެ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު ވަޑައިގެން ހަމަ ގިނަ ބަޔަކާ ބައްދަލުކުރައްވަމުން ދާއިރު، ބަނދަރު ސަރަހައްދަށް ހަމަ އެމަނިކުފާނަށް މަރުހަބާ ދެންނެވުމަށްޓަކާ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން، ކުދި ބޮޑު ރައްޔިތުން ހަމަ ބަނދަރު ސަރަހައްދަށް ޖަމާވެ ތިބިކަން ފާހަގަކޮށްލެވޭ. ހަމަ ހުރިހާ އުމުރު ފުރާއެއްގެ ވެސް ހަމަ ފަރާތްތައް ތިބިއިރު، މި ދުވާފަރު ރައްޔިތުން އެމަނިކުފާނުގެ މި މަސައްކަތްޕުޅަށް ކުރައްވާ ތާއީދު ގޮތުގަ ހަމަ ސަރުކާރުން ފާހަގަކުރައްވާ. އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ވެސް ހަމަ ފާހަގަވެގެން އެބަގެންދޭ ދުވާފަރުގެ މި ސަރަހައްދަށް ބަލާލި ކަމުގައި ވިޔަސް ހަމަ ބަނދަރުގެ ހަމަ ބޮޑު ބައެއް ހަމަ ރައްޔިތުން އެ ޖަމާވެ އެމަނިކުފާނަށް ސަލާން ކުރުމަށްޓަކާ ތިބިކަން. ދުވާފަރުގެ އާބާދީއަކީ ގާތްގަނޑަކަށް 5000 ރައްޔިތުން އެ ރެޖިސްޓާޑް އާބާދީ. އެހެންނަމަވެސް މި ރަށުގަ ދިރިއުޅުއްވާ 4000 ވަރަކަށް މީހުން ތިބޭ ކަމަށް ދުވާފަރު ކައުންސިލުން އަޅުގަނޑުމެންނަށް ވަނީ މައުލޫމާތު ދެއްވާފަ. އެހެންކަމުން ދުވާފަރުގެ މި ކުރިއަށް ގެންދެވޭ ހަރަކާތްތަކުގެ ތެރޭގަ ހަމަ ގިނަ ރައްޔިތުންގެ ބައިވެރިވުމާއެކު ކުރިއަށް ގެންދެވޭ ހަރަކާތްތަކެއްކަން ފާހަގަކޮށްލެވޭ. ދެން މަސްވެރިންގެ ދުވަހުގެ ހަރަކާތްތަކުގެ ތެރެއިން އަޅުމެންނަށް ވަރަށް ބޮޑަށް މި ފެނިގެންދަނީ ދުވާފަރުގަ މި ހަރަކާތްތައް، މި އިންތިޒާމްތައް ކުރެވިފަ ވާތަން. ދެން މަސްވެރިންގެ ދުވަހުގެ ހަރަކާތްތަކުގެ އިތުރަށްވެސް ދުވާފަރުގެ އުމްރާނީ ތަރައްގީއަށް ގުޅުންހުރި މުހިއްމު މަސައްކަތްތަކެއް ރައީސުލްޖުމްހޫރިއްޔާ ފައްޓަވާ ދެއްވުމަށް ހަމަޖެހިފައިވޭ އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން. ދެން މި އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެން އެބަދޭ ދުވާފަރުގަ އުމްރާނީ ތަރައްގީއަށް ކުރެވޭ މުހިއްމު މަސައްކަތުގެ ތެރޭގަ ދުވާފަރުގަ ހިއްކާފަ އޮތް ބިމާ ގުޅުންހުރި ހަމަ މުހިއްމު މަޝްރޫއުތަކެއް ވެސް އެމަނިކުފާނު ފައްޓަވާ ދެއްވާނެ. 2022ގަ ބިން ހިއްކުމަށްފަހު، ނިންމާލުމަށްފަހު އަދި މިހާތަނަށް އެއްވެސް ގޮތެއްގަ އަމަލީ މަސައްކަތެއް ނުކުރެވި ވާކަން ހަމަ ދުވާފަރުގަ ފާހަގަކޮށްލެވޭ. މި މަސައްކަތްތަކަށް އަޅުމެން ހަމަ ބަލާލާއިރު ވެސް މި ދުވާފަރުގެ ބިން ހިއްކުމަށްފަހު މިތަނުގަ ހައުސިން މަޝްރޫއެއް ނުވަތަ ގެދޮރުވެރިކަމުގެ މަޝްރޫއެއް ފައްޓަވާ ދެއްވުމަށް ވަނީ ހަމަޖެހިފަ. މީގެ އިތުރުން ހަމަ ދުވާފަރުގަ ގެދޮރުވެރިކަމުގެ މަޝްރޫއުގެ އިތުރުން ދުވާފަރުގެ ހިއްކާފައިވާ ބިމުގެ އަސާސީ ހިދުމަތްތައް ގާއިމް ކުރުމަށް ފެނާ ނަރުދަމާގެ މަސައްކަތްތައް ގާއިމް ކުރުމަށްޓަކާ ވެސް މަޝްރޫއެއް އިފްތިތާޙު ކޮށްދެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ހަމަޖެހިފައިވޭ. އަދި ވަރަށް ބޮޑަށް ވެސް ހަމަ ފާހަގަކޮށްލެވޭ ދުވާފަރުގެ ރައްޔިތުން ހަމަ ވަރަށް ފޯރިއާއެކު ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ދުވާފަރު ބަނދަރު ސަރަހައްދުގަ މި ޖަމާވެ ތިބިކަން. ދުވާފަރު ބަނދަރު ސަރަހައްދުގަ ހަމަ އަޅުގަނޑުމެން ފާހަގަކޮށްލެވެނީ މަސްވެރިކަމަށް ހަމަ ހާއްސަ ރަށަކަށް ވާއިރު، މި ދުވާފަރު ބަނދަރުގެ އެކްސްޓެންޝަން މަސައްކަތް ކުރުމަށް ވެސް ހަމަ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަޖެހިފައިވާކަން. އެހެންކަމުން މި ހަމަ އެކްސްޓެންޝަން މަސައްކަތް ފެށުމަށް ހަމަޖެހިފައިވާކަން. މީ ވެސް ހަމަ ދުވާފަރުގެ މަސްވެރިންނާ އަދި ދުވާފަރުގެ ބަނދަރު ބޭނުން ކުރައްވާ ފަރާތްތަކަށް ލަފާ ފުރުމުގެ ދަތިތަކެއް މިވަގުތު ކޮންމެސް ވަރަކަށް ހުރި ނަމަވެސް ހަމަ މީވެސް ހަމަ ލިބިގެން ދާނެ ފަސޭހައެއް ގޮތުގަ ހަމަ ފާހަގަކޮށްލެވޭ. ދުވާފަރު ބަނދަރަކީ މިވަގުތު ޖާގައިގެ ގޮތުން ދުވާފަރުގަ މި ދިރިއުޅުއްވާ ހުރިހާ މަސްވެރިންނަށާ އަދި ދުވާފަރުގަ މިތިބި މަސްވެރި އާއިލާތަކަށް އެންމެ އެކަށީގެންވާ ބަނދަރެއް ނޫންކަމުގައި ވިޔަސް މި މަސައްކަތާއެކު ބަނދަރު ފުޅާވެ، ބަނދަރުގެ ހިދުމަތްތައް އިތުރަށް ހަރުދަނާ ވެގެން ދާނެ ކަމަށް އަޅުމެންނަށް މި ބެލެވެނީ. ދެން ދުވާފަރުގަ ކުރިއަށް ގެންދެވޭ މުހިއްމު އެހެން ބައެއް މަޝްރޫއުތައް ހަމަ ދެންމެ އަޅުގަނޑު ފާހަގަކޮށްލި ގޮތަށް ބިން ހިއްކުމުގެ މަޝްރޫއު ފަދަ މަޝްރޫއުތައް، ބިން ހިއްކުމުގެ މަޝްރޫއުގެ ތެރެއިން މިހާރު ހިއްކާފައިވާ ބިމުގަ މި ހަމަ، މިހާރު ހިއްކާފައިވާ ބިމުގަ ހަމަ އަސާސީ ޚިދުމަތްތައް ގާއިމް ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް އެބަ ކުރޭ. ކުރެވޭ. ދެން ހަމަ އަޅުގަނޑުމެންނަށް ދުވާފަރުގަ މި ސަރަހައްދުގަ މި ވަގުތުވެސް ބަނދަރު ސަރަހައްދުގަ ތިބި ރައްޔިތުން ބަނދަރު އިތުރަށް ވެސް ހަމަ ދުވާފަރު ރަށުތެރެއަށް ކޮންމެސް ވަރަކަށް މި ހުރަސް މަގުގަ ހަމަ ގިނަ އަދަދެއްގެ ރައްޔިތުން މިވަގުތު ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށް ސަލާން ކުރެއްވުމަށްޓަކާ މަޑުކޮށްލައިގެން ތިބިތަން މި ފެނިގެން މިދަނީ. މި ހަމަ ގައިމުވެސް ބަނދަރު ސަރަހައްދުގަ ހަމަ ތިބި ހުރިހާ ރައްޔިތުންނަށް ވެސް އެތަނުގެ އެކަށީގެންވާ ޖާގަ ނެތުމުގެ ސަބަބުން ހަމަ ކޮންމެސް ވަރަކަށް މި ރަށު ތެރެއަށް ވެސް ހަމަ ރައްޔިތުން އައިސް މި ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ މި ސަރަހައްދުގަ މަޑުކޮށްލައިގެން މި ތިބީ. ދެން ދުވާފަރުގަ މި ކުރިއަށް ގެންދެވޭ ހަރަކާތްތައް އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް މި 45 ވަނަ މަސްވެރިންގެ ދުވަހާ ގުޅިގެން ކުރިއަށް ގެންދެވޭ ހަރަކާތްތަކެއް. ދެން މި ހަރަކާތްތަކުގަ ހަމަ ގިނަ އަދަދެއްގެ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް މި މަސްވެރިންގެ ދުވަހާ ގުޅިގެން ދުވާފަރުގަ މި ކުރިއަށް ގެންދެވޭ މުހިއްމު ހަތް ހަރަކާތެއް އެބައޮވޭ. މި ހަރަކާތްތަކުގައި އެމަނިކުފާނު ހަމަ ބައިވެރިވެވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. ދުވާފަރުގަ މަސްވެރިންގެ ދުވަހާ ގުޅިގެން ކުރިއަށް ގެންދެވޭ ބައެއް ހަރަކާތްތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރު، މީގެ ކުރިން ވަނީ މަސްވެރިންގެ ގުންޒަރެއް ބާއްވާފަ، މަސްވެރިންގެ ޚިޔާލާ މަޝްވަރާ ހޯދުމަށްޓަކާ މި ކުރިއަށް ގެންދެވުނު ގުންޒަރެއް. ދެން މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވަޒީރު ވަނީ މި މަސްވެރިންގެ ޚިޔާލާ މަޝްވަރާ ހޯދުމަށްޓަކާ މި ކުރިއަށް ގެންދެވުނު ގުންޒަރުގަ ވެސް ހަމަ ވަރަށް ގިނަ މަސްވެރިންގެ ޚިޔާލާ މަޝްވަރާ މިކަމުގަ ލިބިގެން ދިޔަކަން ފާހަގަކުރައްވާފަ. ޚާއްޞަކޮށް މަސްވެރިކަމުގެ ސިނާއަތުގަ މިހާރު ދިމާވެފައިވާ ގޮންޖެހުންތައް ހައްލު ކުރުމަށްޓަކާ ގިނަ ޚިޔާލާ މަޝްވަރާ ލިބިގެން ދިޔަކަން ހަމަ ވަޒީރު ވަނީ ފާހަގަކުރައްވާފަ. އަދި ސަރުކާރުގެ އެންމެ ބޮޑު އެއް އަމާޒަކީ ވެސް މަސްވެރިންގެ ޚިޔާލާ މަޝްވަރާއާއެކު މި މަސައްކަތްތައް ކުރިއަށް ގެންދެވުން ކަމަށް ވަޒީރު ވަނީ ފާހަގަކުރައްވާފަ. އަދި މަސްވެރިކަމުގެ ސިނާއަތް ކުރިއެރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތުގަ އަޅުމެންނަށް ހަމަ އެބަ ފެނިގެންދޭ މި ހަމަ ވަރަށް ބޮޑަށްވެސް ސަރުކާރުން މަސްވެރިންގެ ޚިޔާލާ މަޝްވަރާއެކު މިވަގުތު މަސްވެރިކަމުގެ ސިނާއަތު ދިމާވެފަ ހުރި މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ އަދި ސަރުކާރުގެ އަމާޒަކީ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް 2027 ވަނަ އަހަރުގެ ނިޔަލަށް ހަމަ މަސްވެރިންނަށް މި ދިމާވެފައިވާ ގޮންޖެހުންތައް އެއްކޮށް ހައްލުކޮށް، މަސްވެރިކަމުގެ ސިނާއަތް ކުރިއަރުވާ، މި މަސްވެރިކަމުގެ ސިނާއަތުން ނަފާ ރައްޔިތުންނަށް ލިބޭނެ ގޮތަށް އިންތިޒާމްތައް ބަހައްޓަން ކުރެވިގެން ދިޔުން. ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ދުވާފަރަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ގާތްގަނޑަކަށް ބަނދަރު ސަރަހައްދުގައި އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ހަރަކާތްތައް ދާދި އެއްކޮށް ނިމިގެން ދާއިރު ހަމަ އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދުގަ ހަމަ އެއްވެ ތިބިކަން. އަދި މި ސަރަހައްދަށް އަޅުގަނޑުމެން ބަލާލާއިރު ވެސް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ މި ދުވާފަރަކީ މި މަސްވެރިންގެ ދުވަސް މި އަހަރު ފާހަގަކުރަމުންދާ ރަށްކަމަށް ވުމާއެކު ވަރަށް ގިނަ އަދަދެއްގެ މަސްވެރިން ވެސް ހަމަ ދިރިއުޅެމުންދާ ރަށެއް ދުވާފަރަކީ. އެހެންކަމުން މި ސަރަހައްދުގަ ހަމަ ވަރަށް ބޮޑަށް ވެސް އެކަން އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. މި ޒީނަތްތެރިކޮށްފައިވާ ގޮތަށް ބަލާލާއިރު ވެސް މަސްވެރިންގެ ދުވަހާ ގުޅިގެން ވަރަށް ބޮޑަށް ހަމަ މި ސަރަހައްދު ޒީނަތްތެރި ކުރެވިފަ އެބަވޭ. ދެން ހަމަ ދުވާފަރުގަ މި ކުރިއަށް ގެންދެވޭ ހަރަކާތްތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ބައިވެރިވެވަޑައިގަންނަވާއިރު މިއަދު މަސްވެރިންގެ ދުވަހާ ގުޅިގެން މި ކުރިއަށް ގެންދެވޭ މުހިއްމު ހަރަކާތްތަކުގަ އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. މިވަގުތު އެމަނިކުފާނު މި ވަޑައިގަންނަވަނީ ހަމަ ދުވާފަރުގަ މި ކުރިއަށް ދާ ހަރަކާތުގަ އެމަނިކުފާނު މިވަގުތު މި ހަމަ މި މަރުޙަބާތައް ދެންނެވުމުގެ ކަންކަން އިންތިޒާމްތައް ހަމަޖެހިފައިވާ ސަރަހައްދަށް ވަޑައިގަންނަވާ ތަން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފެނިގެން މި ދަނީ. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑު މި ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ މަތްލޫބް. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ މަސްވެރިންގެ ދުވަސް މި ފާހަގަކުރަމުންދާ ރާއަތޮޅު ދުވާފަރަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން ވަޑައިގަތުމުން އެ ރަށުން އެމަނިކުފާނުގެ ދެ ކަނބަލުންނަށް މި ދެންނެވި މަރުޙަބާ. ދެން އަޅުމެންނަށް ފެނިގެންދިޔަ ހަމަ ވަރަށް ފޯރީގަ ދުވާފަރުގެ ރައްޔިތުން ހަމަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދަށް ނިކުމެފަ ތިބި ތަން. ކުދި ބޮޑު ހަމަ އެކި އުމުރުފުރާގެ ފަރާތްތަކުން ވަނީ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ހަމަ ބަނދަރު ސަރަހައްދަށް ޖަމާވެފަ. އަދި ވަރަށް ހޫނު މަރުޙަބާއެއް އެމަނިކުފާނުގެ ދެ ކަނބަލުންނަށް ދުވާފަރުން ކީތަން އަޅުމެންނަށް ފެނިގެންދިޔަ. އަޅުމެން ހަމަ ކުރިއަށް ހުރި ވަގުތުގަ ވެސް ހަމަ ތިބޭފުޅުންނާ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ދުވާފަރުގަ މި ކުރިއަށް ދާ ހަރަކާތްތަކުގެ މައުލޫމާތުތައް މަތްލޫބް މެދުވެރިކޮށް ގެނެސްދެމުން ދާނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ މިއަހަރު ގައުމީ ފެންވަރުގަ މަސްވެރިންގެ ދުވަސް ދުވާފަރުގަ ފާހަގަ ކުރަމުން ދާތީވެ، އެ ރަށުގަ މި ކުރިއަށްދާ ބައެއް ހަރަކާތްތަކު، ކުރިއަށްދާ ހަރަކާތްތަކުގަ ބައިވެރިވަޑައިގަތުމަށްޓަކާ މި ކުރައްވާ ދަތުރުފުޅެއް. އަދި މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު އެ ރަށުގެ ތަރައްގީގެ އެކި އެކި ދާއިރާތަކުން ހަމަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ މަޝްރޫއުތަކާ އަދި ބައެއް މަޝްރޫއުތަކުގެ ނިމުން ވެސް ފާހަގަކުރުމަށް މި ވަނީ ހަމަޖެހިފަ. އަޅުމެން ހަމަ މި މަންޒަރުތައް ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން ދާނަން. ދެން މިއަހަރުގެ މަސްވެރިންގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ ދެން މަތްލޫބް ވެސް ފާހަގަކުރެއްވިހެން، ދުވާފަރުގަ ގިނަ ހަރަކާތްތަކެއް މި ވަނީ ކުރިއަށް ގެންގޮސްފަ. އެގޮތުން މި އެންމެ ފުރަތަމަ ހަރަކާތެއް ގޮތުގަ އަޅުމެންނަށް ފެނިގެން ދިޔަ ހަމަ މަސްވެރިންގެ ހިޔާލާ މަޝްވަރާ މި ސިނާއަތް ކުރިއެރުމަށްޓަކާ މި ބޭނުންވާ މަޝްވަރާ ހޯދުމަށްޓަކާ މަސްވެރިންގެ ގުންޒަރެއް ވަނީ ބާއްވާފަ. މި ގުންޒަރުގަ ހަމަ 40އަށްވުރެ ގިނަ މަސްވެރިން ބައިވެރިވެފަ އެބަވޭ. އަދި އެއަށް ފަހުގަ ހަމަ މި މަސްވެރިކަމުގެ އުފެއްދުންތައް ޕްރޮމޯޓް ކުރުމަށްޓަކާ ހާއްސަ މި މައުރަޒެއްވެސް މި ވަނީ ބާއްވާފަ. އަދި މީގެ އިތުރުން މަސް ރޭހެއްވެސް އެ ރަށުގަ ބާއްވާފަ ވާކަން ފާހަގަކުރެވޭ. މި ހުރިހާ ހަރަކާތްތަކެއްވެސް ހަމަ އިންތިޒާމްކޮށްފަ މި ވަނީ މި މަސްވެރިކަމުގެ ސިނާއަތުގަ މި ހަރަކާތްތެރިވާ ފަރާތްތައް އަދި ޖުމްލަކޮށް ރައްޔިތުންނާ އާއްމުންނަށް ބައިވެރިވެވޭނެ ފަދަ ގޮތަކަށްކަން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. މިރޭ ހަމަ ދުވާފަރުގަ މަސްވެރިންގެ ދުވަހުގެ މި ހާއްސަ ޖަލްސާ އޮންނާނެ. މި ޖަލްސާގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބައިވެރިވަޑައިގަންނަވާނެ. މި ޖަލްސާވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. ދެން މަސްވެރިކަމުގެ ސިނާއަތަށް ބަލާލާއިރުގަ މި މަސްވެރިކަމުގެ ސިނާއަތަކީ ރާއްޖޭގެ މި އިޤްތިޞާދަށް ހަމަ ވަރަށް ބޮޑަށް ގުޅިފަވާ ކަމެއް. މަސްވެރިކަމަކީ އަޅުމެން ހަމަ މި ލޭނާރޭ ބުނާ ސިނާއަތް. ހަމަ ވަރަށް ކުރީންސުރެ ރާއްޖޭގަ މަސްވެރިކަން މިދަނީ ކުރަމުން. ދެން އަޅުމެން މި އަހަރު ފާހަގަ ކުރަމުން މި ދަނީ ރާއްޖޭގަ މި ފާހަގަ ކުރާ 45 ވަނަ މަސްވެރިންގެ ދުވަސް. ދެން މަސްވެރިކަމުގެ ސިނާއަތަށް މިހާ ގިނަ އަހަރު ވެފަ ވީއިރުގަ މި މަސްވެރިންގެ ހަމަ ވަރަށް ބޮޑު ކަންބޮޑުވުންތަކެއް އަބަދުވެސް އޮތް ސިނާއަތެއްގެ ގޮތުގަ އަޅުމެންނަށް މަސްވެރިކަމުގެ ސިނާއަތް ފާހަގަވެގެން މި ދަނީ. ދެން މި ސަރުކާރު ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހުގަ ހަމަ މަސްވެރިކަމުގެ ސިނާއަތަށް މި ދިމާވެފަވާ ކަންބޮޑުވުންތައް ހައްލުކޮށްދެއްވުމަށްޓަކާ ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިވަނީ ކުރައްވާފަ. އަދި މީގެ ނަތީޖާތައްވެސް މިހާރު ފެންނަމުންދާ ކަމަށް ހަމަ މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވުޒާރާއިން ވިދާޅުވޭ. އެގޮތުން މި ސަރުކާރުން މި މަސްވެރިންނަކީ މި ދައުލަތް ދަންނަ ބައެއްގެ ގޮތުގަ ހަދާދީފަވާ ކަމަށް މި ސަރުކާރުން މިވަނީ ވިދާޅުވެފަ. ދެން މިހެން ވިދާޅުވާ އެންމެ ބޮޑު އެއް ސަބަބަކީ މީގެ ކުރިން މި މަސްވެރިކަމުގެ ސިނާއަތަށް މާބޮޑު މި ސަމާލުކަމެއް ނުވަތަ އިސްކަމެއް ދެވިފަ ނެތުމުން އަދި މި ސަރުކާރުން މަސްވެރިންގެ ކަންބޮޑުވުންތައް އަޑުއައްސަވާ އެ ކަންކަމަށް ހައްލު ގެނެސްދެއްވުމަށްޓަކާ މި ފާއިތުވެގެން މިދިޔަ 2 އަހަރުގެ ތެރޭގަ ކުރެވިފަވާ މަސައްކަތްތަކުގެ ސަބަބުން އެގޮތުން މިހާރު ހަމަ މަސްވެރިން މި ބާނާ މަހަށް 48 ގަޑިއިރުގެ ތެރޭގަ މަސްވެރިންނަށް މި ފައިސާ މި ސަރުކާރުން ދެއްވަމުން އެބަ ގެންދަވާ. އަދި މީގެ އިތުރުން އެކިއެކި މި ބޭންކުތަކުން މި ދޫކުރާ ފެސިލިޓީތަކަށް މަސްވެރިންނަށް ކުރިމަތި ލެވޭ ގޮތަށް އަދި މަސްވެރިންނަށް އެ ފެސިލިޓީތައް ލިބޭނެ ފަދަ ގޮތަކަށް މި މަސްވެރިންގެ ދަފްތަރެއް އެކުލަވާލާ މި ދައުލަތް ދަންނަ ބަޔަކަށް މަސްވެރިން ހަދާދީފަވާ ކަމަށް ސަރުކާރުން އެބަ ވިދާޅުވޭ. އަދި މީގެ އިތުރުން ވެސް ހަމަ މި މަޝްރޫއުތައް ބާރު ދުވެލީގަ ކުރިއަށް ދާކަމަށް ވިދާޅުވެފަ އެބަވޭ. ދެން މި މަސްވެރި ކަމަށް އޮތް އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކީ މި މަސްވެރި އުޅަނދުތައް މި ޒަމާނީ ފެންވަރަށް ތަރައްގީވެގެން މި އައި އައުމާ އެއްވަރަށް މި މިފްކޯގެ މަސްގަންނަ ކާރުހާނާތައް އެ ފެންވަރަށް ތަރައްގީވެގެން ނުދިޔުން. މި ނަތީޖާއަކަށް ވީ މަސްވެރިން ބާނާ މަސް މި ކިރުވުން މިފްކޯއަށް ބޮޑު ގޮންޖެހުންތަކާ ކުރިމަތިވުން. ދެން މީގެ އެންމެ މައިގަނޑު އެއް ސަބަބަކީ ހަމަ މި މިފްކޯގެ މި މަސްވެރި އުޅަނދުތައް ތަރައްގީވެގެން މި އައި ބާރު މިނުގަ މިފްކޯގެ ކެޕޭސިޓީ އެވަރަށް އިތުރުވެގެން ނުދިޔުން. ދެން މި ސަރުކާރުން ވަނީ މިކަމަށް ހައްލު ހޯދާދިނުމަށްޓަކާ ހަމަ މިފްކޯގެ މި ކޯލްޑް ސްޓޯރޭޖް އަދި ޕްރޮސެސިން ކެޕޭސިޓީ އިތުރުކުރުމަށްޓަކާ ހަމަ ވަރަށް ގިނަ މަޝްރޫއުތަކެއް ފައްޓަވާފަ. އެގޮތުން މި ސަރުކާރުން ވަނީ މަޝްރޫއުތައް އަވަސްކުރުމުގެ އިތުރުން އެންމެ މި ބޭނުންޖެހިފަވާ ހިސާބުތަކުގަ އިތުރު ކާރުހާނާތައް ތަރައްގީ ކުރުމަށް ނިންމަވާފަ. އެގޮތުން މި މަސްވެރިކަމާ ގުޅޭ ވުޒާރާއިން މި ވަނީ ދެކުނުގަ މަސް ބަންދުކުރާ ކާރުހާނާއެއް އަދި މީގެ އިތުރުން އުތުރުގަ މަސް ގަންނަ އިތުރު ފެސިލިޓީއެއް ތަރައްގީ ކުރުމަށް މަސައްކަތް ކުރަމުން އެބަ ގެންދަވާ. އަދި މި މަސްވެރިން ބާނާ މަސް ރައްކާ ކުރުމާ އެ މަސް ރާއްޖޭގަ ޕްރޮސެސް ކުރުމުގެ ކެޕޭސިޓީ 25,000 ޓަނަށް އިތުރު ކުރުމަށް މި މަސް ޕްރޮސެސް ކުރާނެ އިތުރު ކާރުހާނާތައް އެޅުމަށް ސަރުކާރުން މިދަނީ މަސައްކަތް ކުރައްވަމުން. ދެން މި ވަގުތަށް ބަލާލާ އިރުގަ މި ޕްރޮސެސް ކުރާ ފެސިލިޓީގެ މި ކެޕޭސިޓީ މި ހުރީ 9,000 ޓަނުގަ. އެހެންނަމަވެސް ސަރުކާރުގެ އަމާޒަކީ މި ދައުރުގެ ތެރޭގަ ހަމަ މި އަދަދު 25,000 ޓަނަށް އިތުރު ކުރުން. މިއާ އެކީގަ މި ދުނިޔޭގެ ބާޒާރުގަ މި ދިވެހި މަހަށް އަގު ކަނޑައެޅުމުގެ އިޚްތިޔާރު ދިވެހިންނަށް ލިބިގެން ދާނެ ކަމަށް މި މަސްވެރިކަމާ ބެހޭ ވުޒާރާއިން ވިދާޅުވޭ. ދެން މިހާރު މި އިޚްތިޔާރެއް ނޯވޭ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިވަގުތު ގެނެސްދެމުން މި ދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ދުވާފަރަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން މި 5 މިލިއަން ގަސް އިންދުމަށްޓަކާ ސަރުކާރުން މި ފައްޓަވާފަވާ މަޝްރޫޢުގެ ދަށުން އެ ރަށުގަ ރައީސުލްޖުމްހޫރިއްޔާ ގަސް އިންދަވާ ދެއްވާ މަންޒަރު. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި އެމަނިކުފާނުގެ އަނބިކަނބަލުން ސާޖިދާ މުޙައްމަދު ދުވާފަރުގަ މި ގަސް އިންދަވާ މަންޒަރު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ވަގުތު ގެނެސްދެމުން މި ދަނީ. ދެން ސަރުކާރުގެ މި ވަރަށް މުހިއްމު ސިޔާސަތެއް މި ދައުރުގެ ތެރޭގަ ރާއްޖޭގަ 5 މިލިއަން ގަސް އިންދުމަކީ. ދެން މި އަމާޒަށް ވާސިލުވުމަށްޓަކާ މިހާރު މި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ މި ވަނީ ގަސް އިންދާފަ. އެގޮތުން މިހާތަނަށް އައިއިރުގަ މިއަހަރު ނިމުމުގެ ކުރިން 1 މިލިއަން ގަސް އިންދޭނެ ކަމަށް މި ފަތުރުވެރިކަމާ ތިމާވެއްޓާ ބެހޭ ވަޒީރު މިވަނީ ވިދާޅުވެފަ. ދެން މި ގަސް އިންދުމުގެ މަޝްރޫޢުތަކުގެ ތެރެއިން ހަމަ ފާހަގަކޮށްލެވޭ ރާއްޖޭގެ ކޮންމެ ރަށެއްގަ ދެ ހައިވަކަރު ގަސް މި އިންދާފަ މިހާރު އެބަވޭ. ދެން މި ޕްރޮގްރާމްގެ ދަށުން ހަމަ ރާއްޖޭގަ މި ނެތިދިޔުމުގެ ބިރު ހީވެފަވާ މި ގަސްތައް އިންދުމުގެ މަސައްކަތްތައް ސަރުކާރުން ކުރައްވަމުން އެބަ ގެންދަވާ. މި އޭގެ ދަށުން ހަމަ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ދެ ހައިވަކަރު ގަސް އިންދުމަކީ ވެސް މި ޕްރޮގްރާމްގެ އަމާޒެއް ކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން މިހާތަނަށް އައި އިރުގަ ހަމަ 5 މިލިއަން ގަސް އިންދުމުގަ ސަރުކާރު މި ކުރައްވަމުން ގެންދަވާ މި މަސައްކަތުގެ ތެރެއިން ހަމަ މި އަހަރު ނިމުމުގެ ކުރިން 1 މިލިއަން ގަސް އިންދޭނެ ކަމަށް މި ކުރިން ވެސް މި ފާހަގަކުރިހެން ފަތުރުވެރިކަމާ ތިމާވެއްޓާ ބެހޭ ވަޒީރު މިވަނީ ވިދާޅުވެފަ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يس والقرآن الحكيم. إنك لمن المرسلين على صراط مستقيم. تنزيل العزيز الرحيم. لتنذر قوما ما أنذر، لتنذر قوما ما أنذر آباؤهم فهم غافلون. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ދުވާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު، ދުވާފަރު ކައުންސިލްގެ ރައީސް، މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ އިސްވެރިން، ޙަފްލާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޒިރީން، އައްސަލާމް ޢަލައިކުމް. މިއަދުގެ މި ރަސްމިއްޔާތަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމުގެ މަތިން ދިވެހިރާއްޖޭގަ އޭޓީއެމްގެ ހިދުމަތް ފުޅާކުރުމަށް ކުރެވޭ މަސައްކަތުގެ ތެރޭގަ މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ އޭޓީއެމްގެ ހިދުމަތް ރާ ދުވާފަރުގަ ފެށުމަށް ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. މި ޙަފްލާ ފެށިގެން ދިޔައީ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން. އޭޓީއެމްގެ ހިދުމަތް ފައްޓަވާ ދެއްވުން އެދި ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަދި އަރިހުގަ ދުވާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލްފާޟިލް މުޙައްމަދު ޢަލީ، މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ ޑެޕިއުޓީ ސީއީއޯ އަޙްމަދު ރިޒާ އަދި ދުވާފަރު ކައުންސިލްގެ ރައީސް ޙަސަން ޙަކީމްގެ ވަޑައިގެން ދެއްވުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. ހުރިހާ ބޭފުޅުންނަށް އުފާވެރި ބާއްޖަވެރި އަމާން ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ރ. އަތޮޅު ދުވާފަރަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ދުވާފަރުގަ މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ އޭޓީއެމްއެއް ހުޅުވުމުގެ ރަސްމިއްޔާތު ވަގުތުން. ދެން މި އޭޓީއެމްއަކީ މި ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ހިދުމަތް ގާއިމް ކުރެއްވުމަށްޓަކާ މި ސަރުކާރުން ފައްޓަވާފައިވާ މި މަޝްރޫޢުގެ ދަށުން ހުޅުވިގެންދިޔަ އޭޓީއެމްއެއް. ދެން މި މުޅި ރާއްޖެއަށް އޭޓީއެމް މި މަޝްރޫޢުގެ ދަށުން މިހާތަނަށް އައި އިރުގަ ހަމަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްތައް ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މި ވަނީ ގާއިމްކޮށް ނިންމާފަ. ދެން މި މުޅި ރާއްޖެއަށް ބީއެމްއެލްގެ އޭޓީއެމް މި މަޝްރޫޢު ސަރުކާރުން ފައްޓަވާފަ މި ވަނީ މިއަހަރުގެ ފެބްރުއަރީ މަހުގެ ތެރޭގަ. ދެން މި އެންމެ 9 މަސްދުވަހުގެ ތެރޭގަ ބީއެމްއެލުން މި ވަނީ ރާއްޖޭގެ 20 އަތޮޅުގެ 105 ރަށެއްގަ އޭޓީއެމްގެ ހިދުމަތް ގާއިމްކޮށް ނިންމާފަ. ދެން މި މަޝްރޫޢުގެ ބޮޑުކަމާއެކުވެސް މަސައްކަތް ނިންމާލި އަވަސްމިނަކީ މިހާތަނަށް ރާއްޖެ ނުދެކޭ ފަދަ ކާމިޔާބީއެއްގެ ގޮތުގަ މި މަޝްރޫޢު ނިމުމުގެ ގޮތުން ބޭއްވި ރަސްމިއްޔާތުގަ ބީއެމްއެލުން މިވަނީ ސިފަކުރައްވާފަ. ދެން ބީއެމްއެލުން ވިދާޅުވެފަ މިވަނީ މި މަސައްކަތް ނިންމާފަ މިވަނީ އެންމެ މަތީ ފެންވަރުގަ ވީހާވެސް އަވަހަކަށް މި ހިދުމަތް ދިނުމަށްޓަކާ ގިނަ ފަރާތްތަކެއް ބައިވެރިވުމާ އެކުގަ ކަމަށް. ދެން އަޅުމެން މި ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ ދުވާފަރަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން އެ ރަށުގަ ކުރިއަށްދާ މަޝްރޫޢުތަކުގެ ނިމުން ފާހަގަކުރުން. އެގޮތުން މިހާ ހިސާބުން ދުވާފަރުގެ އެސްޓީއޯގެ ފިއުލް ޝެޑް ހުޅުވުމަށްޓަކާ މި ރަސްމިއްޔާތު ގެނެސްދިނުމަށް މަތްލޫބާ ހަވާލުކޮށްލާނަން. އަދި އަޅުގަނޑު ތިބޭފުޅުންނަށް މިހާ ހިސާބަށް މި ގެނެސްދެނީ އެސްޓީއޯގެ ފިއުލް ޝެޑް، ދުވާފަރުގަ ގާއިމްކުރެވިފައިވާ ފިއުލް ޝެޑް ހުޅުވުމުގެ ރަސްމިއްޔާތު. ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅެއް ރާއްޖޭގެ ކޮންމެސް އަތޮޅަކުން ވެސް މަސްވެރިންނަށް ތެޔޮ ފޯރުކޮށްދިނުމަކީ. އެގޮތުން އެމަނިކުފާނު މި ސަރަހައްދުގަ އެސްޓީއޯގެ ފިއުލް ޝެޑް ގާއިމްކޮށް މި ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެންނެވުމަށް މިވަނީ ހަމަޖެހިފަ. މި ސަރަހައްދަށް އެމަނިކުފާނު މިހާރު މި ވަޑައިގަންނަވާއިރު އަޅުގަނޑު ފާހަގަކޮށްލަން އެބަޖެހޭ ކޮންމެ ސަރަހައްދަކުން ވެސް ހަމަ ރާއްޖޭގެ މަސްވެރިންނަށް ތެޔޮ ފޯރުކޮށްދިނުމަށް ވެވަޑައިގަންނަވާ ވައުދުގެ ދަށުން މި ފުރަތަމަ ފިއުލް ޝެޑުކަން. އަދި މިހާ ހިސާބުން އަޅުގަނޑު ތިބޭފުޅުންނަށް މި ރަސްމިއްޔާތު ގެނެސްދިނުމަށްޓަކާ ހަވާލުކޮށްލާނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރުން، އިއްޒަތްތެރި މަޖިލިސް މެމްބަރުން، ސްޓޭޓް ޓްރޭޑިން އޯގަނައިޒޭޝަންގެ ބޯޑް މެމްބަރުން، ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް ޝިމާދް އިބްރާހިމް، ސަރުކާރުގެ ކުންފުނިތަކުގެ އިސްވެރިން، ރ. ދުވާފަރު ކައުންސިލް މެމްބަރުން އަދި މި ޙަފްލާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ޙަފްލާ ފައްޓަވައިދެއްވީ ދުވާފަރު ސްކޫލްގެ ދަރިވަރު މޫމިނާ ފައުހާ ފާއިޒް. މި ޙަފްލާއަކީ ދިވެހިރާއްޖޭގެ ކޮންމެ އަތޮޅެއްގަ މަސްވެރިންނަށް އެއް އަގެއްގަ ތެޔޮ ލިބޭނެ ނިޒާމް ގާއިމް ކުރުމުގެ މަޝްރޫޢުގެ ދަށުން ފުރަތަމަ ހުޅުވިގެންދާ ފިއުލް ސްޓޭޝަން ރ. ދުވާފަރުގަ އިފްތިތާޙު ކުރުމުގެ ޙަފްލާ. މި މަޝްރޫޢުގެ އަމާޒަކީ މަސްވެރިންނާ އާންމު ރައްޔިތުންނަށް ހެޔޮ އަގެއްގަ ތެޔޮ ލިބޭނެ މަގު ފަހިކޮށްދިނުން. މިގޮތުން ރާއްޖޭގެ ކަންކޮޅުތަކުން 18 ރަށެއްގަ ފިއުލް ސްޓޭޝަން ބެހެއްޓިގެންދާނެ. އަދި މިއަދު މި އިފްތިތާޙު ކުރެވިގެން މިދަނީ 18 ރަށުގެ ތެރެއިން ގާއިމްކުރެވޭ ފުރަތަމަ ސްޓޭޝަން ކަމުގައި ދަންނަވަން. ކުރިއަށް ދެން އޮތީ މި ހަފްލާގެ އެންމެ ހާއްސަ ނަންބަރު، ރާ ދުވާފަރު ސައިޓް ރަސްމީކޮށް އިފްތިތާޙު ކުރުން. ރާ ދުވާފަރު ސައިޓް އިފްތިތާޙު ކޮށްދެއްވުމަށް އެދި އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން އެދި ދަންނަވަން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. You let me know, please. ޝުކުރިއްޔާ ރައީސް. މިހިސާބުން ހަފްލާ ނިމުނީ. ވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ރާއަތޮޅު ދުވާފަރަށް ކުރައްވަމުން މި ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ދުވާފަރުގަ އެސްޓީއޯގެ ފިއުލް ސްކިޑެއް ހުޅުވުމަށް މި ބޭއްވި ރަސްމިއްޔާތު ވަގުތުން. އަދި މި ފިއުލް ސްކިޑަކީ މި މަސްވެރިންނަށް ފަސޭހަކަމާ އެކީ އަގު ހެޔޮކޮށް ތެޔޮ ލިބޭނެ އިންތިޒާމް ހަމަޖައްސާ ދެއްވުމަށްޓަކާ މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތުގެ ދަށުން ހުޅުވިގެން ދިޔަ ފުރަތަމަ ސްކިޑްކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން މިފަދަ 18 ސްކިޑެއް އަދި ރާއްޖޭގެ އެކި ރަށްރަށުގަ ގާއިމްކުރުމަށް މިވަނީ ހަމަޖެހިފަ. މި ކަމަކީ މި މަސްވެރިންގެ އޮތް ވަރަށް ބޮޑު ކަންބޮޑުވުމަކަށް ހައްލު ގެނެސްދެއްވުމަށްޓަކާ ސަރުކާރު މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތުގެ ދަށުން ހަމަ މި ކުރިއަށް ގެންދިޔަ މަސައްކަތެއް. އެގޮތުން ދުވާފަރުގަ މި ހުޅުވިގެންދިޔަ ފިއުލް ސްކިޑަކީ މިފަދަ ފުރަތަމަ ސްކިޑްކަން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. އަދި އިތުރު 18 އަތޮޅެއްގަ މިފަދަ ސްކިޑްތައް ގާއިމް ކުރުމަށް ހަމަޖެހިފަވާ ކަމަށް ސަރުކާރުން ވިދާޅުވޭ. ދެން މި މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވަޒީރު މި އަޙްމަދު ޝިޔާމް ވިދާޅުވެފަ މި ވަނީ، ބޮޑު ކަންނެލީގެ މަސްވެރިންގެ އޮތް މި ކަންބޮޑުވުންތަކުގެ ތެރެއިން އެއް ކަންބޮޑުވުމަކީ މި އަގުހެޔޮކޮށް ތެޔޮ ނުލިބޭ ކަމުގެ ކަންބޮޑުވުން ކަމަށް. ދެން މިކަމަށް ހައްލު ހޯދުނުމުގެ ގޮތުން ރާއްޖޭގެ ކޮންމެ އަތޮޅަކުން ހެޔޮ އަގުގަ އެސްޓީއޯ ރޭޓުގަ ތެޔޮ ލިބޭނެ މަގު ފަހިކޮށްދިނުމަށްޓަކާ ވަސީލަތްތައް ގާއިމް ކުރުމުގެ މަސައްކަތް ކުރަމުންދާ ކަމަށް. ދެން ރާއްޖޭގެ މި ކޮންމެ އަތޮޅެއްގަ މިފަދަ ސްކިޑްތައް ގާއިމް ކުރަމުން ދާ އިރުގަ އަންނަ އަހަރުގެ މާޗް މަހުގެ ނިޔަލަށް މި ހުރިހާ ސްކިޑެއްގެ މަސައްކަތް ނިމޭނެ ކަމަށް ވަޒީރު މިވަނީ ވިދާޅުވެފަ. ދެން ކޮންމެ އަތޮޅަކުން މަދުވެގެން ކޮންމެވެސް އެއް ރަށެއްގަ ތެޔޮ ފޯރުކޮށްދޭނެ ނިޒާމެއް ގާއިމް ކުރާނެ. ދެން މި ހުރިހާ ބާވަތެއްގެ މަސްވެރިކަން ކުރާ ފަރާތްތަކަށް ވެސް ހަމަ މި އެސްޓީއޯގެ ސްކިޑްތަކުން ތެޔޮ އަގުހެޔޮކޮށް ލިބޭނެ ކަމަށް ވަޒީރު މިވަނީ ވިދާޅުވެފަ. ދެން ސަރުކާރުގެ މި އަމާޒަކީ ދިވެހި މަސްވެރިންގެ މި ހުރި މި ކަންބޮޑުވުންތަކަށް ހައްލު ހޯދާ ދިނުން ކަމަށް ވަޒީރު މިވަނީ ވިދާޅުވެފަ. ދެން މި ސިނާއަތަށް އިންގިލާބީ ކުރިއެރުމެއް ގެނެސް ދެމުން ދާ ކަމަށާ، ދެން މިހާތަނަށް ސަރުކާރުން ވަނީ މަސްވެރިންގެ ހުރި މިފަދަ އެތައް ކަންބޮޑުވުންތަކަކަށް ހައްލު ގެނެސްދީފަ ކަމަށް ވަޒީރު މިވަނީ ވިދާޅުވެފަ. ދެން ބޮޑު ކަންނެލީގެ މަސްވެރިންގެ ވާހަކަ ދައްކާލާ އިރުގަ މި މައިގަނޑު ގޮތެއްގަ ބޮޑު ކަންނެލީގެ މަސްވެރިކަން މި ކުރާ ފަރާތްތަކަށް ދިމާވެފަ ވަނީ މި ކަންބޮޑުވުންތަކަކީ މައިގަނޑު ދެ ކަންބޮޑުވުންތަކެއް ކަމަށް މި ސަރުކާރުން އެބަ ވިދާޅުވޭ. އޭގެ ތެރެއިން އެންމެ ފުރަތަމަ ކަންބޮޑުވުމަކީ މި އެ ފަރާތްތަކަށް މި އަގުހެޔޮކޮށް ތެޔޮ ލިބޭނެ މަގު ފަހިވެގެން ނުދިޔުން. ދެން މިކަމަށް ހައްލު ގެނެސްދެއްވުމަށްޓަކާ މިހާރު ހަމަ މި ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ހަމަ އެސްޓީއޯ ރޭޓުން އެއާޕޯޓުން ތެޔޮ ލިބޭނެ އިންތިޒާމްތައް ހަމަޖެއްސުމަށްޓަކާ މި ސަރުކާރު މިދަނީ މަސައްކަތް ކުރައްވަމުން. ދެން އަޅުމެންނަށް ދެންމެ ފެނިގެން މިދިޔައީ މިފަދަ ފުރަތަމަ މި ސްކިޑް ހުޅުވިގެން ދިޔަތަން ދުވާފަރުގަ. މިއާ އެކީގަ ހަމަ މި އެސްޓީއޯ ރޭޓުން ދުވާފަރުން މި މަސްވެރިންނަށް ތެޔޮ ލިބޭނެ އިންތިޒާމްތައް ފަހިވެގެން މިދިޔައީ. މީ ހަގީގަތުގަވެސް މި މަސްވެރިންގެ މި ހުރި ކަންބޮޑުވުމަށް ހަމަ ވަރަށް މި ކަންބޮޑުވުމަށް ހައްލު ލިބިގެންދާނެ ކަމެއް. ދެން މީގެ އިތުރުން މި ބޮޑުކަންނެލީގެ މަސްވެރިންނަށް އޮތް އަނެއް ކަންބޮޑުވުމަކީ، އެ މަސް ޕްރޮސެސްކޮށް ބަންދުކުރާ ފެސިލިޓީގެ ނެތުން. ދެން މި ކަމަށް ހައްލު ގެނެސްދެއްވުމަށްޓަކާ ސަރުކާރުން މަސައްކަތް ކުރައްވަމުން އެބަދޭ. އެގޮތުން މި ފެށޭ ޖެނުއަރީ މަހުގެ ތެރޭގަ މި ބޮޑުކަންނެލީގެ މަސް ޕްރޮސެސްކޮށް ބަންދުކުރާ ފެސިލިޓީ މި އެޅުމުގެ މަސައްކަތް ކުރެވިގެން ދާނެ. މި ފެސިލިޓީ މި އަޅަނީ ހުޅުމާލޭގެ ގޮތުން. ހުޅުމާލެ މިހާތަނަށް އައިއިރުގަ ހަމަ 25,000 އަކަފޫޓުގެ ބިމެއް މި ވަނީ މިކަމަށް ކަނޑައަޅާފަ. ދެން މި މަސައްކަތް މި ފެށޭ ޖެނުއަރީ މަހުގެ ތެރޭގަ ފަށާނެ ކަމަށް މަސްވެރިކަމާ ބެހޭ ވުޒާރާއިން މި ވަނީ ވިދާޅުވެފަ. އަދި މި މަސައްކަތް ބާރު ދުވެލީގަ ކުރިއަށް ގޮސް ހަމަ މި ކުރިއަށް އޮތް ހަމަސްދުވަހުގެ ތެރޭގަ މަސައްކަތް ނިންމާ، ކަންނެލި މަސްވެރިންނަށް ރައީސުލްޖުމްހޫރިއްޔާ ވެފަވާ ވައުދުފުޅު މި ފުއްދިގެން ދާނެ ކަމަށް މި ވަޒީރު ޝިޔާމް މިވަނީ ވިދާޅުވެފަ. އެގޮތުން މި ކަންނެލި ޕްރޮސެސްކޮށް ބަންދުކުރާ ފެސިލިޓީއާ އެކީގަ މިފްކޯގެ ފެސިލިޓީ ތަރައްގީ މި ކުރަނީ އިސްލާމިކް ޑިވެލޮޕްމަންޓް ބޭންކް، އައިއެސްޑީބީ، އާ ދިވެހި ސަރުކާރު ގުޅިގެން. އަދި މި ފެސިލިޓީ ތަރައްގީ ކުރުމަށް އިސްލާމިކް ޑިވެލޮޕްމަންޓް ބޭންކް، އައިއެސްޑީބީން ވަނީ ލޯނު ހަމަޖައްސާފަ. އަދި މިފްކޯގެ މަސް ބަންދުކުރާ ގާބިލްކަން އިތުރުކުރުމަށް ތަރައްގީކުރާ މި ފެސިލިޓީއަކީ 35 ޓަނުގެ މަސް ބަންދުކުރުމުގެ ގާބިލްކަން ހުންނާނެ ފެސިލިޓީއެއް ކަމަށް މަސްވެރިކަމާ ބެހޭ ވުޒާރާއިން މިވަނީ ވިދާޅުވެފަ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދޭ ލައިވް ކަވަރޭޖަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ރާއަތޮޅު ދުވާފަރަށް މި ވަޑައިގެން އެ ރަށުގަ މިއަހަރުގެ މަސްވެރިންގެ ދުވަސް މި ފާހަގަކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގަ ބައިވެރިވަޑައިގަތުމާ އަދި އެ ރަށުގަ ކުރިއަށް ގެންދާ ތަރައްގީގެ އެކިއެކި މަޝްރޫއުތަކުގެ ފެށުން އަދި ބައެއް މަޝްރޫއުތަކުގެ ނިމުން ފާހަގަކުރުމަށްޓަކާ ހަމަ މި ކުރައްވާ ދަތުރުފުޅުގެ މި ގުޅިގެން އަޅުމެން ގެނެސްދޭ ލައިވް ކަވަރޭޖެއް. ދެން މި ކަވަރޭޖްގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ހެނދުނު ހަމަ މި ދުވާފަރަށް މިވަނީ ވަޑައިގަންނަވާފަ. ދެން ދުވާފަރަށް ވަޑައިގަންނަވާ މިހާތަނަށް ހަމަ އެމަނިކުފާނު މި ވަނީ ސަރުކާރުގެ ސިޔާސަތުތަކާ އެއްގޮތަށް މި 5 މިލިއަން ގަސް އިންދުމުގެ ޕްރޮގްރާމްގެ ދަށުން ދުވާފަރުގަ ގަސް އިންދުމުގެ މި ގަސް އިންދަވާ ދެއްވާފަ. އަދި މީގެ އިތުރުން މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ އޭޓީއެމްއެއް ދުވާފަރުގަ މި ހުޅުވުމުގެ ރަސްމިއްޔާތު އެމަނިކުފާނު ބައިވެރިވަޑައިގެންފަ އެބަވޭ. ދެން މި މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ އޭޓީއެމްއެއް ދުވާފަރުގަ ގާއިމްކުރުމުގެ މަޝްރޫއަކީ މި ސަރުކާރުން މި ކުރިއަށް ގެންދާ މުޅި ރާއްޖެއަށް އޭޓީއެމް މަޝްރޫއުގެ ދަށުން ހަމަ މި ފައްޓަވާފަވާ، މި ކުރިއަށް ގެންދިޔަ މަސައްކަތެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން މުޅި ރާއްޖެއަށް ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް މި މަޝްރޫއުގެ ދަށުން މިހާތަނަށް އައި އިރުގަ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ 20 މި އަތޮޅެއްގެ 105 ރަށެއްގަ ހަމަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްތައް މިވަނީ ގާއިމްކޮށްފަ. މި މަޝްރޫއު ސަރުކާރުން ފައްޓަވާފަ މި ވަނީ މި އަހަރުގެ ފެބްރުއަރީ މަހުގެ ތެރޭގަ. އަދި މިހާރު މި މަޝްރޫއު ކާމިޔާބުކަމާ އެކީގަ މިވަނީ ނިންމާލާފަ. މިހާރު ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ހަމަ އޭޓީއެމްގެ ހިދުމަތް ލިބެން ހުންނާނެ ކަމަށް ހަމަ އުފަލާ އެކީގަ ސަރުކާރުން އެބަ ފާހަގަ ކުރައްވާ. ދެން އަދި މީގެ އިތުރުން ރަށް އާބާދީގަ 2000އަށްވުރެ ގިނަ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ޑޮލަރު އޭޓީއެމް ބެހެއްޓުމުގެ މަސައްކަތް ވެސް ކުރަމުން ދާކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ވަނީ ވިދާޅުވެފަ. ދެން މި ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ މި ވަނީ މި ސަރުކާރުން އިސްނަގައިގެން މުޅި ރާއްޖޭގަ އޭޓީއެމް ބެހެއްޓުމަށް ކުރިއަށް ގެންދާ މަޝްރޫއުގެ ދަށުން ހަމަ މިހާތަނަށް މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބަހައްޓާފަ ނިމިފަވާ ކަމަށް ހަމަ އުފަލާ އެކީގަ ފާހަގަ ކުރާ ކަމަށް. އަދި މި މަސައްކަތް ފުޅާކޮށް މި ރަށްރަށުގަ ޑޮލަރު އޭޓީއެމް ބަހައްޓަމުން ދާ ކަމަށް މި ސަރުކާރުން މިވަނީ ވިދާޅުވެފަ. ދެން މި ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ މި ވަނީ މިގޮތުން މިއަހަރުގެ މާޗް މަހާ ހަމަޔަށް ދާއިރުގަ މި މާފުކުރައްވާ، ހަމަ މީހުން ދިރިއުޅޭ ރަށްރަށުގެ ތެރެއިން 10000އަށްވުރެ އާބާދީ ބޮޑު ރަށްރަށުގަ ހަމަ ޑޮލަރު އޭޓީއެމް ބަހައްޓާ ދެއްވާނެ ކަމަށް މިވަނީ ވިދާޅުވެފަ. ދެން ޑޮލަރު އޭޓީއެމަކީ ހަގީގަތުގަ މި ރާއްޖޭގެ ފަތުރުވެރިކަން މި ތަރައްގީވެ ކުރިއަރައިގެން އަންނަ އިރުގަ މިހާރު ރަށު ފަތުރުވެރިކަން ވަރަށް ބޮޑަށް ވެސް ކުރިއަރާ ފުޅާވެގެން އަންނަ އިރުގަ ރަށްރަށުގަ ތިބެގެން މި ޑޮލަރު ނެގޭނެ އަދި ޖަމާކުރެވޭނެ އިންތިޒާމް ހަމަޖެހިގެން ދިއުމަކީ ހަމަ ރައްޔިތުން ވަރަށް ބޮޑަށް އެ ކަންކަމަށް ބޭނުންވެފަ ތިބި ކަމެއްކަން ހަމަ ފާހަގަކޮށްލަންޖެހޭ. އަޅުމެން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ދުވާފަރަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މި މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ މިހާ ހިސާބުން ދުވާފަރު މަތްލޫބާ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ ޝިފޫ. އަޅުގަނޑުމެން މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ދުވާފަރު ބަނދަރު ސަރަހައްދުން ދުވާފަރު ބަނދަރު އެކްސްޓެންޝަން މަސައްކަތް، އަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ. ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގަންނަވާއިރު ފާހަގަކޮށްލަންޖެހޭ ދުވާފަރަކީ މަސްވެރި ރަށެއް. މި ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ މަސްވެރިން ދިރިއުޅެމުންދާއިރު މީ ހަމަ ދުވާފަރުގެ ބަނދަރުގަ މިވަގުތު ދިމާވެފައި އޮތް ޖާގައިގެ ދަތިކަމަށް ހައްލު ހޯދައިދިނުމަށް ކުރިއަށް ގެންދެވޭ މަސައްކަތެއް. ދެން އެމްޓީސީސީއާ ހަވާލުކޮށްގެން މި މަސައްކަތުގެ އަމަލީ މަސައްކަތް ފެށިގެން ދާއިރު ހަމަ ފާހަގަކޮށްލެވޭ ދުވާފަރުގެ މި ސަރަހައްދުގަ ހަމަ ގިނަ އަދަދެއްގެ ރައްޔިތުން ތިބިކަން. އަޅުގަނޑު މިހާ ހިސާބުން ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގެންނެވުމާއެކު މި މަސައްކަތް އިފްތިތާޙުކޮށްދެއްވުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ އޮނަރަބަލް ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، ދުވާފަރު ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު މުޙައްމަދު ޢަލީ، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ދައުލަތުގެ ކުންފުނިތަކުގެ އިސްވެރިން، ދުވާފަރު ކައުންސިލްގެ ރައީސާ މެމްބަރުން، ވަޑައިގެން ތިއްބެވި ދުވާފަރުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. ރ. ދުވާފަރު ބަނދަރު ތަރައްގީކުރުމުގެ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. ރ. ދުވާފަރު ބަނދަރު ތަރައްގީކުރުމުގެ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވާނީ މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ އޮނަރަބަލް ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް. އަދި އަރިހުގަ ބައިވެރިވަޑައިގަންނަވާނީ ދުވާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަލީއާ، ދުވާފަރު ކައުންސިލްގެ ރައީސް ޙަސަން ޙަކީމް، އަދި އެމްޓީސީސީގެ އެމްޑީ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީ. ރ. ދުވާފަރު ބަނދަރު ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފަށައިދެއްވުން. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، މިހާ ހިސާބުން މި ހަފްލާ ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ރ. އަތޮޅުގެ ދުވާފަރަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން އެ ރަށުގަ މި ބަނދަރު ތަރައްގީކުރުމުގެ މަސައްކަތް ފައްޓަވާ ދެއްވުން. މި މަސައްކަތް ފައްޓަވާ ދެއްވުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ވަނީ ބައިވެރިވެވަޑައިގަންނަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ރ. އަތޮޅުގެ ދުވާފަރަށް މި ކުރައްވާ ދަތުރުފުޅަކީ، މިއަހަރު ދުވާފަރުގަ މި މަސްވެރިންގެ ދުވަސް މި ފާހަގަ ކުރާތީވެ، މަސްވެރިންގެ ދުވަހުގެ ހަރަކާތްތަކުގަ ބައިވެރިވެވަޑައިގަތުމާ އަދި މީގެ އިތުރުން ހަމަ އެ ރަށުގަ މި ކުރިއަށްދާ ތަރައްގީގެ މަޝްރޫއުތަކުގެ ނިމުން އަދި ބައެއް މަޝްރޫއުތަކުގެ ފެށުން ފާހަގަ ކުރުމަށްޓަކާ ހަމަ ކުރައްވާ ދަތުރުފުޅެއް. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހުގަ ހަމަ މި އަތޮޅު ތެރޭގަ މީހުން ދިރިއުޅޭ ރަށްރަށަށް އެމަނިކުފާނު ވަނީ ސިލްސިލާކޮށް ދަތުރުފުޅެއް ފައްޓަވާފަ. މި ރައްޔިތުންނާ ގާތަށް މި އެމަނިކުފާނު ފެއްޓެވި ދަތުރުފުޅަކީ މި ރަށްރަށުގަ މި ވަކިވަކި ރަށްރަށަށް މި ދިމާވެފަވާ މައްސަލަތައް ގާތުން ބައްލަވާ އެ ކަންކަމަށް ސަރުކާރުގެ ފަރާތުން ގެނެވިދާނެ ހައްލުތަކާ ގުޅޭގޮތުން ހަމަ މި މައުލޫމާތު ހޯދުމަށްޓަކާ ފައްޓަވައިގެން ކުރިއަށް ގެންދަވާ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގަ މިހާތަނަށް އައިއިރުގަ އެމަނިކުފާނު ވަނީ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ވަޑައިގަންނަވާފަ. ދެން މިއަދު އެމަނިކުފާނު ރ. އަތޮޅުގެ ދުވާފަރަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ދުވާފަރުގަ މިހާތަނަށް މި ވަނީ ތަފާތު ގިނަ ހަމަ ހަރަކާތްތަކެއްގަ އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވާފަ. އެގޮތުން ދުވާފަރުގަ މި ކުރިއަށްދިޔަ މި 5 މިލިއަން ގަސް އިންދުމުގެ ޕްރޮގްރާމްގަ ރައީސް ބައިވެރިވެވަޑައިގެންފަ އެބަވޭ. އަދި މި ކުރިއަށްވެސް މިއަދު އެމަނިކުފާނު ހަމަ ދުވާފަރުގަ ގިނަ މަޝްރޫއުތަކެއް ހަމަ ފެށުން ފާހަގަކުރުމަށްޓަކާ ހަމަ މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަތުމަށް މި ވަނީ ހަމަޖެހިފަ. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް މި މައުލޫމާތުތައް ގެނެސްދެމުން ދާނަން. ދެންމެ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ދުވާފަރު ބަނދަރު ތަރައްގީކުރުމުގެ އަމަލީ މަސައްކަތް ފެށުން. ކުރިއަށް ދެން މި އޮތީ ދުވާފަރުގަ އަލަށް މި އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ މި ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ފުލުހުންގެ ޚިދުމަތް ދިނުމަށް އަމިއްލަ އިމާރާތްތައް ބިނާކުރުމަށް ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން ރ. ދުވާފަރުގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކައި ބާއްވާ ރަސްމިއްޔާތު. ރ. ދުވާފަރު ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ މަސައްކަތް ރަސްމީކޮށް ފެށިގެންދާ މި ތާރީހީ ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާ ކަމަށްޓަކައި، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ އެންމެހާ ހާޒިރީންނަށް މަރުޙަބާ ޝުކުރު ދަންނަވަން. މި މަސައްކަތް ރަސްމީކޮށް ފައްޓާދެއްވުން އެދި، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ އަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ކޮމިޝަނަރ އޮފް ޕޮލިސް، ރ. ދުވާފަރު ކައުންސިލްގެ ރައީސް، ރައްޔިތުން މަޖިލީހުގެ މި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަދި އެމްޓީސީސީގެ މެނޭޖިން ޑިރެކްޓަރ ބައިވެރިވަޑައިދެއްވުން އެދެން. ޝުކުރިއްޔާ. މިހިސާބުން މި ރަސްމިއްޔާތު ނިމުނީ. އެންމެހާ ޙާޟިރީންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރާ ދުވާފަރުގަ މި އަލަށް އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވަގުތުން. ދެން ރާއްޖޭގެ މީހުން ދިރިއުޅޭ މި ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް ގާއިމްކުރުމަކީ މި ސަރުކާރުގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް. އަދި މިހާތަނަށް އައި އިރުގަ މި ވަރަށް ގިނަ ރަށްރަށެއްގަ މިވަނީ ފުލުހުންގެ މަރުކަޒުތައް ގާއިމް ކުރުމަށްޓަކާ ހަމަ މި ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުތައް ފާހަގަ ބާއްވާފަ. ދެން ފުލުހުންނަކީ މި ރައްޔިތުންނާ ގާތުން ހިދުމަތްދޭ ބަޔަކަށް ހެއްދެވުމަށްޓަކާ ފުލުހުންގެ މަރުކަޒުތައް ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ގާއިމް ކުރުމުގެ މަޝްރޫޢުގެ ދަށުން ހަމަ މި އިއްޔެ މި ވަނީ ރާއަތޮޅު މާކުރަތުގަ މި ފުލުހުންގެ މި މަރުކަޒެއް ފުލުހުންގެ ޕޮލިސް ސްޓޭޝަނެއް ހުޅުވާފަ. މި ޕޮލިސް ސްޓޭޝަނަކީ ފާހަގަކޮށްލަން ޖެހޭ މި ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ހަމަ ފުލުހުންގެ މަރުކަޒުތައް ގާއިމްކުރުމަށް ސަރުކާރުން މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތުގެ ދަށުން މި ދައުރުގެ ތެރޭގަ ބިންގާ އަޅާ މަސައްކަތް ނިންމި ދެވަނަ މަރުކަޒު. ދެން މި ރަސްމިއްޔާތުގަ މި ވަނީ ދާހިލީ ސަލާމަތާ ފަންނިޔަތާ ބެހޭ ވަޒީރު އަލީ އިޙްސާން ބައިވެރިވެވަޑައިގެންފަ. ދެން މާކުރަތުގަ މި ފުލުހުންގެ މި މަރުކަޒު ރަސްމީކޮށް ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ ވާހަކަ ދައްކަވަމުން މި ވަޒީރު އިޙްސާން ވިދާޅުވެފަ މި ވަނީ، މީ ރާއްޖޭގެ ތާރީހުގަ ހިނގާ އެންމެ ފުޅާ ފުލުހުންގެ މި އިންފްރާސްޓްރަކްޗާ ހިދުމަތުގެ ތެރެއިން ހުޅުވިގެން މިދާ ދެވަނަ މަރުކަޒު ކަމަށް. ދެން ކުރިއަށް އޮތް ދެ އަހަރާ ބައިގެ ތެރޭގަ މިވަގުތު މަސައްކަތް މި ހިނގަމުންދާ 140އަށްވުރެ ގިނަ މި ފުލުހުންގެ އިމާރާތްތަކުގެ މަސައްކަތްތައް ނިންމާ މި ހުޅުވިގެން ދާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ، މާފުކުރައްވާ، ވަޒީރު މިވަނީ ވިދާޅުވެފަ. ދެން ފުލުހުންގެ އަމިއްލަ މަރުކަޒުތައް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ގާއިމް ކުރެއްވުމަށް ރައީސް ނިންމެވުމަކީ މި ފުލުހުންގެ ހިދުމަތް އެންމެ ފުޅާ ދާއިރާއެއްގަ ރަނގަޅަށް ފުރިހަމަކޮށް ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށް ވެފަވާ ވައުދާ އެއްގޮތަށް މި ނިންމެވި ހިތްވަރުގަދަ ނިންމެވުމެއް ކަމަށް ވަޒީރު ވަނީ ވިދާޅުވެފަ. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الفلق، من شر ما خلق، ومن شر غاسق إذا وقب، ومن شر النفاثات في العقد، ومن شر حاسد إذا حسد. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މި ޙަފްލާގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، ދައުލަތުގެ ވަޒީރުން، ދުވާފަރު ދާއިރާގެ ޢިއްޒަތްތެރި މަޖިލިސް މެމްބަރ މުޙައްމަދު ޢަލީ، ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، ސަރުކާރުގެ އިސްވެރިން، ދައުލަތުގެ ކުންފުނިތަކުގެ އިސްވެރިން، ދުވާފަރު ކައުންސިލް މެމްބަރުން، ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދުވާފަރުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އެންމެ ފުރަތަމަ ކުރިއަށް ދާނީ ރާ ދުވާފަރު ހިއްކިބިމުގެ މަގުތައް ހިމެނޭހެން ޒަމާނީ ފެންވަރަށް މަގުތައް ތަރައްޤީ ކުރުމުގެ މަޝްރޫޢުގެ ތިންވަނަ ފިޔަވަހީގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި އެއްބަސްވުމުގަ ސޮއިކޮށްދެއްވުމަށް އެދި މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި އެމްޓީސީސީގެ މެނޭޖިން ޑިރެކްޓަރ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޝުކުރިއްޔާ މިނިސްޓަރ އަދި އެމްޑީ. މި ރަސްމިއްޔާތުގަ ދެން ކުރިއަށް ދާނީ ރ. ދުވާފަރަށް ހިއްކި ބިމުގަ ފެނާ ނަރުދަމާ ނިޒާމު ގާއިމްކުރުމުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި އެއްބަސްވުމުގަ ސޮއިކޮށްދެއްވުމަށް އެދި މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި މާލޭ ވޯޓާ އެންޑް ސުވަރޭޖް ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް ޢަބްދުލް މަތީން މުޙައްމަދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޝުކުރިއްޔާ މިނިސްޓަރ އަދި އެމްޑީ. މި ރަސްމިއްޔާތުގަ ދެން ކުރިއަށް އޮތީ ރ. ދުވާފަރުގަ 50 ހައުސިން ޔުނިޓް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މި އެއްބަސްވުމުގަ ސޮއިކޮށްދުމަށް އެދި މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި އެޗްޑީސީގެ މެނޭޖިން ޑިރެކްޓަރ ބްރިގޭޑިއާ ޖެނެރަލް ރިޓަޔަޑް ޢަލީ ޒުހޭރުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޝުކުރިއްޔާ މިނިސްޓަރ އަދި އެމްޑީ. މި ރަސްމިއްޔާތުގަ ދެން ކުރިއަށް ދާނީ ދުވާފަރުގަ އުފައްދާ ކަރަންޓުގެ 33 އިންސައްތަ 2026 ވަނަ އަހަރުގެ ނިޔަލަށް އިއާދަކުރަނިވި ހަކަތައެއް ހެދުމަށާ، ދުވާފަރުގެ ގޭބިސީތަކަށް އިއާދަކުރަނިވި ހަކަތައިގެ މަންފާ ލިބިދީ، ކަރަންޓު ބިލް ކުޑަކުރުމަށް މަގުފަހިކުރުމަށާ، ޑީސަލް އަންދާ މިންވަރު ދަށްކޮށް، ޖައްވަށް ބޭރުކުރެވޭ ދުމުން ތިމާވެށި ރައްކާތެރިކުރުމަށް ދުވާފަރުގަ ކުރިއަށް ގެންދެވޭ އިރުން ހަކަތަ ޕްރޮގްރާމް އިފްތިތާޙުކުރުން. އިރުން ހަކަތަ ޕްރޮގްރާމް އިފްތިތާޙުކޮށްދެއްވުމަށް އެދި މިނިސްޓަރ އާދަމް ޝަރީފް ޢުމަރުގެ އަރިހުން ދަންނަވަން. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، މިހާ ހިސާބުން މި ހަފްލާ ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ރ. އަތޮޅު ދުވާފަރަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެރަށުގަ މި ކުރިއަށް ގެންދާ ހަތަރު މަޝްރޫއެއްގެ ސޮއިކުރުމުގެ ރަސްމިއްޔާތު. އެގޮތުން އެންމެ ފުރަތަމަ ސޮއިކޮށްފަ މި ވަނީ ދުވާފަރު މަގު ތަރައްގީކުރުމުގެ މަޝްރޫއުގަ ސޮއިކުރުން. މީގެ އިތުރުން ދުވާފަރު ހިއްކި ބިމުގަ ފެނާ ނަރުދަމާ ގާއިމްކުރުމުގެ މަޝްރޫއުގަ ވެސް މި ވަނީ ސޮއިކޮށްފަ. އަދި މީގެ އިތުރުން ދުވާފަރުގަ 50 ހައުސިން ޔުނިޓް ތަރައްގީކުރުމުގެ އެއްބަސްވުމެއްގަ ސޮއިކޮށްފަ އެބަވޭ. މިއާ އެކީގަ ހަމަ މި ކަރަންޓު ދުވާފަރުގަ މި ކަރަންޓު ބޭނުންކުރާ އިންސައްތަ މި 33 އިންސައްތައަށް މި އިއާދަކުރަނިވި ހަކަތައަށް ބަދަލުކުރުމުގެ ގޮތުން އެރަށުގަ ކުރިއަށް މި ގެންދާ އިރުން ހަކަތަ ޕްރޮގްރާމްވެސް މި ވަނީ ފައްޓަވާ ދެއްވާފަ. ދެން މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި އެމަނިކުފާނުގެ އަރިހުގަ ސަރުކާރުގެ ވަރަށް ގިނަ އަދަދެއްގެ މި ވަޒީރުން އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. މި މަޝްރޫއުތަކުގަ ހަމަ މި ވަޒީރުން އެ ދާއިރާޔަކާ ގުޅުންހުރި މި މަޝްރޫއެއް މި ފައްޓަވާ ދެއްވުމަށްޓަކާ ހަމަ މި ދާއިރާއެއްގެ ވުޒާރާއެއްގެ ވަޒީރަކު ހަމަ ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަ ކޮށްލަން. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ މި ރައްޔިތުންނާ ގާތަށް އެމަނިކުފާނު ފައްޓަވާފަވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ދަތުރުފުޅު. އަދި މީގެ އިތުރުން މިއަހަރުގެ މަސްވެރިންގެ ދުވަސް ދުވާފަރުގަ ފާހަގަކުރަމުން ދާތީވެ، މަސްވެރިންގެ ދުވަހުގެ ހަރަކާތްތަކުގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. އަދި މި ދަތުރުފުޅުގެ ތެރޭ މިހާތަނަށް އައިއިރު ހަމަ ދުވާފަރުގަ ތަފާތު ގިނަ މަޝްރޫއުތަކެއް މި ވަނީ ފާހަގަކުރައްވާފަ. އަދި ކުރިއަށް ދެން މި އޮތީ ދުވާފަރުގަ އާރްޓީއެލް ބަހުގެ ހިދުމަތް ފައްޓަވާދެއްވުން. މި ހިދުމަތް ފެށުމުގެ ރަސްމިއްޔާތު ވެސް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. ދެން އާރްޓީއެލް ބަހުގެ ހިދުމަތަކީ މިހާރު ހަމަ މި މާލެ ސަރަހައްދަށް އަޅުގަނޑުމެން ބަލާލާ ކަމުގަ ވެއްޖިއްޔާމުން ވެސް ހަމަ ވަރަށް ބޮޑަށް ރައްޔިތުންނާ ގުޅުން ހުރި އަދި އެ ހިދުމަތަކަށް ރައްޔިތުން ވަރަށް ބޮޑަށް ބަރޯސާ ވާ ހިދުމަތެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر. فصل لربك وانحر. إن شانئك هو الأبتر. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން އޮނަރަބަލް މުޙައްމަދު އަމީން، ދުވާފަރު ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު މުޙައްމަދު ޢަލީ، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ދައުލަތުގެ ކުންފުނިތަކުގެ އިސްވެރިން، ދުވާފަރު ކައުންސިލް ރައީސާ މެމްބަރުން، ވަޑައިގެން ތިއްބެވި ދުވާފަރުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. ރާ ދުވާފަރުގަ އާރްޓީއެލް ބަހުގެ ހިދުމަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. ރާ ދުވާފަރުގަ އާރްޓީއެލް ބަހުގެ ހިދުމަތް ފައްޓަވައިދެއްވާނީ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި އަރިހުގަ ބައިވެރިވެވަޑައިގަންނަވާނީ މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް އެންޑް ސިވިލް އޭވިއޭޝަން އޮނަރަބަލް މުޙައްމަދު އަމީނާ، ދުވާފަރު ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު މުޙައްމަދު ޢަލީއާ، ދުވާފަރު ކައުންސިލް ރައީސް ޙަސަން ޙަކީމް އަދި އެމްޓީސީސީގެ އެމްޑީ ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިހާ ހިސާބުން މި ޙަފްލާ ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ދުވާފަރުގަ އާރްޓީއެލް ބަހުގެ ހިދުމަތް ރަސްމީކޮށް ފެށުމުގެ ގޮތުން މި ބޭއްވި ރަސްމިއްޔާތު. ދެން ދުވާފަރުގަ އާރްޓީއެލް ބަހުގެ ހިދުމަތް ފައްޓަވާ ދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ދެން މި އާރްޓީއެލް ބަހުގެ ހިދުމަތަކީ ދެން މި ވަރަށް ބޮޑަށްވެސް މި ރައްޔިތުން މި ބަރޯސާވާ ހިދުމަތެއްގެ ގޮތުގަ މިހާރު ފާހަގަވެގެންދަނީ. ދެން މި އަތޮޅު ތެރޭގެ ރަށްރަށުގަވެސް އާރްޓީއެލްގެ ހިދުމަތް ފުޅާކުރުމަށްޓަކާ ސަރުކާރުން މިދަނީ މި މަސައްކަތް ކުރަމުން. މިހާތަނަށް އައި އިރުގަ ހަމަ ވަރަށް ގިނަ އަތޮޅުތަކެއްގަ އާރްޓީއެލްގެ ހިދުމަތް މިވަނީ ފައްޓަވާފަ. އަދި މި ހިދުމަތް މި ރައްޔިތުން ވަރަށް ބޮޑަށް ވެސް ބޭނުން ކުރަމުން ދާކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން އިތުރު އަތޮޅުތަކުގަ ވެސް ހަމަ އާރްޓީއެލްގެ ހިދުމަތްތައް މި ފެއްޓެވުމަށްޓަކާ ސަރުކާރުން މިދަނީ މަސައްކަތް ކުރައްވަމުން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެމުންދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ރާ އަތޮޅު ދުވާފަރަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ދުވާފަރުގަ މި ކުރިއަށް ގެންދާ ތަރައްގީގެ މަޝްރޫއުތައް ހަމަ ފެއްޓެވުމުގެ މައުލޫމާތު. އެގޮތުން މިއަދު ހަމަ އެމަނިކުފާނު ދުވާފަރަށް ވަޑައިގަތުމާ އެކީގަ ހަމަ ދުވާފަރުގަ ވަރަށް ގިނަ މަޝްރޫއުތަކެއް މި ފައްޓަވާ ދެއްވާ މި ވަނީ. ބައެއް މަޝްރޫޢުތަކުގެ ނިމުން ވެސް ފާހަގަ ކުރައްވާފަ. ދެން، މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް ދެން މިއޮތީ ދުވާފަރު ސިއްހީ މަރުކަޒު ތަރައްގީކޮށް، ހުޅުވުން. ދެން، ރާއްޖޭގެ ސިއްހީ ނިޒާމަށް ބަލާ އިރުގަ މިހާރު ވަރަށް ބޮޑަށް ވެސް މި މާލެއަށް ބަރޯސާ ވެފަ އޮންނަ ނިޒާމެއްގެ ގޮތުގަ އަޅުމެންނަށް ފެނިގެން މިދަނީ. އެހެންނަމަވެސް، މި ހިދުމަތް ބައްޓަންކޮށް، މި ތަރައްގީ ކުރާ އިރުގަ މާލެއަށް މި ބަރޯސާވާ ބަރޯސާވުން ނިމުމަކަށް ގެނެސް، އަތޮޅު ތެރޭގެ ރަށްރަށުން ސިއްހީ ހިދުމަތް ފުޅާކޮށް، ރައްޔިތުންނަށް ފަސޭހަކަމާ އެކީގަ މާލެ ނައިސް ހިދުމަތްތައް ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމަކީ ސަރުކާރުގެ ވަރަށް މުހިއްމު ސިޔާސަތެއް. މިގޮތުން ހަމަ އަތޮޅު ތެރޭގަ މިހުރި ސިއްހީ މަރުކަޒުތައް ހޮސްޕިޓަލްތަކަށް ބަދަލުކުރުމާ އަދި މީގެ އިތުރުން އިތުރު ގިނަ ހިދުމަތްތައް ހަމަ ރަށްރަށުގެ ސިއްހީ މަރުކަޒުތަކާ ހޮސްޕިޓަލްތަކުން ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސެވުމަށްޓަކާ ހަމަ ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތުގެ ތެރެއިން މި ދުވާފަރު ސިއްހީ މަރުކަޒު ތަރައްގީކޮށް ހުޅުވުމުގެ މަޝްރޫޢު މިހާރު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މި ދަނީ. ދެން ދުވާފަރަކީ ވެސް މި أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا فتحنا لك فتحا مبينا ليغفر لك الله ما تقدم من ذنبك وما تأخر وما تأخر ويتم نعمته عليك ويهديك صراطا مستقيما وينصرك الله نصرا عزيزا. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ހާއްސަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ޞިއްޙަތާ ބެހޭ ވަޒީރު އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ ދުވާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަލީ، ދުވާފަރު ކައުންސިލްގެ ރައީސް ޙަސަން ޙަކީމް، ދައުލަތުގެ ކުންފުނިތަކުގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި ދުވާފަރުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ކީރިތި ޤުރުއާންގެ މޫރިތި އާޔަތްތަކުން މި ރަސްމިއްޔާތު ފައްޓަވައިދިނީ ރާއަތޮޅު މަދަރުސާގެ ދަރިވަރު މޫމިނާ ފައުހާ ފާއިޒް. ރަސްމިއްޔާތު ހުށައަޅާ މިދަނީ އަޅުގަނޑު ރާއަތޮޅު މަދަރުސާގެ ދަރިވަރު އާމިނަތު އީމާން މޫސާ. މި ރަސްމިއްޔާތަކީ ދުވާފަރު ސިއްހީ މަރުކަޒަށް އަލަށް އިތުރުކުރެވުނު އިމާރާތް ރަސްމީކޮށް ހުޅުވުމަށާ، ސިއްހީ މަރުކަޒު ހޮސްޕިޓަލަކަށް ބަދަލުކުރުމަށް ހަދާ އާ އިމާރާތުގެ އަމަލީ މަސައްކަތް ފެށުމަށް ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. އާދެ، ދުވާފަރު ސިއްހީ މަރުކަޒަށް އަލަށް އިތުރުކުރެވުނު އިމާރާތް ހުޅުވިގެންދާއިރު، ކުރިން ލިބެން ނެތް އާ ޚިދުމަތްތަކެއް ތައާރަފްވެގެން ދިއުމަކީ ދުވާފަރުގެ ރައްޔިތުންނަށް ނުހަނު އުފާކުރާނެ ކަމެއްކަން ޔަގީން. ކުއްލި ހާލަތްތަކުގަ އަވަސް ފަރުވާ ލިބޭނެ ޒަމާނީ އިމަޖެންސީ ރޫމަކާ، އެކްސްރޭގެ ހިދުމަތާ، ދަތުގެ ހާއްސަ ޑޮކްޓަރުގެ ހިދުމަތާއެކު އަލްޓްރާސައުންޑް ސްކޭންގެ ހިދުމަތް އަލަށް ތައާރަފް ކުރެވޭނެ. ސިއްހީ ގޮތުން ދުވާފަރަށް ލިބޭ މި ކުރިއެރުންތަކުން އެނގިގެންދަނީ ސަރުކާރުން ސިއްހީ ދާއިރާ ތަރައްގީ ކުރުމަށް ދެއްވާ އިސްކަން. އެހެންކަމުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ދުވާފަރުގެ އެންމެހާ ރައްޔިތުންގެ ނަމުގަ އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މިވަރުން އަދި ފުދުނީ ކަމަށް ނުބައްލަވާ، އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅާ އެއްގޮތަށް ދުވާފަރު ސިއްހީ މަރުކަޒު ހޮސްޕިޓަލަކަށް ބަދަލުކުރުމަށް ފުރިހަމަ ކުރަންޖެހޭ ތިއޭޓާ ކޮމްޕްލެކްސްގެ އަމަލީ މަސައްކަތް ފެށިގެންދާއިރު، މިކަމަކީ ވެސް ދުވާފަރު ރައްޔިތުން ނުހަނު އުފާކުރާނެ ކަމެއް. ދެން އޮންނާނީ ތިއޭޓާ ކޮމްޕްލެކްސްގެ ބިންގާ އަޅުއްވައިދެއްވުން. ބިންގާ އަޅުއްވައިދެއްވާނީ ސިއްހަތާ ބެހޭ ވަޒީރު އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް. އަރިހުގަ ބައިވެރިވަޑައިގަންނަވާނީ ރައްޔިތުން މަޖިލީހުގެ ދުވާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަލީ އަދި ދުވާފަރު ކައުންސިލްގެ ރައީސް ޙަސަން ޙަކީމް. ޝުކުރިއްޔާ ސިއްހަތާ ބެހޭ ވަޒީރު އޮނަރަބަލް ޢަބްދުﷲ ނާޒިމް އިބްރާހީމް، ރައްޔިތުން މަޖިލީހުގެ ދުވާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަދި ދުވާފަރު ކައުންސިލްގެ ރައީސް. ދުވާފަރު ސިއްހީ މަރުކަޒަށް އަލަށް އިތުރުކުރެވުނު އިމާރާތް ރަސްމީކޮށް ހުޅުއްވައިދެއްވުމަށް އެދި، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މިހާ ހިސާބުން މި އުފާވެރި ރަސްމިއްޔާތު ނިމުނީ. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ރ. އަތޮޅު ދުވާފަރަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ރ. އަތޮޅު މި ދުވާފަރު ސިއްހީ މަރުކަޒު ތަރައްގީކޮށް ހުޅުވުމުގެ މި ރަސްމިއްޔާތު. ދެން މި ރަސްމިއްޔާތުގެ ތެރެއިން މި ވަނީ ދުވާފަރުގަ އަލަށް މި އިމާރާތް ކުރެވުނު އިމާރާތް ރަސްމީކޮށް ހުޅުވާފަ. އަދި މީގެ އިތުރުން ދުވާފަރު ސިއްހީ މަރުކަޒު ހޮސްޕިޓަލަކަށް ބަދަލުކުރުމަށް މި ބޭނުންވާ ތިއޭޓާ ކޮމްޕްލެކްސްގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު މިވަނީ ބާއްވާފަ. ދެން މިހާރު ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ ދުވާފަރުގަ މި އަލަށް މި އިމާރާތް ކުރެވުނު އިމާރާތް ރަސްމީކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހުޅުވާ ދެއްވި މަންޒަރު. ދެން މި ރަސްމީކޮށް އަލަށް މި އިމާރާތް ކޮށް މި ހުޅުވުނު އިމާރާތަކީ ދުވާފަރުގެ މި ސިއްހީ ނިޒާމަށް ނުވަތަ ސިއްހީ ދާއިރާ އިތުރަށް ކުރިއެރުވުމަށްޓަކާ މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތަށް ހަމަ އިތުރު ކުރެވިގެންދާ މި ކަމެއްކަން ފާހަގަކޮށްލަންޖެހޭ. މިއާ އެކީގަ ދުވާފަރު ސިއްހީ މަރުކަޒުން ލިބެން ހުރި ހިދުމަތްތަކާ ވަސީލަތްތައް އިތުރަށް ތަރައްގީވެ ކުރިއަރައިގެން ދާނެ. ދެން މި ރައްޔިތުން ވަރަށް ގިނަ ދުވަސް ވަންދެން އިންތިޒާރުކޮށްގެން ތިބި ކަމެއްގެ ގޮތުގަ ހަމަ އަޅުމެންނަށް މި ފާހަގަވެގެން ދަނީ. ދެން ދުވާފަރަކީ މި އާބާދީއަށް ބަލާލާއިރުގަ މި ވަރަށް ބޮޑު އާބާދީއެއް ދިރިއުޅެމުން އަންނަ ރަށެއް. އަދި މި ސިއްހީ ނިޒާމަށް މި ބޭނުންވާ ބޭނުންވުން ނުވަތަ ސިއްހީ ނިޒާމް ހަރުދަނާ ކުރުމަކީ މި ރަށްރަށުގަ ރައްޔިތުން ވަރަށް ބޮޑަށް ވެސް އެދެމުންދާ ކަމެއް. މާލެއަށް މި ބަރޯސާވާ ބަރޯސާވުން ނިމުމަކަށް ގެނެސް މި ރަށުގަ ތިބެގެން ސިއްހީ ގިނަ ހިދުމަތްތައް ލިބޭނެ މަގު ފަހިކޮށްދެއްވުމަކީ ހަމަ ރައްޔިތުން ބޭނުންވާ ކަމެއް. އަދި މި ކަމަށް މި މަގުފަހިކޮށްދިނުމަށްޓަކާ ސަރުކާރުން މި ދަނީ އަތޮޅުތެރޭގެ ރަށްތަކުގަ ސިއްހީ ހިދުމަތްތައް ތަރައްގީކޮށް ފުޅާ ކުރެއްވުމުގެ މަސައްކަތްތައް ކުރައްވަމުން. އެގޮތުން ދުވާފަރުގަ މި އަލަށް މި އިމާރާތް ކުރެވުނު މި ސިއްހީ މަރުކަޒުގަ މި އަލަށް އިމާރާތް ކުރެވުނު އިމާރާތް މިހާރު މިވަނީ ހުޅުވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު ގެންދަވަނީ މި އަލަށް މި ހުޅުވުނު އިމާރާތް ބައްލަވާލައްވަމުން. މި ދުވާފަރަށް ބަލާލާއިރުގަ ދުވާފަރުގަ މިއަދު ކުރިއަށް މި ދިޔަ މި ރަސްމިއްޔާތަކަށް ބަލާލާއިރުގަ ދުވާފަރު ސިއްހީ މަރުކަޒު ހޮސްޕިޓަލަކަށް ބަދަލުކުރުމަށް މި ބޭނުންވާ ތިއޭޓާ ކޮމްޕްލެކްސްގެ ބިންގާ މިވަނީ އަޅާފަ. މިއާ އެކީގަ ހަމަ ދުވާފަރުން މި ލިބިގެންދާ ސިއްހީ ހިދުމަތްތައް ހަމަ ވަރަށް ބޮޑަށް ވެސް ކުރިއަށް އޮތް ތަނުގަ ތަރައްގީވެގެން ދާނެ. ދެން މި އަތޮޅު ތެރޭގެ ރަށްތަކުގަ ސިއްހީ ހިދުމަތް ފުޅާ ކުރެއްވުމަށްޓަކާ ސަރުކާރުން މި ދަނީ ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން. އެގޮތުން ސިއްހީ މަރުކަޒުތައް ހޮސްޕިޓަލްތަކަށް ބަދަލު ކުރެއްވުމާ އަދި މީގެ އިތުރުން ސިއްހީ މަރުކަޒުތަކުން މި ލިބެމުންދާ ހިދުމަތްތައް އިތުރަށް ތަރައްގީ ކުރެއްވުމަށްޓަކާ ސަރުކާރުން މަސައްކަތް ކުރައްވަމުން ދާކަން ފާހަގަ ކޮށްލަން. ދެން ސިއްހީ ނިޒާމަކީ މީގެ ކުރިން ހަމަ މި ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް ގުޅިފަ އޮތް ދާއިރާއެއް. ހާއްސަކޮށް ސިއްހީ ބޭނުންތަކަށް އެއްތަނުން އަނެއްތަނަށް މި ދަތުރުކުރަން ޖެހުމަކީ މި ވަރަށް ބޮޑު ހޭދައެއް އެކަމަށް ރައްޔިތުން ކުރަންޖެހޭ ކަމެއްގެ ގޮތުގަ މިއޮތީ މީގެ ކުރިން. ދެން މިހާރު ސިއްހީ ނިޒާމަށް ސަރުކާރުން މި ގެންނަމުންދާ ބަދަލުތަކާ އެކީގަ ސިއްހީ ދާއިރާއަށް ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް ލިބިގެން ދާނެ ކަމަށް ސަރުކާރުން ވިދާޅުވޭ. އަދި މި ސިއްހީ ނިޒާމުގަ މި ހުރި މައްސަލަތައް ހައްލު ކުރެއްވުމަށްޓަކާ ސަރުކާރުން މަސައްކަތް ކުރައްވަމުން ދާކަން މި ސަރުކާރުން ވިދާޅުވޭ. އެގޮތުން ސިއްހީ ދާއިރާއަށް ގެންނަ މި ތަރައްގީއާ ކުރިއެރުމާއެކު ކުރިއަށް އޮތް ހަތަރު އަހަރަކީ ސިއްހީ ނިޒާމްގެ މުޅިން އާ ބާބެއް ލިޔެވިގެންދާނެ ދުވަސްތަކެއް ކަމަށް ހަމަ ސިއްހަތާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް މިވަނީ ވިދާޅުވެފަ. ދެން މި އެގޮތުން މި ވަޒީރު ވިދާޅުވެފަ މި ވަނީ މި ރައީސްގެ ސިޔާސަތަކީ މި ސަރުކާރުން މަސައްކަތް ކުރައްވަމުން ގެންދަވަނީ ރައްޔިތުންގެ މި ހުރި ކަންބޮޑުވުންތައް ބައްލަވާ އެ ކަންކަން ހައްލުކޮށްދެއްވުމަށް ކަމަށް. އެގޮތުން ދިވެހި ރައްޔިތުންނަށް ކުރިއަށް އޮތް ހަތަރު އަހަރު ސިއްހީ ދާއިރާއަށް ގެންނަ ތަރައްގީއާ ކުރިއެރުމުން ފެންނާނީ ރާއްޖޭގެ ސިއްހީ ނިޒާމުގަ މުޅިން އާ ބާބެއް ލިޔެވިގެންދާ މަންޒަރު ކަމަށް މިވަނީ ވިދާޅުވެފަ. ދެން ސިއްހީ ނިޒާމް ހަރުދަނާ ކުރުމުގެ މަސައްކަތުގެ ދަށުން މާލެ ސަރަހައްދުގެ އިތުރުން ހަމަ މި އާބަން ސެންޓަރުތައް ހިމެނޭ ގޮތަށް މުޅި ރާއްޖޭގަ ފޯރުކޮށްދޭ ސިއްހީ ހިދުމަތް ހަރުދަނާ ވެގެން ދާނެ ކަމަށް ސަރުކާރުން މިވަނީ ވިދާޅުވެފަ. ދެން ކުރިންވެސް އަޅު މި ފާހަގަކުރިހެން ސަރުކާރުގެ މި އަމާޒަކީ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ މި ރަށްރަށުގަ ފަސޭހަކަމާ އެކީގަ އެ އަތޮޅެއްގަ ސިއްހީ ހިދުމަތްތައް ލިބޭނެ އިންތިޒާމްތައް ހަމަޖެއްސުން، މާލެއަށް މި ބަރޯސާވެފަވާ ބަރޯސާވުން ނިމުމަކަށް ގެނެސް އަތޮޅުން ހަމަ ސިއްހީ ނިޒާމް ހަރުދަނާކޮށް، ރައްޔިތުން މި ބޭނުންވާ ހިދުމަތްތައް ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސުމަކީ ހަމަ ސަރުކާރުގެ ވަރަށް މުހިއްމު ސިޔާސަތެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ދުވާފަރަށް ކުރައްވަމުން މި ގެންދަވާ ދަތުރުފުޅަކީ މި ދުވާފަރުގަ މިއަހަރު މި ގައުމީ ފެންވަރުގަ މަސްވެރިންގެ ދުވަސް ފާހަގަކުރަމުން ދާތީވެ، މަސްވެރިންގެ ދުވަހުގެ މި ހަރަކާތްތަކުގަ ބައިވެރިވެވަޑައިގަތުމުގެ އިތުރުން ހަމަ ދުވާފަރުގަ މި ތަރައްގީގެ ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދެވުމަށްޓަކާ ހަމަ ކުރައްވާ ދަތުރުފުޅެއް. ދެން މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ މި ދުވާފަރުގަ ކުރިއަށްދާ ހަރަކާތްތަކުގެ އެމަނިކުފާނު މަސްވެރިންގެ ދުވަހާ ގުޅިގެން މި ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގެ އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަތުމަށް މި ވަނީ ހަމަޖެހިފަ. ދެން މިއަހަރުގެ މަސްވެރިންގެ ދުވަސް ހަމަ ވަރަށް ކުލަގަދަކޮށް ފާހަގަކުރަމުން މި ދަނީ ދުވާފަރުގަ. ދެން މި މަހުގެ 10 ވަނަ ދުވަހު ހަރަކާތްތައް ފެށިގެން މިހާތަނަށް އައިއިރުގަ ހަމަ އަޅުމެންނަށް ފެނިގެން ދިޔަ މި ވަރަށް ފޯރީގަ ހަމަ އެރަށުގަ މަސްވެރިންގެ ދުވަހުގެ ހަރަކާތްތައް ކުރިއަށް ދާތަން. އެގޮތުން މަސްވެރިންގެ ދުވަހުގެ ހަރަކާތްތައް އެންމެ ފުރަތަމަ މި ފަށާފަ މި ވަނީ ހަމަ މި މަސްވެރިންގެ ގުންޒަރު. ދެން މި ގުންޒަރުގަ މި 40އަށް ވުރެ ގިނަ މަސްވެރިން މިވަނީ ބައިވެރިވެފަ. ދެން މި ގުންޒަރުގެ ތެރެއިން މިވަނީ މަސްވެރިންގެ މި ހުރި ކަންބޮޑުވުންތައް މި އަޑުއައްސަވާފަ. އަދި މި ސަރުކާރުގެ ފަރާތުން މި މަސްވެރިކަމުގެ ސިނާއަތު ކުރިއަރުވާ ތަރައްގީ ކުރުމަށްޓަކާ މި ގެންގުޅުއްވާ ސިޔާސަތުތައް މިވަނީ މި ހާމަކުރައްވާފަ. އަދި މީގެ އިތުރުން މިހާރު އެ ރަށުގަ މި މަސްވެރިންގެ ދުވަހާ ގުޅުވައިގެން ހަމަ މި ކާބޯތަކެތީގެ މައުރަޒެއް ވެސް ކުރިއަށް އެބަދޭ. މި މައުރަޒަކީ މި ދިވެހި އުފެއްދުންތައް ޕްރޮމޯޓް ކުރުމަށްޓަކާ ދިވެހިން މި ތައްޔާރުކުރާ މަސްވެރިކަމާ ގުޅުން ހުރި އުފެއްދުންތައް މި ޕްރޮމޯޓްކޮށް ދައްކާލުމަށްޓަކާ ހަމަ ކުރިއަށް ގެންދާ ކާބޯތަކެތީގެ މައުރަޒެއްކަން ފާހަގަކޮށްލަންޖެހޭ. މި މައުރަޒްގަ މި ވަރަށް ގިނަ އަދަދެއްގެ މި ފަރާތްތަކުން ހާއްސަކޮށް ދުވާފަރުގެ ވަރަށް ގިނަ އަދަދެއްގެ އުފެއްދުންތައް ހަމަ ބައިވެރި ކޮށްފަވާކަން ފާހަގަކޮށްލަންޖެހޭ. އަދި މީގެ އިތުރުން ރާ އަތޮޅުގެ މި އެހެން ރަށްރަށުގެ އުފެއްދުންތައް ވެސް މި މައުރަޒްގެ ތެރޭ މިވަނީ ދައްކާލާފަ. ދެން މި މައުރަޒް، މިއަދު ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ދުވާފަރަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގަ މި ކާބޯތަކެތީގެ މައުރަޒް، މާފުކުރައްވާ، ބައްލަވާލެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. ދެން މި މަންޒަރުތައް ވެސް އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ދުވާފަރަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހަމަ މިއަދު މި ދުވާފަރަށް ވަޑައިގަންނަވާ ދުވާފަރުގަ މި ކުރިއަށް ގެންދިޔަ ބައެއް މި މަޝްރޫއުތަކަށް ބަލާލާއިރުގަ އެމަނިކުފާނު މި ވަނީ 5 މިލިއަން ގަސް އިންދުމުގެ ޕްރޮގްރާމް މި ގަސް އިންދަވާފަ. އަދި މީގެ އިތުރުން ހަމަ މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ އޭޓީއެމްއެއް ދުވާފަރުގަ މި ވަނީ ހުޅުވާ ދެއްވާފަ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މި ދަނީ ދުވާފަރަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅު. ދެން ދުވާފަރުގަ މި އަދި ރައީސުލްޖުމްހޫރިއްޔާ ދުވާފަރަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހަމަ އެމަނިކުފާނު މި ވަނީ މި ދުވާފަރު ސިއްހީ މަރުކަޒަށް މި އަލަށް އިމާރާތް ކުރެވުނު އިމާރާތް ރަސްމީކޮށް ހުޅުވާ ދެއްވާފަ. އަދި މީގެ އިތުރުން ދުވާފަރު މި ސިއްހީ މަރުކަޒު ހޮސްޕިޓަލަކަށް ބަދަލުކުރުމަށް މި ބޭނުންވާ ތިއޭޓާ ކޮމްޕްލެކްސްގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު މި ވަނީ ބާއްވާފަ. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ދުވާފަރަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ދުވާފަރުގަ މި ކުރިއަށް ގެންދާ އެކި އެކި މަޝްރޫއުތައް ނިމުމާ އަދި މަޝްރޫއުތައް ފެށުން ފާހަގަކުރުމަށް މި ބާއްވާ ރަސްމިއްޔާތުތައް. ދެން ދުވާފަރަށް ބަލާލާ އިރުގަ ދުވާފަރަށް މި ދުވާފަރު ސިއްހީ މަރުކަޒަށް މި އަލަށް އިތުރު ކުރެވުނު އިމާރާތާ އެކީގަ ހަމަ ރަށުގެ ސިއްހީ ހިދުމަތަށް ދިނުމަށްޓަކާ ހަމަ މި އިތުރަށް މި ފަސޭހަވެ އަދި އިތުރު ހިދުމަތްތައް ތަރައްގީވެގެން މި ދާނެ. އަދި މިއާ އެކީގަ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުއިފަސޭހަކަމެއް ލިބިގެން ދާނެ ކަމަށް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. ދެން މި ސިއްހީ ނިޒާމް އިތުރަށް ހަރުދަނާކޮށް ކުރިއެރުމަށްޓަކާ ހަމަ ސަރުކާރުން މި ގެންދަވަނީ ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުންކަން ހަމަ ފާހަގަ ކޮށްލަން ޖެހޭ. ދެން މިވަގުތު ރައީސުލްޖުމްހޫރިއްޔާ މި ގެންދަވަނީ ދުވާފަރު ސިއްހީ މަރުކަޒަށް މި އަލަށް އިމާރާތް ކުރެވުނު އިމާރާތް މި ބައްލަވާލައްވަމުން. ދެން މިއަދު ހަމަ ދުވާފަރުގަ މި އިތުރު ގިނަ ހަރަކާތްތަކެއްގައި އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަތުމަށް މި ވަނީ ހަމަޖެހިފަ. އަދި މިރޭ މި ކުރިއަށް އޮތް މި މަސްވެރިންގެ ދުވަހުގެ ރަސްމީ ޖަލްސާގަ ވެސް އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވާ ގޮތަށް މި ވަނީ ހަމަޖެހިފަ. އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް އެ މަންޒަރުތައް ވެސް ވަގުތުން ގެނެސްދެމުން ދާނަން. ދެން ކުރިން ވެސް އަޅުން ފާހަގަކުރިހެން މި ދަތުރުފުޅަކީ މިއަހަރުގެ މަސްވެރިންގެ ދުވަސް ގައުމީ ފެންވަރުގަ ދުވާފަރުގަ މި ފާހަގަ ކުރާތީ، އެ ދުވަހުގެ ހަރަކާތްތަކުގަ ބައިވެރިވެވަޑައިގަތުމަށާ އެއްކޮށް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ދުވާފަރަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. އެގޮތުން މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ މި ދުވާފަރުގަ މި ކުރިއަށްދާ ކާބޯތަކެތީގެ މައުރަޒް ވެސް އެމަނިކުފާނު ބައްލަވާލެއްވުމަށް މި ވަނީ ހަމަޖެހިފަ. ދެން މަސްވެރިކަމުގެ ސިނާއަތަށް ބަލާލާއިރުގަ، މަސްވެރިކަމުގެ ސިނާއަތު ތަރައްގީ ކުރުމަށްޓަކާ ހަމަ މި ސަރުކާރުން މި ވަނީ މަސްވެރިންގެ ގައުމީ ދަފްތަރެއް އެކުލަވާލުމުގެ މަސައްކަތް ފައްޓަވާފަ. އަދި މިހާރު މި ދަފްތަރު އެކުލަވާލުމުގެ މަސައްކަތް ނިމިފަވާކަމަށް ހަމަ މަސްވެރިކަމާ ބެހޭ ވުޒާރާއިން މި ވަނީ ވިދާޅުވެފަ. ދެން މަސްވެރިންގެ މި ދަފްތަރުގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ ދައުލަތް ދަންނަ ބަޔަކަށް މަސްވެރިން ހެދުން. މިއާއެކީގަ ހަމަ މި އެކިއެކި މި ބޭންކުތަކުން މި ކުރިއަށް ގެންދާ ލޯން ޕްރޮގްރާމްތަކުގަ ބައިވެރިވުމުގެ ފުރުސަތު މަސްވެރިންނަށް ލިބިގެން އެބަދޭ. މިއާއެކީގަ ހަމަ މަސްވެރިންނަކީ ވަރަށް ބޮޑަށް ވެސް މި ދައުލަތް ދަންނަ ބަޔަކަށް ވެގެން ދާނެ. އެގޮތުން މިހާތަނަށް އައި އިރުގަ މަސްވެރިންގެ ދަފްތަރުގަ މި ރަޖިސްޓްރީ ވެފަވާ މަސްވެރިންގެ ތެރެއިން 49 މަސްވެރިޔަކަށް ބޭންކް އޮފް މޯލްޑިވްސް އިން ލޯނު އެބަ ދޫކޮށްފަވޭ. މީ ހަގީގަތުގަ މި މަސްވެރިންގެ ގައުމީ ދަފްތަރާ އެކީގަ މަސްވެރިންނަށް ހުޅުވިގެން ދިޔަ ފުރުސަތެއް. މިއާ އެކީގަ މަސްވެރިންނަކީ ވެސް އާމްދަނީ ލިބޭ ބައެއްގެ ގޮތުގަ ބަލައިގަނެވިގެން އެބަދޭ. އަދި މި ދޫކުރާ އެކިއެކި ލޯން ސްކީމްތަކަށް މަސްވެރިންނަށް ހުށައެޅުމުގެ ފުރުސަތު މި ފަހިވެގެން އެބަދޭ. ދެން މި މަސްވެރިންގެ ގައުމީ ދަފްތަރު އެކުލަވާލުމުގެ މަސައްކަތް ފަށާފަ މި ވަނީ މި ސަރުކާރު ވެރިކަމާ ހަވާލުވުމަށް ފަހުގަކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން މިހާ ހިސާބުން ދެން އަޅުމެން މި ދުވާފަރުގަ މި ކުރިއަށްދާ ހަރަކާތްތައް ގެނެސްދިނުމަށްޓަކާ މި ހަވާލުކޮށްލަނީ މަތްލޫބަށް. އާދެ، ޝުކުރިއްޔާ ޝިފްނާ. އާދެ، ދުވާފަރުގަ ކުރިއަށް ގެންދާ މުހިއްމު ހަރަކާތްތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރު، ރައީސުލްޖުމްހޫރިއްޔާ ދުވާފަރު ވަޑައިގެން މިވަނީ ހަމަ އުމްރާނީ ތަރައްގީގެ ގިނަ މަސައްކަތްތަކެއް ވެސް ފައްޓަވާ ދެއްވާފަ. ޚާއްޞަކޮށް ފާހަގަކޮށްލެވޭ ދުވާފަރުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ވެސް އެބަ ފެނިގެންދޭ ހަމަ ދުވާފަރުގަ ތަރައްގީ ކުރެވޭ އެކި ދާއިރާތަކުން އުމްރާނީ މަސައްކަތް ތަރައްގީގެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދަވުމަށް އިފްތިތާޙުކޮށްދެއްވާތަން. އެމަނިކުފާނުގެ މި މަސައްކަތްޕުޅުގެ ތެރޭގަ މިވަގުތު އަޅުގަނޑުމެންނަށް މި ސަރަހައްދަށް އެމަނިކުފާނު ވަޑައިގަންނަވަނީ ދުވާފަރުގެ ކުޅިވަރުގެ ދެ މަޝްރޫޢު އިފްތިތާޙުކޮށްދެއްވުމަށް. އެގޮތުން ދުވާފަރުގެ މި އައުޓްޑޯ ވޮލީ ކޯޓްގެ މަސައްކަތް ފެށުމަށާ ސްޕޯޓްސް އެންޑް ރެކްރިއޭޝަން ފެސިލިޓީގެ މަސައްކަތް ފެއްޓެވުމަށްޓަކާ އެމަނިކުފާނު މި ސަރަހައްދަށް ވަޑައިގަންނަވަނީ. އަޅުގަނޑު މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ގެނެސްދިނުމަށް ތިބޭފުޅުންނާ ހަވާލުކޮށްލާނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك فإن مع العسر يسرا إن مع العسر يسرا فإذا فرغت فانصب وإلى ربك فارغب. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން އޮނަރަބަލް ޢަބްދުﷲ ރާފިޢު، ދުވާފަރު ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު މުޙައްމަދު ޢަލީ، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ދައުލަތުގެ ކުންފުނިތަކުގެ އިސްވެރިން، ދުވާފަރު ކައުންސިލް ރައީސާ މެމްބަރުން، ވަޑައިގެން ތިއްބެވި ދުވާފަރުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. ރާ ދުވާފަރު ވޮލީ ކޯޓް ތަރައްޤީ ކުރުމުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. ރާ ދުވާފަރު އެންމެހާ ޒުވާނުންގެ ހުވަފެންތަކާ ގުޅިފަވާ ދުވާފަރު ވޮލީ ކޯޓް ތަރައްޤީ ކުރުމުގެ ޢަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވާނީ މިނިސްޓަރ އޮފް ސްޕޯޓްސް، ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން އޮނަރަބަލް ޢަބްދުﷲ ރާފިޢު. އަދި އަރިހުގަ ބައިވެރިވެވަޑައިގަންނަވާނީ ދުވާފަރު ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު މުޙައްމަދު ޢަލީއާ، ދުވާފަރު ކައުންސިލް ރައީސް ޙަސަން ޙަކީމް އަދި އެމްޓީސީސީގެ އެމްޑީ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީ. ޝުކުރިއްޔާ ވަޒީރު. ދެން ކުރިއަށް އޮތީ ރާ ދުވާފަރު ސްޕޯޓްސް ކޮމްޕްލެކްސް ޤާއިމްކުރުމުގެ އެއްބަސްވުމުގަ ސޮއިކުރެއްވުން. ދުވާފަރު ސްޕޯޓްސް ކޮމްޕްލެކްސް ޤާއިމްކުރުމުގެ އެއްބަސްވުމުގަ ސޮއިކުރެއްވުމަށް ކުޅިވަރާ ހަށިވިއްކުމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު އަދި އެމްއޭސީއެލްގެ ސީއީއޯ އަދި އެމްޑީ އިބްރާހިމް ޝަރީފް މުޙައްމަދު ވަޑައިގެން ދެއްވުމަށް ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު ދަންނަވަން. ޝުކުރިއްޔާ. ތިޔަ އެންމެ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ރާއަތޮޅު ދުވާފަރަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ދުވާފަރުގަ އައުޓްޑޯ ވޮލީ ކޯޓުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. އަދި މީގެ އިތުރުން އެރަށުގަ މި ގާއިމްކުރާ ސްޕޯޓްސް ކޮމްޕްލެކްސް ގާއިމްކުރުމަށް މި އެއްބަސްވުމުގަ ސޮއިކުރުމުގެ ރަސްމިއްޔާތު. ދެން މި ދެ މަޝްރޫއަށް ބަލާލާ އިރުގަވެސް މި ޒުވާނުންނާ ވަރަށް ބޮޑަށް ގުޅުން ހުރި މި މަޝްރޫއެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. ހަމަ މި އައުޓްޑޯ ވޮލީ ކޯޓުގެ މަސައްކަތާ އަދި މީގެ އިތުރުން ސްޕޯޓްސް ކޮމްޕްލެކްސްއާ އެކީގަ ހަމަ މި ކުޅިވަރުގެ ދާއިރާއިން ހަމަ މި އިތުރު ފުރުސަތުތައް މި ޒުވާނުންނަށް ފަހިވެ ކުޅިވަރުގެ ވަސީލަތްތައް ތަރައްގީ ވެގެން ދާނެ. ދެން މި ރައީސުލްޖުމްހޫރިއްޔާ މި އަތޮޅު ތެރޭގެ ރަށްތަކަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހަމަ ރަށްރަށުގަ މި ކުޅިވަރު ވަސީލަތްތައް ތަރައްގީ ކުރުމަށްޓަކާ ހަމަ ގިނަ މަސައްކަތްތަކެއް ކުރައްވަމުން އެބަ ގެންދަވާ. އަދި މިއާ އެކީގަ ހަމަ މި ރަށްރަށުގެ ޒުވާނުންނަށް މި ކުޅިވަރުގެ މި ދާއިރާއިން ކުރިއަށް ދިއުމަށްޓަކާ ހަމަ ވަރަށް ބޮޑަށް މަގަކަށް ވެގެން އެބަދޭ. އަދި މި މަސައްކަތަކީ މި ހަށިހެޔޮ ދުޅަހެޔޮ މުޖްތަމައެއް ބިނާކުރުމަށްޓަކާ މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތުގެ ދަށުން ހަމަ ވަރަށް މުހިއްމު މަސައްކަތްތަކެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު މިވަނީ ރާއަތޮޅު ދުވާފަރަށް ވަޑައިގަންނަވާފަ. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ އެމަނިކުފާނުގެ އަނބިކަނބަލުން ސާޖިދާ މުޙައްމަދު ވެސް ވަޑައިގެންފަ އެބަވޭ. އަދި ދައުލަތުގެ އެކިއެކި ވުޒާރާތަކުގެ ވަޒީރުން ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ އެމަނިކުފާނުގެ އަރިހުގަ މިވަނީ ވަޑައިގަންނަވާފަ. ދެން މި ދަތުރުފުޅަށް ބަލާލާއިރުގަ މި ދަތުރުފުޅަކީ މި އަހަރުގެ މި މަސްވެރިންގެ ދުވަސް ޤައުމީ ފެންވަރުގަ ދުވާފަރުގަ ފާހަގަ ކުރާތީވެ، މަސްވެރިންގެ ދުވަހުގެ ހަރަކާތްތަކުގަ ބައިވެރިވެވަޑައިގަތުމުގެ އިތުރަށް ހަމަ ދުވާފަރުގަ މި ސަރުކާރުން ކުރިއަށް ގެންދާ ތަރައްގީގެ އެކިއެކި މަސައްކަތްތަކުގެ ފެށުމާ އަދި މަޝްރޫއުތަކުގެ ނިމުން ފާހަގަކުރުމަށްޓަކާ ހަމަ މި ކުރައްވާ ދަތުރުފުޅެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަމާ ހަވާލުވެވަޑައިގަތުމަށް ފަހުގަ ހަމަ ރައްޔިތުންނާ ގާތަށް މި ވަނީ ސިލްސިލާ ދަތުރުފުޅުތަކެއް ފައްޓަވާފަ. ދެން މިހާތަނަށް އައި އިރުގަ ހަމަ އެމަނިކުފާނު ވަނީ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ވަޑައިގެން ރައްޔިތުންގެ މި ހުރި ކަންބޮޑުވުންތައް އަޑު އައްސަވާފަ. އަދި މި ރަށްރަށުގެ ރައްޔިތުންނާ ވަރަށް ގާތުން ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރައްވާ ރައްޔިތުންގެ މި ހުރި ކަންބޮޑުވުންތައް މި އަޑުއައްސަވަމުން ގެންދަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. އަދި މި ކަމަށް މި ސަރުކާރުގެ ފަރާތުން މި ކޮށްދެވޭނެ މި ކަންކަމާ ގުޅޭގޮތުން އެމަނިކުފާނު މި ދަނީ މަޝްވަރާ ކުރައްވަމުން. ދެން ކުރިއަށް މިއޮތީ ދުވާފަރުގަ މިއަހަރުގެ މަސްވެރިންގެ ދުވަސް ފާހަގަކުރުމަށް މި ކުރިއަށް ގެންދާ ރަހަވަރު މުބާރާތް މި ކުރިއަށްދާ ގޮތް ރައީސުލްޖުމްހޫރިއްޔާ ބައްލަވާލެއްވުން. މިހާ ހިސާބުން ދުވާފަރުން މި މަތްލޫބާ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ ޝިފު. އަޅުގަނޑުމެން ދުވާފަރު މި ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގެ ތެރޭގަ މަސްވެރިންގެ ދުވަހުގެ ތެރޭގަ ވަރަށް ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް އެބަ ގެންދެވޭ. އެގޮތުން ރަހަވަރު ކެއްކުމުގެ މުބާރާތަކީ މިގޮތުން ބޭއްވޭ އެއް ހަރަކާތް. ދެން މި ކެއްކުމުގެ މުބާރާތު ރައީސުލްޖުމްހޫރިއްޔާ ބައްލަވާލެއްވުމަށްޓަކާ، މި ހަރަކާތް ބައްލަވާލެއްވުމަށްޓަކާ މިހާރު މި ސަރަހައްދަށް ވަޑައިގެންފައިވާއިރު، ހަމަ މި ކެއްކުމުގެ މުބާރާތް ހެނދުނުން ފެށިގެން ވެސް ހަމަ ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. މި ކެއްކުމުގެ މުބާރާތުގަ ޖުމްލަ 12 ޓީމެއް ބައިވެރިވަޑައިގަންނަވާއިރު، މި ކޮންމެ ޓީމެއްގަ ވެސް ހަމަ ތިން ބޭފުޅުން ބައިވެރިވަޑައިގަންނަވާކަން ފާހަގަ ފާހަގަކޮށްލެވޭ. ދެން އަޅުގަނޑުމެން މި ކެއްކުމުގެ މުބާރާތުގެ ބައިވެރިންނަށް ބަލާލިނަމަވެސް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވިގެން އެބަދޭ. ހަމަ މި ކެއްކުމުގެ މުބާރާތުގަ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ އަންހެން ބޭފުޅުން ހަމަ ބައިވެރިވަޑައިގަންނަވާކަން. މީ ހަމަ ދިވެހި އަންހެނުން ހާއްސަކޮށް މަސްވެރިކަމުގެ އުފެއްދުންތައް އުފެއްދުމަށް ހަމަ ގިނަ ދިވެހިން ޝާމިލްވެ ކުރަމުންދާ މަސައްކަތެއްގެ ތެރެއިން މި ހަމަ ކުރެވިގެންދާ އެއް މަސައްކަތް. ދެން ރަހަވަރު މުބާރާތަކީ މި މަސްވެރިކަމުގެ އުފެއްދުންތައް ޕްރޮމޯޓް ކުރުމަށްޓަކާ އަދި ހާއްސަކޮށް ރަށްރަށުގަ މި އުފެއްދާ މަސްވެރިކަމުގެ އުފެއްދުންތައް ޕްރޮމޯޓް ކުރުމަށްޓަކާ އަދި އޭގެ އެކަ ކެއްކުމުގެ އާ ރޫހު އާލާކުރުމަށް ކުރިއަށް ގެންދެވޭ މުބާރާތެއް. މި މުބާރާތުގަ ހަމަ އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް، މި މުބާރާތުގަ އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް ޖުމްލަ 12 ޓީމެއް އެބަ ބައިވެރިވޭ. ދެން މި 12 ޓީމުގެ ކެއްކުން މިހާރުވެސް ހަމަ ކުރިއަށްދާއިރު ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގެން ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ވެސް މި ސަރަހައްދުގަ ހަމަ މި ހަރަކާތް ބައްލަވާލުމުގަ ބައިވެރިވަޑައިގަންނަވާ. ދެން މި މުބާރާތަކީ މި މަސްވެރިންގެ ދުވަހާ ގުޅުވައިގެން ކުރިއަށް ގެންދާ އެއް ހަރަކާތް. ދެން މި ހަރަކާތުގެ ތެރޭގަ ހަމަ ފާހަގަކޮށްލެވޭ މި އިތުރަށްވެސް ހަމަ މަސް ރޭހަކާ އަދި މި ކާބޯތަކެތީގެ މައުރަޒެއްވެސް ކުރިއަށް ގެންދާކަން. މި ކެއްކުމުގެ މުބާރާތަކީ މި އެންމެ ފަހު ދުވަހު ކުރިއަށް ގެންދެވޭ އެއް ހަރަކާތް. ދެން މި ހަރަކާތުގައިވެސް ހަމަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން މި މުބާރާތެއް ގޮތުގަ ކުރިއަށް ގެންދެވޭ ހަރަކާތެއް، ޓީމް ހަރަކާތެއް ގޮތުގަ ކުރިއަށް ގެންދެވޭ ހަރަކާތެއް ކަމުން މި މުބާރާތުން ހަމަ މި ހޮވޭ ފަރާތްތަކަށް ވަނަ ދިނުމަށް ހަމަޖެހިފަ އެބަވޭ. ދެން މި އަދި މި މުބާރާތުގެ ކުރިއަށްވެސް އެއްގަޑިއިރު އެއްކޮށް ދެންމެ ހަމަ އަޅުމެންނަށް މި އަޑުއިވިގެން މިދިޔައީ. އެހެންކަމުން މި ސަރަހައްދުގަ ހަމަ މި ހަރަކާތް ވަރަށް ފޯރިއާއެކު ކުރިއަށްދާއިރު ހަމަ ބައިވެރިން ކެއްކުމުގެ ކަންކަމާއިގެން މި ކުރިއަށް ގެންދަނީ. ދެން ހަމަ ކޮންމެ ގޮތެއްވީ މި މުބާރާތުގެ ހަމަ ފާހަގަކޮށްލަން އެބަޖެހޭ ކެއްކުމުގެ ގިނަ ކަންކަމާ މި މުބާރާތުގެ ތެރެއިން ބެލިގެންދާކަން. އަޅުގަނޑުމެންނަށް މި ސަރަހައްދުގަ ހަމަ ފާހަގަކޮށްލެވޭ މި ޓެންޓް ތެރޭގަވެސް މި ހަރަކާތްތައް ކުރިއަށްދާއިރު ކޮންމެ ކެއްކުމަށްޓަކާ ހަމަ ސްޓޭޝަނެއް ގާއިމް ކުރެވި އެ ފަރާތްތަކަށް ބޭނުންވާ ހުރިހާ ވަސީލަތެއްވެސް ފޯރުކޮށްދެވިގެން މި މުބާރާތް މި ކުރިއަށް ގެންދެވެނީ. ދެން ހަމަ އެ ބޭފުޅަކު ބޭނުންވާ ޑިޝެއް ނުވަތަ އެ ބޭފުޅަކު ތައްޔާރުކުރާ ކެއްކުމުގެ ބާވަތެއް ތައްޔާރު ކުރުމަށްޓަކާ ފުރުސަތު ދިނުމަށް އެކަށީގެންވާ ވަގުތެއް ކަނޑައެޅިފައިވާއިރު ހަމަ މި މަސައްކަތް ކުރިއަށް ގެންދާ ގޮތަށް ވަރަށް ބޮޑަށް ބެލިގެން ދާނެކަން އަޅުމެންނަށް މި މުބާރާތް އިންތިޒާމް ކޮށްފައިވާ ފަރާތްތަކުން ފާހަގަކުރޭ. މި މުބާރާތުގެ ތެރެއިން ހަމަ އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވޭ އެއް ކަމަކީ މި މުބާރާތަކީ މި ހަމަ ވަނަ ހޮވިގެންދާ މުބާރާތެއްކަން. އެގޮތުން އެއްވަނަ އިނާމަށް 10,000 ރުފިޔާ ދެއްވާނެ ކަމަށް މަސްވެރިކަމާ ބެހޭ ވުޒާރާއިން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. ހަމަ ގިނަ އަދަދެއްގެ އިނާމުތަކެއް މި މުބާރާތުން ހުށަހެޅިފަ އެބަވޭ. ދެން އަޅުމެން ރަހަވަރު މި މުބާރާތަކީ ހަމަ މި ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް މަސްވެރިކަމުގެ ދުވަހު، މަސްވެރިންގެ ދުވަހާ ގުޅުވައިގެން ދުވާފަރުގަ ކުރިއަށް ގެންދެވޭ އެއް ހަރަކާތެއް. ދެން މި މުބާރާތް މި ކުރިއަށް ގެންދެވެނީ މި އެސްޓީއޯގެ ވަރަށް ބޮޑު އެހީތެރިކަމާއެކުކަން ފާހަގަކޮށްލެވޭ. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން މިވަގުތު މި މުބާރާތުގެ ހަރަކާތްތައް އަދި މި ކަންކަން ކުރިއަށް ގެންދަވާ ގޮތް ބައްލަވާލަމުން ދާއިރު ހަމަ އަޅުމެންނަށް މި ސަރަހައްދުގެ މި ދުވާފަރުގެ ގިނަ އަދަދެއްގެ ރައްޔިތުން ވެސް ހަމަ މި ކަމުގަ ޝާމިލްވެ ބައިވެރިވަމުން ދާތަން އެބަ ފާހަގަކޮށްލެވޭ. ދެން މި ބައިވެރިން ތައްޔާރުކުރާ ކާބޯތަކެތި ހަމަ ޖަޖް ކުރެއްވުމަށްޓަކާ ނޫނީ މި ކާބޯތަކެތީގެ މި އެންމެ އެކަށީގެންވާ ގޮތަށްތޯ ނޫނީ ހަމަ އިންސާފު ކުރެއްވުމަށްޓަކާ ވެސް ހަމަ ޖަޖުން ތިބެ ހަރަކާތްތެރިވަމުން ދާކަން އަޅުމެންނަށް ހަމަ ފާހަގަކޮށްލެވެން އެބަދޭ. އެހެންކަމުން މި މަސައްކަތުގެ މިންގަނޑަށާ އަދި ސާފުތާހިރުކަމަށާ މީގެ އިތުރުން ވެސް މި ރަހަޔަށް ހަމަ ކެއްކުމުގެ މުބާރާތަކަށް ވުމުން ރަހަޔަށް ވަރަށް ބޮޑަށް ހަމަ މި މުބާރާތުގެ ތެރެއިން ބެލިގެން އެބަދޭ. ދެން ރަހަވަރު މުބާރާތުގެ އިތުރަށް ވެސް ހަމަ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް ދުވާފަރުގަ މަސްވެރިކަމުގެ އުފެއްދުންތައް ޕްރޮމޯޓް ކުރުމަށްޓަކާ ހަމަ ކާބޯތަކެތީގެ މައުރަޒެއް ވެސް އެބަ ކުރިއަށް ގެންދެވޭ. މި ހާއްސަކޮށް މި މައުރަޒުތަކުން އަޅުމެންނަށް އަދި މި ރަހަވަރު މުބާރާތުން ވެސް ފާހަގަކޮށްލެވޭ އެއްކަމަކީ، ދިވެހިންގެ ކެއްކުމުގެ ހަމަ ކަނޑުގެ ވަސީލަތްތައް ބޭނުންކުރާ މިންވަރު ވަރަށް ބޮޑަށް ވެސް ހަމަ އިތުރުކަން. ހާއްސަކޮށް ކަނޑު މަހުން ކައްކާ އެކި ބާވަތްތައް ދިވެހިން ބޭނުންކުރާއިރު، ކަނޑުގެ އެކި ބާވަތްތައް ހަމަ ބޭނުން އެބަ ކުރެވޭ. ހަމަ ސީފުޑްގެ ގޮތުގަ އާންމުކޮށް ދިވެހިންނަށް މި ބޭރުން އެތެރެކުރާނަމަ އަގުބޮޑު ތަކެތި ހަމަ ދިވެހި ކަނޑުތަކުން މި ވަސީލަތްތައް ލިބި އެ ބާވަތްތައް ހަމަ ކެއްކުމުގަ ބޭނުން ކުރެވޭކަން ފާހަގަކޮށްލެވޭ. މި ސަރަހައްދުގަ އަޅުމެން މި ބައެއް ބޭފުޅުން ކައްކާ ތަކެއްޗަށް ބަލާލިކަމުގަ ވެސް އަޅުމެންނަށް ހަމަ ފެނިގެން އެބަދޭ ހަމަ ފަރުމަހުގެ ބާވަތްތަކާ ބޯވަ އަދި މިފަދަ އެކިކަހަލަ ފަރުގެ ބާވަތް، މަހުގެ ބާވަތްތައް އެބަ ފެނިގެން އެބަދޭ. ހަމަ ކަނޑުމަހުގެ އެހެނިހެން ބާވަތްތައް ވެސް ހަމަ ފެނިގެން އެބަދޭ. އެހެންކަމުން މަސްވެރިކަމުގެ ދުވަހު، މަސްވެރިންގެ ދުވަހު އެކި ބާވަތްތަކުގެ މަސްވެރިކަމުގެ ސަބަބުން ދިވެހިންނަށް ނަފާ ލިބި އޭގެ ފައިދާ ވަރަށް ބޮޑަށް ކުރަމުން ދާކަން އަޅުމެންނަށް މި ހަމަ މިފަދަ މުބާރާތްތަކުން އެނގިގެން މިދަނީ. ދެން މި މުބާރާތުގެ އިތުރަށް ވެސް ހަމަ މަސްވެރިންގެ ދުވަހު ކުރިއަށްދާ އެހެނިހެން ބައެއް ހަރަކާތްތަކުގެ ތެރޭގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އެ ހަރަކާތްތައް ވެސް ކުރިއަށްދާ ގޮތް ބައްލަވާލެއްވުމަށް ހަމަޖެހިފައިވޭ. އެގޮތުން އަޅުމެން ފާހަގަކޮށްލަން މި މަސްކެނޑުމުގެ މުބާރާތެއް ވެސް ހަމަ މި އަހަރުގެ މަސްވެރިންގެ ދުވަހާ ދިމާކޮށް ކުރިއަށް ގެންދެވޭނެކަން. 45 ވަނަ މަސްވެރިންގެ ދުވަހު ދުވާފަރުގަ މި ކުރިއަށް ގެންދެވޭ ހަރަކާތްތަކަކީ ތިން ދުވަހުގެ މުއްދަތަށް ކުރިއަށް ގެންދެވޭ ހަރަކާތްތަކެއް. މި ހަރަކާތްތަކުގަ ހަމަ މިރަށަށް އަދި މި އަތޮޅަށް ނިސްބަތްވާ ހަމަ ގިނަ ފަރާތްތަކުން ބައިވެރިވަމުންދާއިރު، ހަމަ ވަރަށް ބޮޑަށް ވެސް މިކަމުގަ ޝާމިލްވެ، މި ކަންކަން ހަމަ ވަރަށް ފުރިހަމަ ގެންދިއުމަށްޓަކާ ހުރިހާ ފަރާތްތަކުން ވެސް އެއްބާރުލުން ލިބިދާ ކަމަށް މަސްވެރިކަމާ ބެހޭ ވުޒާރާއިން ވަނީ ފާހަގަކުރައްވާފަ. އަދި މަސްވެރިކަމާ ބެހޭ ވަޒީރު ހަމަ ފާހަގަކުރައްވާފައިވާ މި ހަރަކާތްތައް ކުރިއަށް ގެންދެވޭއިރު، މިރަށުގެ ކައުންސިލާ އަދި މިރަށުގެ އަތޮޅުގެ ވެސް ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބޭކަން، އަތޮޅުގެ ރަށްރަށުން ވެސް އެހީތެރިކަން ލިބިގެން ދާކަން. މީގެ ކުރިން ހަމަ އިއްޔެގެ ވަގުތެއްގަ އަޅުމެންނަށް މަސްވެރިކަމުގެ އެހެން ހަރަކާތެއް ވެސް މަސްވެރިންގެ ދުވަހުގެ ހަރަކާތެއް ފެނިގެންދިޔަ. ހާއްސަކޮށް މަސް ބޭނުމުގެ މުބާރާތެއް، ފަރުމަސް ބޭނުމުގެ މުބާރާތެއް ކުރިއަށް ގެންދެވުނު. މި ހަރަކާތަކީ ވެސް ހަމަ މި މަސްވެރިންގެ ދުވަހާ ގުޅުވައިގެން މި ދުވާފަރުގަ ކުރިއަށް ގެންދެވުނު ހަރަކާތެއް. ދެން ދުވާފަރުގަ މި ކުރިއަށް ކެއްކުމުގެ މުބާރާތް މިވަގުތު ކުރިއަށްދާއިރު، ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން މި ހަރަކާތް ބައްލަވާލެއްވުމަށް މި ސަރަހައްދުގަ ބައިވެރިވެވަޑައިގަންނަވާކަން އަޅުމެންނަށް ހަމަ ފާހަގަކޮށްލެވޭ. މި ހަރަކާތަކީ މާ ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ވަޑައިގެންނެވުމުގެ ކުރިން ހަމަ ފެށިގެން ދިޔަ ހަރަކާތެއް ނަމަވެސް، މި ސަރަހައްދުގަ މި ވަގުތު އެމަނިކުފާނު ވަޑައިގެން މި ހަރަކާތް، މި އިންތިޒާމްތައް ބައްލަވާ އަދި މި ކެއްކުމުގެ މުބާރާތް ކުރިއަށް ގެންދާ ގޮތް މި ބައްލަވާލައްވަނީ. މި މުބާރާތުގަ ރަހަވަރުގެ ނަމުގަ ކުރިއަށް ގެންދަވާ މި މުބާރާތަކީ އެސްޓީއޯގެ ފަރާތުން ބޮޑު އެހީތެރިކަމެއް ލިބިގެން ކުރިއަށް ގެންދެވޭ މުބާރާތެއް. މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވުޒާރާއިން މުބާރާތް އިންތިޒާމް ކޮށްފަ މިވަނީ. ދެން އެސްޓީއޯގެ އެހީތެރިކަމާއެކު ކުރިއަށް ގެންދެވޭ މުބާރާތަކަށް ވާއިރު ކޮންމެ ޓީމަކަށް ވެސް ކެއްކުމަށްޓަކާ ވަކި ސްޓޭޝަނެއް ހަމަ ހެދިފަ އެބަހުރި. އަދި ސްޓޭޝަންގަ އެ ޓީމަކަށް ބޭނުންވާ ހުރިހާ ވަސީލަތެއް ގާއިމް ކުރެވި، އެ ވަސީލަތްތައް މެދުވެރިކޮށް ހަމަ ކައްކަން ބޭނުންވާ ޑިޝްއެއް ކެއްކުމުގެ ފުރުސަތު ދީފަ ވާއެ. ދެން ހަމަ ފާހަގަކޮށްލެވޭ ގޮތުގަ މި މުބާރާތުގަ އަންހެން ބޭފުޅުންގެ އަދަދު ހަމަ ވަރަށް ބޮޑަށް ވެސް އަޅުމެންނަށް މި ފެންނަ މަންޒަރުތަކުން ވެސް ހަމަ އެބަ އެނގިގެންދޭ ވަރަށް ބޮޑަށް އަންހެން ބޭފުޅުންގެ އަދަދުތައް މި މުބާރާތުގަ އިތުރުކަން. ހާއްސަކޮށް ގޭގަ މި ކައްކާ ފަރާތްތަކުން މި ލިބިގެންދާ ފުރުސަތުގެ ބޭނުން ހިފާ މި ރަނގަޅު ކާނާ އަދި ރަނގަޅު ފައިދާހުރި، ސިއްހަތަށް ފައިދާހުރި ކާނާ، ދިވެހިންގެ އަމިއްލަ އުފެއްދުންތައް އުފެއްދުމަށްޓަކާ އެބޭފުޅުން ޝާމިލް ވުމަކީ މީ ހަމަ ލިބިގެންދާ ވަރަށް ބޮޑު އުފަލެއްކަން. އޭގެ ހާއްސަކޮށް މި ކަނޑުގެ އެކި ބާވަތްތަކެއް އަޅުގަނޑުމެން ދިވެހިންނަށް ވަރަށް ބޮޑަށް ވެސް ފަސޭހައިން ލިބެން ހުރި ބާވަތްތަކެއް. އެހެން ނަމަވެސް ހަމަ ބައެއް ފަހަރު އެ ބޭރުން މި ގެނެވޭ ބާވަތްތަކާ އެއްކޮށް އަގު ބޮޑުކޮށް މި ރެސްޓޯރެންޓްތަކުން ނޫނީ ވިޔަފާރިތަކުން މި ބާވަތްތައް ވިއްކަމުން ދިޔަ ނަމަވެސް ދިވެހިންނަށް ހަމަ ގޭގަ ތިބެގެން ފަސޭހަކަމާއެކު ތައްޔާރުކޮށްލެވޭ ބާވަތްތަކެއް މި ސަރަހައްދުގަ މި ކެއްކުމުގެ މުބާރާތުގަ ވެސް އަޅުމެންނަށް މި ކައްކާ ޑިޝްތަކަށް ބަލާލިނަމަވެސް ހަމަ ފެނިގެން މިދަނީ. މި ކައްކާ ޑިޝްތަކުގެ ހަމަ ވަރަށް ބޮޑަށް މި ސަރަހައްދުގަ ތިބި ބޭފުޅުން ފާހަގަކުރައްވާ، އިންތިޒާމް ކުރައްވާ ބޭފުޅުން ފާހަގަކުރައްވާ އެއްކަމެއް މި ޑިޝްތަކުގެ ހަމަ އިންސާފް ކުރެވިގެން ދާއިރު ވަރަށް ބޮޑަށް ބެލޭނެ ކަމަށް މި ކައްކާ ގޮތާ ސާފުތާހިރު ކަމަށާ އަދި އަވަސް މިނަށާ މީގެ އިތުރުން ހަމަ އެންމެ މުހިއްމު އެއްކަމެއް ކަންނޭނގެ ކެއްކުމުގެ މުބާރާތެއް ކަމުގަ ވާނަމަ ރަހަ. މި ރަހަ ވެސް ހަމަ މީ ވަރަށް މުހިއްމުކޮށް މި ބެލިގެން ދާނެ އެއްކަމެއް. ދެން މީގެ އިތުރުން ހަމަ މި ޕްރެޒެންޓޭޝަން ނުވަތަ ކެއްކުމުގެ މުބާރާތެއްގެ ތެރޭގަ މި ޑިޝް ތައްޔާރު ކުރައްވާ ފަރާތުން އެ ތައްޔާރު ކުރައްވާ ޑިޝްގެ ޕްރެޒެންޓޭޝަނަކީ ވެސް ނޫނީ މި ޑިޝް އަތުރާލާފަ ހުންނަ ގޮތަކީ ވެސް މިފަދަ މުބާރާތްތަކުގަ ވަރަށް ބޮޑަށް ބެލިގެންދާ ކަންކަން. ދެން ހަމަ ވަނަ ހޮވުމަށް ހަމަޖެހިފައިވާ މުބާރާތެއް މި އެއްވަނަ ދެވަނަ އަދި ތިންވަނަ ވެސް މި މުބާރާތުގެ ތެރެއިން ހޮވިގެން ދާނެ. ރަހަވަރު މުބާރާތަކީ މި މަސްވެރިންގެ ދުވަހު، 45 ވަނަ މަސްވެރިންގެ ދުވަހު ދުވާފަރުގަ ކުރިއަށް ގެންދެވޭ ހަރަކާތްތަކުގެ ތެރެއިން ހަމަ އެއް ހަރަކާތް. މި ހަރަކާތުގެ ތެރޭގަ ވެސް ގިނަ އަދަދެއްގެ ބަޔަކު ހަމަ ބައިވެރިވަމުން އެބަދޭ. ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް 12 ޓީމެއް ހަރަކާތުގަ ބައިވެރިވަމުން ދާއިރު، މި 12 ޓީމުގެ ކޮންމެ ޓީމެއްގަ ވެސް ހަމަ ތިން ބޭފުޅުން އެބަ ބައިވެރިވެވަޑައިގަންނަވާ މި މުބާރާތުގެ ކަންކަމުގަ. ދެން ހަމަ އިންސާފު ކުރެއްވުމަށްޓަކާ އޮފިޝަލުން މި ސަރަހައްދުގަ ހަރަކާތްތެރިވަމުން ދާއިރު، ހަމަ މުބާރާތުގެ ހުރިހާ ކަމެއް ވެސް ވަރަށް ފުރިހަމަ ތަރުތީބު ކުރެވިގެން ކުރިއަށް ގެންދެވޭ ކަމަށް އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދަނީ. ދެން ތިން ބަރިއަކަށް ބަހާލައިފަ މިއޮތީ މި ސްޓޭޝަންތައް މި ތަރުތީބު ކުރެވިފައިވާ ގޮތަށް ބަލާއިރު ވެސް މި އެގޮތަށް ކުރިއަށް ގެންދެވޭކަން އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ. އާދެ، މި އަޅުގަނޑުމެން މި މުބާރާތުގެ ތަފްސީލްތައް ގެނެސްދެމުންދާއިރު، ހަމަ އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަންވޭ މި މުބާރާތުގެ ހަމަ ހުރިހާ އިންތިޒާމްތައް ވެސް ހަމަޖެހިގެންދާނެ ކަމަށް. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑުމެން މި ހަރަކާތް ތިބޭފުޅުންނާ ހަމަ ގެނެސްދިނުމަށްޓަކާ މި ކުރިއަށް ގެންދާއިރު، ހަމަ ފާހަގަކޮށްލެވޭ މަސްވެރިންގެ ދުވަހުގެ ތެރޭގަ ވަރަށް ބޮޑަށް ވެސް ގިނަ ހަރަކާތްތައް، ވަރަށް ގިނަ ހަރަކާތްތައް މަސްވެރިންގެ ދުވަހުގެ ވަރަށް ގިނަ ހަރަކާތްތަކެއް ދުވާފަރުގެ ކުރިއަށް އެބަ ގެންދެވޭ. ދުވާފަރުގެ ކުރިއަށް ގެންދެވޭ މުހިއްމު ހަރަކާތްތަކުގެ ތެރޭގަ ކެއްކުމުގެ މުބާރާތުގެ އިތުރުން މަސް ކެނޑުމުގެ މުބާރާތެއް ވެސް ހަމަ ކުރިއަށް ގެންދެވޭ. މީގެ އިތުރަށް މަސްވެރިންގެ ދުވަހާ ގުޅިގެން ދުވާފަރުގަ މަސްވެރިންގެ ގުންޒަރެއް ބާއްވާފަ ވާއިރު، މަސްވެރިންގެ ހިޔާލާ މަޝްވަރާ ހޯދުމަށްޓަކާ ގިނަ ހަރަކާތްތަކެއް މި ދުވާފަރުގަ ކުރިއަށް އެބަ ގެންދެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން ދުވާފަރަށް މިވަގުތު ވަޑައިގަންނަވާފަ ވާއިރު، ދުވާފަރުގެ އުމްރާނީ ތަރައްގީގެ ގިނަ މަޝްރޫއުތަކެއް ވެސް އެމަނިކުފާނު ވަނީ ފައްޓަވާ ދެއްވާ، އަދި އަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވުމުގެ އިތުރުން ނިމިފައިވާ ބައެއް މަޝްރޫއުތައް އިފްތިތާހު ކޮށްދެއްވާފަ. އަޅުގަނޑުމެންނަށް ހަމަ މި ފެނިގެންދާ ގިނަ ހަރަކާތްތަކަށް ބަލާލާއިރު ވެސް މަސްވެރިންގެ ދުވަހާ ގުޅިގެން ތިން ދުވަހުގެ މުއްދަތަށް މި ދުވާފަރުގެ ހަރަކާތްތައް މި ކުރިއަށް ގެންދެވެނީ. އަދި އެންމެ ފަހުގެ ހަރަކާތެއް ގޮތުގަ، އެންމެ ފަހު ހަރަކާތެއް ގޮތުގަ މިއޮތީ ދުވާފަރުގަ ކުރިއަށް ގެންދާ މަސްވެރިންގެ ދުވަހުގެ ރަސްމީ ޖަލްސާ. ދެން މި ރަސްމީ ޖަލްސާ އަޅުމެންނަށް މި ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ބައިވެރިވަޑައިގަންނަވާނެ ރަސްމީ ޖަލްސާގަ. ދެން އަދި ރަސްމީ ޖަލްސާގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުން ބައިވެރިވަޑައިގަންނަވާއިރު ހަމަ ފާހަގަކޮށްލެވޭ މި ގިނަ ހަރަކާތްތަކެއް ދުވާފަރުގަ ކުރިއަށް ގެންދެވޭ ކުރިން ވެސް ފާހަގަކޮށްލެވޭ. އަދި މިހާ ހިސާބުން އަޅުމެން ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން ދުވާފަރުގަ މި ކުރިއަށް ގެންދެވުނު ހަރަކާތްތަކުން ތިބޭފުޅުންނާ ހަމަ ގެނެސްދެވުނު ކަމަށް އުއްމީދުގަ. އާދެ، ޝުކުރިއްޔާ މަތްލޫބް. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ރ. އަތޮޅު ދުވާފަރަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ހަމަ އެ ރަށުގަ މި ކުރިއަށް ގެންދިޔަ މި ތަރައްގީގެ ދާއިރާއިން ސަރުކާރު މި ކުރިއަށް ގެންދެވި ބައެއް މަޝްރޫއުތަކުގެ ނިމުން އަދި ބައެއް މަޝްރޫއުތަކުގެ ފެށުން ފާހަގަ ކުރުމުގެ ރަސްމިއްޔާތު އަދި މީގެ އިތުރުން މިއަހަރު މި މަސްވެރިންގެ ދުވަސް ދުވާފަރުގަ ފާހަގަ ކުރަމުން ދާތީވެ ދުވާފަރުގަ މި ކުރިއަށްދާ ބައެއް ހަރަކާތްތަކުގަ ހަމަ އެމަނިކުފާނު މިވަނީ ބައިވެރިވަޑައިގަންނަވާފަ. އެގޮތުން މިހާރު އެންމެ ފަހުން ހަމަ އެމަނިކުފާނު މިވަނީ ދުވާފަރުގަ މި ކުރިއަށް ގެންދާ ރަހަވަރު މުބާރާތް ހަމަ މި ބައްލަވާލެއްވުމަށްޓަކާ ވަޑައިގަންނަވާފަ. މި ދުވާފަރަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރެއްވި ދަތުރުފުޅުގަ ހަމަ ކުރިންވެސް މި ފާހަގަކުރެއްވިހެން އެރަށުގަ މި ކުރިއަށްދާ ތަރައްގީގެ ހަމަ މި ގިނަ މަޝްރޫއުތަކެއް ފެށުން ހަމަ މިވަނީ ފާހަގަކޮށްފަ. އެގޮތުން މި ދުވާފަރުގަ މިއަދު ކުރިއަށްދިޔަ މަޝްރޫއުތަކުގެ މި ބައެއް މަޝްރޫއުތަކަށް ބަލާލާއިރުގަ ހަމަ ސަރުކާރުން މި ކުރިއަށް ގެންދާ 5 މިލިއަން ގަސް އިންދުމުގެ ޕްރޮގްރާމްގެ ދަށުން ރައީސުލްޖުމްހޫރިއްޔާގެ ދެ ކަނބަލުން މިވަނީ ދުވާފަރުގަ ގަސް އިންދަވާފަ. އަދި މީގެ އިތުރުން ހަމަ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މި އޭޓީއެމް ގާއިމް ކުރުމުގެ މަޝްރޫއުގެ ދަށުން މިއަދު ދުވާފަރުގަ މިވަނީ މޯލްޑިވްސް އިސްލާމިކް ބޭންކްގެ އޭޓީއެމްއެއް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިވަނީ ހުޅުވާ ދެއްވާފަ. އަދި މީގެ އިތުރުން މި ރާއްޖޭގަ މި މަސްވެރިންނަށް މި ދިމާވެފަވާ ދަތިތައް ހައްލުކޮށްދެއްވުމަށްޓަކާ ސަރުކާރުން މި ރާއްޖޭގެ މި ހުރިހާ އަތޮޅުތަކެއްގަ ހަމަ މަސްވެރިންނަށް އެސްޓީއޯ ރޭޓުން ތެޔޮ ލިބޭނެ އިންތިޒާމް ހަމަޖެއްސެވުމަށްޓަކާ މި ކުރައްވަމުން ގެންދަވާ މި މަސައްކަތުގެ ދަށުން މި ދުވާފަރުގަ މިވަނީ މި އެސްޓީއޯގެ ފިއުލް ޝެޑެއް ގާއިމް ކޮށްފަ. އަދި މީގެ އިތުރުން ދުވާފަރު ބަނދަރުގަ މި އެކްސްޓެންޝަން މަސައްކަތް މިވަނީ ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން ފެށިގެން ގޮސްފަ. އަދި ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ހަމަ ފުލުހުންގެ ހިދުމަތްތައް ދިނުމަށްޓަކާ މި ފުލުހުންގެ މަރުކަޒްތައް ގާއިމް ކުރުމުގެ މަސައްކަތުގެ ދަށުން ހަމަ މި ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިވަނީ ދުވާފަރުގަ އަލަށް މި އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒްގެ މި ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ބާއްވާފަ. އަދި ދުވާފަރުގަ މި މަގުތައް ތަރައްގީ ކުރުމުގެ މަޝްރޫއުގެ މި އެއްބަސްވުމުގަ މި ދަތުރުފުޅުގެ ތެރެއިން މިވަނީ ސޮއިކޮށްފަ. މީގެ އިތުރުން ދުވާފަރު ހިއްކި ބިމުގަ ފެނާ ނަރުދަމާގެ ހިދުމަތް ގާއިމްކުރުމުގެ އެއްބަސްވުމެއްގަ ވެސް މި ދަތުރުފުޅުގެ ތެރެއިން މިވަނީ ސޮއިކޮށްފަ. އަދި ދުވާފަރުގަ މި 50 ހައުސިން ޔުނިޓް ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ އެއްބަސްވުމުގަ ވެސް މިވަނީ ސޮއިކޮށްފަ. މީގެ އިތުރުން ދުވާފަރުގަ މި ބޭނުންކުރާ ކަރަންޓުގެ މި 33 އިންސައްތަޔަކީ އިއާދަކުރަނިވި ހަކަތައިން މި ބޭނުންކުރާ ކަރަންޓަށް ހެދުމަށްޓަކާ ހަމަ މަޝްރޫއެއް މިވަނީ ފައްޓަވާފަ. އެގޮތުން މި އިރުން ހަކަތައިގެ ނަމުގަ ދުވާފަރުގަ މި ކުރިއަށް ގެންދާ ޕްރޮގްރާމް މިއަދުގެ މި ރައީސްގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިވަނީ އިފްތިތާހު ކޮށްފަ. އަދި މީގެ އިތުރުން ވެސް ހަމަ ރަށުގަ މި ރައްޔިތުންނާ ގުޅުންހުރި ގިނަ ހިދުމަތްތަކެއް މިވަނީ ފައްޓަވާ ދެއްވާފަ. އެގޮތުން ފާހަގަކޮށްލަން ޖެހޭ އެއް މަޝްރޫއަކީ މި ދުވާފަރުގަ އާރްޓީއެލްގެ ބަހުގެ ހިދުމަތް މިވަނީ ރަސްމީކޮށް ފައްޓަވާ ދެއްވާފަ. މި މަޝްރޫއު ފައްޓަވާ ދެއްވާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި މަޝްރޫއު ވެގެން ދާނެ ހަމަ ދުވާފަރުގެ ރައްޔިތުންނާ ވަރަށް ބޮޑަށް މި ގުޅުންހުރި ނުވަތަ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުއިފަސޭހަކަމެއް ލިބިގެން ދާނެ މަޝްރޫއަކަށް. މިއާއެކީގަ ހަމަ ދުވާފަރުގަ މިވަނީ އާރްޓީއެލް ބަހުގެ ހިދުމަތް ރަސްމީކޮށް ފެށިގެން ގޮސްފަ. މީގެ އިތުރުން މި ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ މި ސަރުކާރުން މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތުގެ ތެރެއިން ހަމަ ދުވާފަރުގަ މި ވަނީ ސިއްހީ މަރުކަޒަށް އިތުރު ކުރެވުނު އާ އިމާރާތް ރަސްމީކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ހުޅުވާ ދެއްވާފަ. އަދި ރައީސްގެ މި ދަތުރުފުޅުގަ މި އަލަށް މި ހުޅުވުނު އިމާރާތް އެމަނިކުފާނު މިވަނީ ބައްލަވާލައްވާފަ. އަދި މި ދުވާފަރު ސިއްހީ މަރުކަޒް ހޮސްޕިޓަލަކަށް ބަދަލުކުރުމަށް މި ބޭނުންވާ ތިއޭޓާ ކޮމްޕްލެކްސްގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު އެރަށުގަ މިވަނީ ބާއްވާފަ. މި ރަސްމިއްޔާތު ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބައިވެރިވެވަޑައިގަންނަވާފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން ރައީސްގެ މި ދަތުރުފުޅުގަ ހަމަ މި ސަރުކާރުގެ ގިނަ ވުޒާރާތަކެއްގެ ވަޒީރުން އެމަނިކުފާނުގެ އަރިހުގަ ވަޑައިގަންނަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން ރައީސްގެ މި ދަތުރުފުޅުގަ، މި ދަތުރުފުޅުގެ އެންމެ މުހިއްމު އެއް ބޭނުމަކީ މި ހަމަ މިއަހަރު މި ޤައުމީ ފެންވަރުގަ މަސްވެރިންގެ ދުވަސް ދުވާފަރުގަ ފާހަގަކުރަމުން ދާތީވެ ހަމަ މަސްވެރިންގެ ދުވަހާ ގުޅުވައިގެން އެރަށުގަ ކުރިއަށް މި ގެންދާ އެކި އެކި ހަރަކާތްތަކުގަ ބައިވެރިވެވަޑައިގަތުން. އެގޮތުން މި މަސްވެރިންގެ ދުވަހާ ގުޅުވައިގެން އެރަށުގަ ކުރިއަށް ގެންދާ މި ރަހަވަރު މުބާރާތުގަ އެމަނިކުފާނު މި މުބާރާތް ކުރިއަށް ދާ ގޮތް މި ދަނީ ބައްލަވާލައްވަމުން. ދެން މި މުބާރާތަށް ބަލާލާއިރުގަ މި ކެއްކުމުގެ ހަމަ ވަރަށް ފޯރިގަދަ މުބާރާތެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. ހަމަ މި މުބާރާތުން މި ވަނަވަނައަށް ހޮވޭ ފަރާތްތަކަށް މި ވަރަށް އަގު ހުރި އިނާމްތަކެއް މި ވަނީ ކަނޑައަޅާފަ. އަދި މި މުބާރާތުގަ މި ދުވާފަރުން 12 ޓީމަކުން ބައިވެރިވާކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން މީގެ އިތުރުން ވެސް ހަމަ މި ދުވާފަރުގަ މި އަހަރުގެ މަސްވެރިންގެ ދުވަސް ފާހަގަކުރުމަށްޓަކާ ވަރަށް ގިނަ ހަރަކާތްތަކެއް މި ދަނީ ކުރިއަށް ގެންދަމުން. އެގޮތުން ހަމަ މި ކުރިން ވެސް އަޅުން ފާހަގަކުރިހެން ދުވާފަރުގަ މި ވަނީ މަސްވެރިންގެ ދުވަހާ ގުޅުވައިގެން ހަމަ މަސްވެރިންގެ ހިޔާލާ މަޝްވަރާ ހޯދުމަށްޓަކާ މަސްވެރިންގެ ގުންޒަރެއް ބާއްވާފަ. ދެން މި ގުންޒަރުގަ މި 40އަށްވުރެ ގިނަ މަސްވެރިން މި ވަނީ ބައިވެރިވެފަ. ދެން މި ވަރަށް ކާމިޔާބު ކަމާއެކީގަ މިހާރު މި ވަނީ މި މަސްވެރިންގެ ގުންޒަރު ނިންމާލާފަ. ދެން މި ގުންޒަރުގެ ތެރެއިން ހަމަ މި މަސްވެރިކަމާ ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވަޒީރު މި އަޙްމަދު ޝިޔާމް ވެސް މި ވަނީ ހަމަ މި ގުންޒަރުގެ ތެރެއިން މި ކުރިއަށް ދިޔަ ސެޝަނެއްގަ ބައިވެރިވެވަޑައިގެންފަ. ދެން މި ސެޝަންގަ މަސްވެރިންގެ ފަރާތުން ގިނަ ކަންކަމުގަ ހިޔާލާ މަޝްވަރާ ލިބުނު ކަމަށް ވަޒީރު މިވަނީ ވިދާޅުވެފަ. އަދި މަސްވެރިންގެ މި ހުރި ކަންބޮޑުވުންތަކަށް މި ސެޝަންގެ ތެރެއިން މި ވަނީ މަސްވެރިކަމާ ބެހޭ ވަޒީރު މި ވުޒާރާގެ ފަރާތުން މި ޖަވާބު ދެއްވާފަކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން ގުންޒަރުގަ މަސްވެރިންގެ ހިޔާލާ މަޝްވަރާ ހޯދުމުގެ އިތުރުން މި މަސްވެރިކަމުގެ ސިނާއަތުގަ މި ހަރަކާތްތެރިވާ ފަރާތްތަކަށް މި މައުލޫމާތު ދިނުމުގެ ސެޝަންތަކެއް ވެސް މި ވަނީ ކުރިއަށް ގެންގޮސްފަ. ދެން އެގޮތުން އެމްއެންޑީއެފް ކޯސްޓް ގާޑް ރާއްޖޭގެ ކަނޑުގެ ސަރަހައްދު ބެލެހެއްޓުމާ ގުޅޭގޮތުން ހަމަ ސެޝަންތަކެއް ކުރިއަށް ގެންގޮސްފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. މީގެ އިތުރުން ހަމަ އިންޑިއާ ކަނޑުގެ މި ކަނޑުމަހުގެ ސްޓޮކް މި އެސެސްމަންޓް ހެދުމުގަ ދިވެހިރާއްޖެ މި އަދާކުރަމުންދާ ދައުރާ، މި އިންޑިއަން އޯޝަން ޓޫނާ ކޮމިޝަންގަ މި ކުރަމުންދާ މަސައްކަތުގެ ތަފްސީލް ވެސް ހަމަ ވަރަށް ތަފްސީލީ ގޮތެއްގަ މަސްވެރިކަމާ ބެހޭ ވުޒާރާގެ ފަރާތުން މި ވަނީ މަސްވެރިންނަށް ހިއްސާ ކުރައްވާފަ. ދެން މީގެ އިތުރުން ދިވެހި ޒުވާނުން މަސްވެރިކަމަށް ނެރުމަށް މި ނެރުމުގެ މުހިއްމުކަމާ އަދި އޭގެ އިތުރުން މި މަސްވެރިކަމުގެ ގާނޫނު ތަންފީޒު ކުރުމަށް މި ކުރަމުންދާ މަސައްކަތުގެ މި އިތުރުން މަސްވެރިކަމާ ގުޅުންހުރި ހަމަ އެކިއެކި ދާއިރާތަކުން މަސްވެރިންނަށް މި ފޯރުކޮށްދެމުންދާ އެހީތެރިކަމާ ގުޅޭ ގޮތުން ވެސް ހަމަ މި ފޯރަމްގެ ތެރެއިން މިވަނީ މަސްވެރިންނަށް މައުލޫމާތު ހިއްސާކޮށްފަ. ދެން ގުންޒަރުގެ ތެރެއިން ހަމަ މި މަސްވެރިކަމުގެ ސިނާއަތުގަ މިހުރި ގޮންޖެހުންތައް މި ހިއްސާ ކުރުމަށްޓަކާ މަސްވެރިންނަށް މި ވަރަށް ފަހި ފުރުސަތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް ހަމަ ގުންޒަރުގަ މި ބައިވެރިވި މަސްވެރިން މިވަނީ ފާހަގަ ކުރައްވާފަ. އަދި މި މަސްވެރިންގެ ކަންބޮޑުވުންތަކަށް ސަރުކާރުގެ އިދާރާތަކުން މި ޖަވާބުދާރީވި ކަމަށް ހަމަ މި މަސްވެރިންގެ މި ގުންޒަރުގަ ބައިވެރިވި ހަމަ މަސްވެރިން މި ޕީއެސްއެމް ނިއުސްއަށް މައުލޫމާތު ދެއްވަމުން މިވަނީ ވިދާޅުވެފަ. އަދި މަޝްވަރާތަކުގެ އަލީގަ ކަންކަން ތަންފީޒުވާން ފެށުމުން ބަދަލެއް ފެނިގެން ދާނެ ކަމަށް ހަމަ ވަރަށް ބޮޑަށް ވެސް އުއްމީދު ކުރައްވާ ކަމަށް މި ގުންޒަރުގަ ބައިވެރިވި މަސްވެރިން އެބަވޭ ވިދާޅުވެފަ. ދެން މި ގުންޒަރުގަ މި 40އަށްވުރެ ގިނަ މަސްވެރިން ބައިވެރިވެފަ އެބަވޭ. ދެން މަސްވެރިކަމުގެ މި މަސްވެރިންގެ ދުވަހާ ގުޅުވައިގެން ހަމަ މި ދުވާފަރުގަ ކުރިއަށް ގެންދިޔަ އިތުރު ހަރަކާތްތަކަށް ހަމަ ބަލާލާ އިރުގަ މި ތިން ދުވަހުގެ މުއްދަތަކަށް ކާބޯތަކެތީގެ ހާއްސަ މައުރަޒެއް ފަށައިގެން އެރަށުގަ ކުރިއަށް އެބަ ދޭ. ދެން މި މައުރަޒަކީ މި މޯލްޑިވްސް ފިޝަރީޒް އެންޑް އޯޝަން ރިސޯސަސް މާކެޓިން ޕްރޮމޯޝަން ކޯޕަރޭޝަން ނުވަތަ މި ގައުމީ މަސްވެރިކަން ޕްރޮމޯޓް ކުރާ ކުންފުނިން އިންތިޒާމްކޮށްގެން މި ބާއްވާ ކާބޯތަކެތީގެ މައުރަޒެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. މި މައުރަޒްގަ ހަމަ ދުވާފަރުގަ މި ކަނޑު މަހުން މި ތަކެތި ތައްޔާރުކުރާ ފަރާތްތަކުގެ އުފެއްދުންތައް މިވަނީ ދައްކާލަން ބަހައްޓާފަ. އަދި މީގެ އިތުރުން ހަމަ ރާއަތޮޅުގެ އެހެން ބައެއް ރަށްރަށުގެ މި އުފެއްދުންތައްވެސް މި މައުރަޒްގެ ތެރެއިން ހަމަ ފެނިގެން ދިޔަކަން ފާހަގަކޮށްލަން ޖެހޭ. މީ ހަގީގަތުގަ މި މަހުގެ އެކިއެކި އުފެއްދުންތަކުން މި ތަކެތި އުފައްދާ ފަރާތްތަކަށް ލިބިގެންދިޔަ ވަރަށް ރަނގަޅު ފުރުސަތެއްގެ ގޮތުގަ ހަމަ މި މައުރަޒްގަ ބައިވެރިވި ފަރާތްތަކުން މި ވަނީ ވިދާޅުވެފަ. އަދި މީގެ އިތުރުން ވެސް ހަމަ މި އަހަރުގެ މަސްވެރިންގެ ދުވަހާ ގުޅުވައިގެން ދުވާފަރުގަ ގިނަ ހަރަކާތްތަކެއް މި ސަރުކާރުން މިދަނީ ކުރިއަށް ގެންދަމުން. ހަމަ މި ހަރަކާތްތަކުގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މި ވަނީ ދުވާފަރަށް ވަޑައިގަންނަވާފަ. من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل أعوذ برب الفلق. من شر ما خلق. ومن شر غاسق إذا وقب. ومن شر النفاثات في العقد. ومن شر حاسد إذا حسد. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދުވާފަރު ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު މުޙައްމަދު ޢަލީ، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ދައުލަތުގެ ކުންފުނިތަކުގެ އިސްވެރިން، ދުވާފަރު ކައުންސިލްގެ ރައީސް އަދި މެމްބަރުން، އަދި ވަޑައިގެން ތިއްބެވި ދުވާފަރުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. ރާ ދުވާފަރު ކުންޏާ ވަސީލަތްތައް މެނޭޖްކުރާ މި މަރުކަޒުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. ރާ ދުވާފަރު ކުންޏާ ވަސީލަތްތައް މެނޭޖްކުރާ މަރުކަޒުގެ މަސައްކަތް ފައްޓަވާ ދެއްވާނީ މިނިސްޓަރ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވޯކްސް އަލްފާޟިލް އާދަމް ޝަރީފް. އަދި އަރިހުގަ ބައިވެރިވަޑައިގަންނަވާނީ ދުވާފަރު ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރ މުޙައްމަދު ޢަލީ، އަދި ދުވާފަރު ކައުންސިލްގެ ރައީސް ޙަސަން ޙަކީމް، އަދި އެމްޓީސީސީގެ އެމްޑީ، ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީ. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، މިހާ ހިސާބުން މި ހަފްލާ ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ދެންމެ މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ރާއަތޮޅު ދުވާފަރަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ދުވާފަރުގަ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރު މީގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރަކީ މި ދުވާފަރުގަ މި ރައްކާތެރި ގޮތުގަ ކުނި ނައްތާލުމަށްޓަކާ މި ބޭނުންވާ ވަސީލަތްތަކާ އިމާރާތްތައް ހަމަ މި މި މަޝްރޫޢުގެ ދަށުން ތަރައްޤީ ކުރެވިގެން ދާނެ. ދެން ކުންޏަކީ މި އާމްދަނީ ލިބޭ ވަސީލަތެއްގެ ގޮތުގަ ހެދުމަށްޓަކާ ހަމަ ސަރުކާރުން މިދަނީ މަސައްކަތް ކުރައްވަމުން. އެގޮތުން މި ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ހަމަ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުތައް ތަރައްގީކޮށް، މި އެންމެ ރައްކާތެރި އެކަށީގެންވާ ގޮތެއްގަ ކުނި ނައްތާލެވޭނެ މަގުތައް ހަމަ މި ތަރައްގީ ކުރުމަށްޓަކާ ވަސީލަތްތައް ތަރައްގީ ކުރުމަށްޓަކާ ސަރުކާރުން މަސައްކަތް ކުރައްވަމުން ގެންދަވާކަން ހަމަ ފާހަގަކޮށްލަންޖެހޭ. މިހާތަނަށް އައިއިރުގަވެސް ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހަމަ ގިނަ ރަށެއްގަ ހަމަ މިގޮތަށް މި ކުނި ނައްތާލުމަށްޓަކާ ބޭނުންވާ މި ވަސީލަތްތައް މިވަނީ ގާއިމް ކުރެވިފަ. އަދި ކުނި ކޮށިތައް ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހަމަ ރަށްރަށުގަ ތަރައްގީ ކުރެވިގެން ދާކަން ހަމަ ފާހަގަކޮށްލަން ޖެހޭ. މިއާ އެކީގަ ހަމަ ވޭސްޓް މެނޭޖްމަންޓްގެ ދާއިރާއިން ހަމަ އެކި ރަށްރަށުގަ ހަމަ ފުރުސަތުތައް ފަހިވެގެން ދާނެ. ދެން މި ވަގުތަށް ހަމަ ބަލާލާ އިރުގަވެސް ހަމަ މިގޮތަށް ގިނަ ރަށްރަށެއްގަ ކުނި މެނޭޖް ކުރާ ވަސީލަތްތައް ގާއިމްކުރުމުގެ މަސައްކަތްތައް މިދަނީ ކުރައްވަމުން. ދެން މި މާލޭގެ އިތުރުން ހަމަ އަތޮޅު ތެރޭގެ ރަށްރަށުގަވެސް ކުނި މެނޭޖް ކުރާ ސެންޓަރުތައް ގާއިމްކުރުމުގެ މަސައްކަތްތައް ހަމަ ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ މި ދުވާފަރުގަ މި ވަނީ ގިނަ މަޝްރޫޢުތައް ކުރިއަށް ގެންދަވާފަ. ދެން މިހާ ހިސާބުން އަޅުމެން ހަމަ ރައީސްގެ މި ދަތުރުފުޅާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ މަތްލޫބާ ހަވާލުކޮށްލާނަން. އާދެ، ޝުކުރިއްޔާ ޝިފްނާ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރާ ދުވާފަރަށް މާޅޮސްމަޑުލު އުތުރުބުރީ ދުވާފަރަށް މިކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން އުމްރާނީ ތަރައްގީގެ ހަމަ ގިނަ މަޝްރޫޢުތަކެއް އެމަނިކުފާނު އިފްތިތާޙު ކޮށްދެއްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން ދުވާފަރުގަ އަޅުމެން މި ހުއްޓިލައިގެން މިހިރި ސަރަހައްދަކީ ދުވާފަރުގެ ބިން ހިއްކުމާ އަދި ޝޯ ޕްރޮޓެކްޝަން މަސައްކަތް އިފްތިތާޙު ކޮށްދެއްވުމަށް މިހާރު މި ސަރަހައްދު ވަރަށް ބޮޑަށް ތައްޔާރުވެފައިވޭ. ދެން މި އެމަނިކުފާނު އިރުކޮޅެއްގެ ތެރޭގަ މި ސަރަހައްދަށް ވަޑައިގަންނަވާއިރު އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ ދުވާފަރަކީ ބިމުގެ ގޮތުން ޖާގައިގެ ދަތިކަން އޮތް ރަށެއް. ދުވާފަރުގަ މީގެ ކުރިން ވެސް ބިން ހިއްކުމުގެ މަޝްރޫޢެއް 2022 ވަނަ އަހަރު ކުރިއަށް ގެންގޮސްފައިވާއިރު، އެ މަޝްރޫޢުގެ ދަށުން ވެސް މިހާތަނަށް އެ ބިމުގެ އެކަށީގެންވާ ބޭނުންތަކެއް ފުދިފައެއް ނުވޭ. އެހެންނަމަވެސް، އެމަނިކުފާނު މި ޒިޔާރަތުގެ ތެރެއިން ވަނީ ދުވާފަރުގެ ހައުސިން ނުވަތަ ގެދޮރުވެރިކަމުގެ މަޝްރޫޢެއް އިފްތިތާޙުކޮށްދެއްވާފަ. އެޗްޑީސީއާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާ މި މަސައްކަތުގެ ދަށުން 50 ހައުސިން ޔުނިޓް ދުވާފަރުގަ ތަރައްގީ ކުރެވިގެން ދާނެ. މީގެ އިތުރުން ވެސް ދުވާފަރުގަ މިހާރު ހިއްކާފަ ބިމުގެ ނަރުދަމާގެ މަސައްކަތް ވެސް އެމަނިކުފާނު ވަނީ އިފްތިތާޙުކޮށްދެއްވާ ނުވަތަ އެއްބަސްވުމުގެ ސޮއިކުރުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާފަ. ދެން މި މަސައްކަތާއެކު ވެސް ފާހަގަކޮށްލެވޭ ދުވާފަރުގަ މިހާރު ގޮތުން ހިއްކާފައި ބިން ހަމަ ބޭނުން ކުރެވޭނެ ގޮތަށް ނޫނީ އެ ވީ އެންމެ އަވަހަކަށް ރައްޔިތުންނަށް އެ ބިން ބޭނުން ކުރެވޭނެ ގޮތަށް ހުރިހާ ކަމެއް އިންތިޒާމް ކުރުމަށް ސަރުކާރުން މިހާރު މަސައްކަތް ކުރައްވަމުން ގެންދަވާ. މި މަސައްކަތުގެ އިތުރަށް ދުވާފަރުގަ މިހާރު މި ހިއްކޭ ބިމަކީ މި އެމްޓީސީސީއާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދެވޭ މަޝްރޫޢެއް. މި މަޝްރޫޢުގެ ދަށުން ދުވާފަރުގެ މި ސަރަހައްދުގެ ބިން އެއްކޮށް ހަމަ ބޮޑު ބައެއް ހިއްކިގެން ދާނެ. ފުރަތަމަ ހިއްކާފައި ފަޅި ނޫން އަނެއް ފަޅީގަ ރަށުގެ މި ސަރަހައްދު މި ހިއްކިގެން މި ދަނީ. ދެން މީގެ ސަބަބުން ވެސް ދުވާފަރުގެ ރައްޔިތުންނަށް ބޭނުންވެފައިވާ ބިމުގެ ދަތިކަމަށް، ދުވާފަރުގެ ރައްޔިތުންނަށް ޖެހިފައިވާ ބިމުގެ ދަތިކަމަށް ހައްލު ލިބިގެން ދާނެ ކަމަށް ދުވާފަރު ކައުންސިލުން ވެސް ފާހަގަކުރައްވާ. ހާއްސަކޮށް މި ރަށަކީ އާބާދީ ބޮޑު ރަށެއް. ދުވާފަރަކީ 5000 ރައްޔިތުން ރެޖިސްޓަރޑް އާބާދީގަ ދިރިއުޅެމުން ދާ ރަށަކަށްވާއިރު، ދިރިއުޅޭ އާބާދީގަ 4000އެއްހާ މީހުން މިވަގުތުވެސް މިރަށުގަ ތިބިކަމަށް ދުވާފަރު ކައުންސިލުން ވަނީ މައުލޫމާތު ދެއްވާފަ. ދުވާފަރަކީ މަސްވެރިކަމުގެ ހަމަ ފާހަގަކޮށްލެވޭ ރަށެއް. މަސްވެރިންގެ ގޮތުގަ ދުވާފަރުގަ 500އެއްހާ މީހުން ދިރިއުޅެމުން ދާއިރު، ދުވާފަރުގަ މިހާރު އިތުރުވަމުން އަންނަ އާބާދީއަށް ބަލާލާއިރު، ރަށުގަ އެކަށީގެންވާ ޖާގަ ނެތުމަކީ މި ދުވާފަރު ކައުންސިލްގެ ވެސް ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް. އަދި މި މައްސަލައިން ހައްލެއް ހޯދުމަށްޓަކާ ގިނަ މަޝްރޫޢުތަކެއް، ގިނަ މަސައްކަތްތަކެއް ސަރުކާރުން ކުރައްވަމުން އެބަ ގެންދަވާ. އަދި ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރަހައްދަށް ވަޑައިގެން މި މަޝްރޫޢު އިފްތިތާޙުކޮށްދެއްވުމުގެ އަމަލީ މަސައްކަތް ފައްޓަވައިދެއްވުމުގެ ބައިވެރިވެވަޑައިގަންނަވާނެ. ދެން ކުރިންވެސް އަޅުގަނޑު ފާހަގަކޮށްލި ގޮތަށް މީގެ ކުރިންވެސް ދުވާފަރުގަ ބިން ހިއްކުމުގެ މަޝްރޫޢެއް ކުރިއަށް ގެންދެވިފައިވޭ. އެހެންނަމަވެސް މިހާތަނަށް އައިއިރުވެސް މި މަޝްރޫޢުގެ އެއްވެސް ގޮތަކަށް ރައްޔިތުންނަށް ފައިދާވާ މަސައްކަތެއް ކުރެވިފައެއް ނެތް. އެހެންނަމަވެސް މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ވަނީ ދުވާފަރުގެ ހިއްކާފައިވާ ބިމުގެ ނަރުދަމާ އަދި ފެނުގެ ހިދުމަތް ދިނުމަށްޓަކާ މި ހަވާލު ކުރެއްވި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާފަ. އެހެންކަމުން މި މަސައްކަތަކީ ވެސް ދުވާފަރުގެ ހަމަ ރައްޔިތުންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު ކުރިއެރުމެއް އަދި ދުވާފަރުގެ ރައްޔިތުންނަށް ލިބިގެންދާ ލުއި ފަސޭހަކަމެއް. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ސަރަހައްދަށް މި ވަގުތު ވަޑައިގެންނެވުމާއެކު ހަމަ އަޅުގަނޑުމެން ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ތިބޭފުޅުންނާ ހަމަ މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ރައީސުލްޖުމްހޫރިއްޔާ ދުވާފަރަށް މި ކުރައްވާ ޒިޔާރަތަކީ 45 ވަނަ މަސްވެރިންގެ ދުވަހާ ގުޅުވާ ކުރައްވާ ޒިޔާރަތެއް. ދެން އެމަނިކުފާނުގެ މި ޒިޔާރަތުގެ ތެރެއިން ހަމަ ވަރަށް ބޮޑަށްވެސް ހަމަ ފެނިގެން އެބަދޭ މި އެކި ހަރަކާތްތައް މަސްވެރިންގެ ދުވަހުގެ ގުޅުންހުރި ހަރަކާތްތައް ގޮސް އެމަނިކުފާނު ބައިވެރިވެވަޑައިގަންނަވާތަން. އަދި މިހާ ހިސާބުން މި ސަރަހައްދަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވުމާއެކު މި ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަ ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، ދުވާފަރު ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު މުޙައްމަދު ޢަލީ، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ދައުލަތުގެ ކުންފުނިތަކުގެ އިސްވެރިން، ދުވާފަރު ކައުންސިލް ރައީސާއި މެމްބަރުން، ވަޑައިގެން ތިއްބެވި ދުވާފަރުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް. ރާ ދުވާފަރު ބިން ހިއްކުމުގެ މަޝްރޫޢުގެ ދެވަނަ ފިޔަވަހީގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މަރުޙަބާ. ދުވާފަރު ބިން ހިއްކުމުގެ މަޝްރޫޢުގެ ދެވަނަ ފިޔަވަހީގެ ޢަމަލީ މަސައްކަތް ފައްޓަވާ ދެއްވާނީ މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް. އަދި އަރިހުގާ ބައިވެރިވެވަޑައިގަންނަވާނީ ދުވާފަރު ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު މުޙައްމަދު ޢަލީއާ، ދުވާފަރު ކައުންސިލް ރައީސް ޙަސަން ޙަކީމް، އަދި އެމްޓީސީސީގެ އެމްޑީ، ޑީސީޕީ ރިޓަޔަރޑް އަޙްމަދު ސަޢީދު. ޝުކުރިއްޔާ ވަޒީރު. އާދެ، މިހާ ހިސާބުން މި ޙަފްލާ ނިމުނީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރާ ދުވާފަރުގަ ބިން ހިއްކުމުގެ ދެވަނަ ފޭސްގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ މި ބިން ހިއްކުމުގެ ދެވަނަ ފިޔަވަހީގެ ބިން ހިއްކުމުގެ މަސައްކަތް ފައްޓަވާ ދެއްވީ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް. ދެން މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ވަނީ ބައިވެރިވެވަޑައިގަންނަވާފަ. ދެން ފާހަގަކޮށްލަންޖެހޭ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ހަމަ މި ދުވާފަރުގެ މި ތަރައްގީއަށްޓަކާ ހަމަ ވަރަށް ގިނަ މަޝްރޫޢުތަކެއް މި ވަނީ ފައްޓަވާ ދެއްވާފަ. އެގޮތުން މި ރައްޔިތުންނާ ގުޅުން ހުރި ވަރަށް މުހިއްމު ގިނަ މި މަޝްރޫޢުތަކެއް ފައްޓަވާ ދެއްވިކަން ފާހަގަކޮށްލަން ޖެހޭ. ހަމަ ދުވާފަރުގަ ވަރަށް ގިނަ މަޝްރޫޢުތަކެއް ފައްޓަވާ ދެއްވިއިރުގަ މީގެ ތެރޭގަ ހަމަ ރައްޔިތުންނާ ގުޅުން ހުރި މަޝްރޫޢުތަކަށް ބަލާލާއިރުގަ ހަމަ ރަށުގެ މި ދުވާފަރުގަ 50 ހައުސިން ޔުނިޓް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢެއް ވެސް މިއަދު މި ވަނީ އިފްތިތާޙު ކޮށްފަ. މިއާއެކީގަ ހަމަ އެ ރަށުގަ 50 ހައުސިން ޔުނިޓް އެޅުމުގެ މަސައްކަތް ކުރިއަށްދާނެ. މީގެ އިތުރުން މި ކަރަންޓު، އެރަށުގަ މި ބޭނުންކުރާ ކަރަންޓުގެ 33 އިންސައްތައަކީ އިއާދަކުރަނިވި މި ކަރަންޓަށް މި ބަދަލުކުރުމަށްޓަކާ ވެސް ހަމަ މި އިރުން ހަކަތައިގެ ނަމުގަ ދުވާފަރުގަ މިވަނީ ހާއްސަ މަޝްރޫއެއް ފައްޓަވާފަ. މިއާއެކީގަ އެރަށުގަ ހަމަ ދެންމެ އަޅުމެން މި ގެނެސްދިނީ ދުވާފަރު މި ދެވަނަ ފިޔަވަހީގެ ބިން ހިއްކުމުގެ މަޝްރޫއު ފެށިގެންދިޔަ މަންޒަރު. ދެން މި ހުރިހާ މަޝްރޫއަށް ބަލާލާއިރުގަ ވެސް މީ ހަމަ ރައްޔިތުންނާ ވަރަށް ބޮޑަށް ގުޅުން ހުރި މި މަޝްރޫއުތަކެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. ރައީސުލްޖުމްހޫރިއްޔާ ދުވާފަރަށް ކުރައްވަމުން މި ގެންދަވާ ދަތުރުފުޅަކީ މި މިއަހަރުގެ މަސްވެރިންގެ ދުވަސް ދުވާފަރުގަ ފާހަގަ ކުރާތީވެ މަސްވެރިންގެ ދުވަހުގެ މި އެކި އެކި ހަރަކާތްތަކުގަ ހަމަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ އަދި މީގެ އިތުރުން ދުވާފަރުގަ މި ކުރިއަށް ގެންދާ މި މަޝްރޫއުތަކުގެ މި ނިމުން އަދި ބައެއް މަޝްރޫއުތަކުގެ ފެށުން ފާހަގަ ކުރެއްވުމަށްޓަކާ އެމަނިކުފާނު ކުރަމުން ގެންދަވާ ދަތުރުފުޅު. މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ އެމަނިކުފާނުގެ އަނބިކަނބަލުން ސާޖިދާ މުޙައްމަދު އެބަ ބައިވެރިވެވަޑައިގަންނަވާ އަދި ދައުލަތުގެ އެކި އެކި ވުޒާރާތަކުގެ އިސް ވެރިން ހަމަ މި ދަތުރުފުޅުގަ ރައީސްގެ އަރިހުގަ މި ދަނީ ބައިވެރިވެވަޑައިގަންނަވަމުން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ރައީސްގެ މި ދަތުރުފުޅުގަ ކުރިއަށް ހުރި ވަގުތުގަ ވެސް ހަމަ ދުވާފަރުގަ މި ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގެ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސް ދޭނަން. އެހެންނަމަވެސް އަޅުމެން މި ވަގުތަށް މި ލައިވް ކަވަރޭޖް މެދު ކަނޑާލާނަން. ހަމަ ކުރިއަށް ހުރި ވަގުތުގަ ވެސް ރައީސްގެ މި ދަތުރުފުޅާ ގުޅޭ އިތުރު މައުލޫމާތު ގެނެސްދެމުން ދާނަން. މިއާ ހިސާބަށް ލައިވް ކަވަރޭޖް މި ވަގުތަށް މެދު ކަނޑާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.